আইজ কতদিন বাদে শ্বশুর বাড়ি যাইরাম, বাক্কা ভালা লাগের অইলো। ওই, তুমার তো সময়ই থাকে না যাওয়ার লাগি। তুমি তো নিজেও দেখরায় দোকানদারি থইয়া আমি যাইতামও পারি না। অইছে, আর মাত না। বউ থাকি তুমার দোকানও বড় তুমার কাছে। তুমার দোকানর কারণে আমি বাপর বাড়ি যাইতাম। কিতা অইলো? প্যান্ট তো ছিড়ি গেল। কিতা বা, ড্রাইভার ভাই, আমার জামাইর প্যান্ট ছিড়ি গেছে, আপনে গাড়িটা ঠিক করিও রাখতে পারেন না। কিতা অইছে আবার? এটা কি জাতীয় গাড়ি লইয়া থাকেন? গাড়ি তো ভালা গাড়ি, কোনো প্যান্ট গেছে। গেল আফা, গাড়ি ঠিক করাইলিমু আজকে। আচ্ছা, ঠিক করাইলাইন যেন। টেকা দেও। আচ্ছা, ঠিক আছে। প্যান্টও নামতে নামতে ছিড়ি যায়, অত বেবাক তুমি। ই ছিড়া প্যান্ট লইয়া তুমার বাপর বাড়ি আমি উঠতাম কিলা, কও চাইন? কিতা করবা? মাইনষে কইবা ইটা ফ্যাশন। ওর শ্বশুরে যদি কুন্তা কইন গেলেও। কইছি আনি ফ্যাশন কইবা, আটো। তো তুমি কাটাইয়া নিও। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটি, রাস্তাত কুনু সমস্যা অইছে নি? জি না আব্বা, কুনু সমস্যা অইছে না। আপনে ভালা আছইন নি? ও, ভালা আছি। ভাই কই? আইও ঘরো। কিতা বেটি? দামান্দর প্যান্ট ছিড়লো কিলা? রাস্তাত মাইর করছো নি? না আব্বা, ইটা ফ্যাশন। হ্যাঁ? ইয়া আল্লাহ, ও দুলাভাই, ওই ভাই, তোর প্যান্ট ছিড়া কিতা বা? রাস্তাত গিয়া কিতা করলা, কাট ঢুকে বাদাম উদাম দিছে না কিতা? এই স্টাইল রে। স্টাইল? ও। ই কিতা কও? এই স্টাইল। ই ফ্যাশন তো দেখছি না রে ভাই। এটা নয়া ডিজাইন বার করছে। আমারও একটা স্টাইল করে দিবা। কিতা কও? ও দুলাভাই, ই তুমার ই ফ্যাশন যে সুন্দর লাগে। আমার ই দুইটা ফ্যাশন করিয়া দেও, ছিড়িয়া। ওটা ফিন্দো, আমি তুমারে দিলাম। ওটা ফিন্দো তুমি। আর শালার স্টাইল কারে কয়, দেখতায়। তুমি সারা ফিন্দো। ফিন্দালে আমি তো দেখতে অইবো না নি। সুন্দর করি দিও, সুন্দর করি দিও। আরে কিতা মাতো, স্টাইল নয়া, ইদর স্টাইল বার করছে মাইনষে, আর আমরা নিজে বার করমু। স্টাইল, টেকা দি স্টাইল কিনা লাগে বুঝি। সুন্দর করি দিও। আরে কি কও? আমার স্টাইল করাই না। ও দেখো, দুইটা স্টাইল ধরাইছি। ও দুলাভাই, বাজারো যাই। চল, চল। দেখাইতাম না ফ্যাশন। হ্যাঁ। ফ্যাশন দেখাইতাম আমি। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। নিজর মানুষ অইয়া কিলা ই কিতা বে রিফাত, লগে কে বে? লগে তো আমার দুলাভাই। ও ভাই, ও দুলাভাই, বও না। ই জাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ই জাত কাম করলায়। তুমি নিজর কিতা রে, নতুন ডিজাইন ডিজাইন আইলো না? মানুষ অইয়া কিলা ই জাত কাম করলায়। কিতা রে, বুঝতে পারলাম না, তুমি পারা কি কিতা? না, ফ্যাশন বাড়াইলো। ও বা, চাও কিতা বা? ই পারা নায়, ইটা নয়া ফ্যাশন বার অইছে। তে তো ভাই, ইবার ইদো ই ডিজাইন দেওয়া লাগবো। ইবার ইদর আলো ই ডিজাইন আমি ছাড়ি দিমু মার্কেটো। ইবার বাজারো অউ ডিজাইন দিবায়, দেখবানে প্যান্ট যেলা পারা, ওলা ফাইরা ছিরা চলবো। ইবার ছাড়ি দিতাম বাজারো ভাই, ওলা প্যান্টর ডিজাইন। ছাড়ি দেও। ছাড়ি দিমু। দিও। চলবো। ইবার ইদর বাজার, আমরার অউ পারা প্যান্ট দি ধরিলতায়। ও রিফাত ভাই, দুলাভাইরে লইয়া আইলা আমার দোকানো, তে কিচ্ছু খাইয়া যাও। না ভাই, অটুকু খাইবার সময় নাই, আইমু নে আরেকদিন। আচ্ছা। যাই কি বা? আচ্ছা, দেখো। ওই দি, আইছো যখন, ঈদর তো আর বেশি দেরি নাই। জি। তে একবারে ঈদ উদ কইরা যাইবা কিনে? জি আচ্ছা, ঈদ করি যাইমু। তে তুমার লাগি কিতা আনতাম কওছাইন বাজার থাকি? আব্বা, আমার লাগি বেশি কিছু আনা লাগতো না, একটা শাড়ি আনলেই। ওবা, তুমার লাগি কিতা আনতাম কওছাইন? আমারটা আমি আনতাম পারমু, তুমি টেকা দিলাইও। এ বেটা, তোর মার গছ থাকি টেকা 2000 নিস কি? 2000 টেকা দি কিতা অইতো? ইতা দি কুন্তা অইতো না। তে কত লাগবো? আমার 5000 টেকা লাগবো। অত টেকা দি, অত টেকা দি তুই কিতা করতে? হ্যাঁ? তা লাগে না নি? ঈদর শপিং করতাম, লাগতো না নি ইতা? বুঝো না নি, বুড়ো অইছো। ভাই, তুমি থামো চাই। পাগলামি করো কেনে? আমি আছি না নি? আব্বা, হুনইন, আপনে তারে 3000 দিলাইবা, আর হে আমার একমাত্র ছোট ভাই, আমি তারে 2000 দিমু নে, দিলাইন। আর দয়া করি তুমি কুন্তা চিল্লাইও না, বইন আছি নাকি? ও ফুয়ারে তুমরা আদর করি করি বাদর বানাইয়া তুলরায়, ই ফুয়া নষ্ট অইযিবো। বুঝছো নি? যা, তোর মার গছ থাকি নিস টেকা 3000। আচ্ছা। আর, হ্যাঁ? আচ্ছা। আচ্ছা। তাড়াতাড়ি আইবা। অয়, আইমু ইনশাল্লাহ। সে না, ইতা কিছু বাইল দেওয়া লাগে, ইলা পাগলামি করলে তো দিতা না। এখন আব্বার বয়স অইছে না নি, মন বুঝাইয়া কথা কইতে। খালি পাগলামি করলে অইতো না। তুমার কাপড় লাগে তুমি কইতায়, ইলাখান রাগ দেখাইলে অইতো না। রাগ বেটা বুঝে না। বইন আছি না ইকানো, অত মায়ার ভাই তুমি, ইলা যদি করো তে আমার ভালা লাগবো নি? কও চাই, আইছি কার লাগি? আর প্যান্ট এটা লাগবো, ফাড়া প্যান্ট দুইটা লাগবো। আচ্ছা, আচ্ছা, ফাড়া প্যান্ট, ছিড়া প্যান্ট, সব প্যান্ট আনবায়। প্যান্টে দিয়ে আটু দেখায়। আচ্ছা, আচ্ছা, আটু নায়। ও, মুড়া দেখা দিবো, ওকে? তাও খুশি থাকো। আল্লাহ, আমার ভাইগুতা একবার পাগল অই গেছে, আই রে ভাই। দেবান, এইবার ঈদও দেবান, কই যায়? কই যাইবায়? সবে দেখিয়া কইতো খরাতালির ফুয়া। আচ্ছা, কইবা নে, কইবা নে। এখন দয়া করি বন্ধ করো ভাই মুখটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইতায় এবার তোমরা? একটু বাজার আইতাম। বাজারো যাইতায় ভালা কথা। ই দুইওজনে ছিড়া প্যান্ট পিনছো কেনে তে? ইটা তো ফ্যাশন। ফ্যাশন? জি। এই, তোমরা মুসলমান নায় নি? জি। নমাজ পড়ছো নি? ইতা পিন্দে আর নমাজ অইবো নি? এ? যারা একবারে অন্নাত গরিব, কাপড় চোপড় নাই, এরারও যুদি কাপড় চোপড় ছিড়ে, তে এরা জোড়াতালি দিয়া মসজিদো যায় গিয়া নমাজ পড়ে। আর তুমরা বালা মানষর ফুয়াইন, অবস্থাও তুমরার বালা। ই প্যান্ট, বালা প্যান্ট ইগুন্তরে ছিড়া পিন্দায়, একবারে হায়া শরম লাজ লজ্জা নাই নি বে তুমরার, হে? ছি, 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 ছি। চাচা, ইতা ফ্যাশন বার অইছে বা। ইতা কিন্না আনছি মার্কেট থাকি, ইতা পারছি না। তুমরার ফ্যাশনর গুষ্টি কিলাই। ফাড়া ছিড়া কাপড় পিন্দা ফ্যাশন। ছি, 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 ছি। খবরদার ইতা পিনবায়, বালা কাপড় পিন্দা নমাজ পড়ো। মুসলমানর বাচ্চায়। এখানে নি, খরাতালি চাচার লাগি কিচ্ছু পিন্দা যার না। প্যান্ট একটা আনছি ফাড়া, মার্কেট থাকি কিন্না, ওখান দিয়ে বলে আমরা নিজে পারি নিছি। ও বা, তাইনর লাগি তো কুন্তা পিন্দা যায় না। কইয়া লাভ নাই রে বা, চাচা। দেখরায়নি বেটাইন, এমন এক জমানা আইছে। বুঝছো? কিতা অইছে খরাতালি ভাই? কিতা অইছে এখান আর কইরায়নি? আমরা কাপড় পিন্দি কেনে কও চাই? কেনে ভাই, কিতা অইছে? গেছলাম মার্কেটো, থুড়া এক জোড়া কাপড় চোপড় কিনাত। গিয়া দেখি ফুয়াইন্তে খালি এই তুকায় ছিড়া প্যান্ট আছে নি। রাস্তাঘাটে আটলে দেখা যায় ফুয়াইন্তে ছিড়া ছিড়া প্যান্ট পিন্দে আটে। হায়া শরম লাজ লজ্জা একবারে গেছে গি। ইবায় যদি ছিড়া, শরীর দেখা যার, মুসলমানর বাইচ্চা নমাজ রোজা পড়তো। আমরা যে সময় একবারে অন্নাত গরিব মানুষ আগে আছিল দেখছি, এরা যুদি এক জারা ছিড়তো, তে ইকছিন্তরে তালি মাইরা তারপরে কিনতো। আর অনকু ফুয়াইন্তে কি জাত একটা ফ্যাশন বুঝিন, ইটার নাম বুঝিন ফ্যাশন বার করছে। ছিড়া প্যান্ট পিন্দা আটে ভাই, উরাত দেখা যায়, আটু দেখা যায়। ছি, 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 হায়া শরম লাজ লজ্জা একবারে গেছে গি রে ভাই। বুঝছো নি? ভবিষ্যতে এমন অবস্থা দেখরাম, মানুষ কাপড় পিন্দা ছাড়িয়া লেমটো অইয়া আটবো। ওই রো খরাত আলী ভাই, ই কথাখান তো একেবারে হাছা কইছো। ফাড়া প্যান্ট, তালি মারা, হকলতা পিন্দা তারা আটে, বড় শরম করে। ওই রো খরাত আলী মামা, ভাই ভাতিজায় যে অবস্থা লাগাইছইন, বুঝছো নি? ইটা খুব শরম করে। ফাড়া সে প্যান্ট, ছিড়া প্যান্ট পিন্দা আটইন, কইন বুলে বাতাস লাগতো, ইটা বুলে ফ্যাশন বার অইছে। ইটা দেখলে শরম করে না, মনে কয় ইটারে হুতাইয়া খালি বাড়ি দিবা। ওরে বা, ইজ্জত সম্মান আর বাঁচাইলে অইতো নায়। ভবিষ্যতে ফুয়াইন্তে দেখরাম লেমটো অইয়া আটবো। বুঝছো নি? যে দিন আর আখেরি জমানা আইছে, আর ইজ্জত সম্মান বাঁচাইয়া চলার মতো নায়। ওই রো খরাত আলী ভাই, ই কথাখান তো একেবারে হাছা কইছো। আল্লায় আমরার ইজ্জত সম্মান রক্ষা করতা, এছাড়া তো আর কুনু রাস্তা নাই। অনেক সময় বইলাম, গপসপ করলাম, তে এখন যাইগি। আচ্ছা, খরাত আলী ভাই। আব্বা, আইও, জামাতো যাইগি। ওই বেটা, জামাতো তো যাইতাম। এ বেটা। জি আব্বা। ই টেকা দি ছিড়া প্যান্ট কিনে আনলে? এ? ইটা তো ফ্যাশন আব্বা। ইটা পিন্দা তো জামাত অইতো নায়। কি কিতা কও? রুমা? এ রুমা। জি আব্বা। ওই বেটি, ও দেখ, ও দেখ তোর ভাইর অবস্থা। দেখলে নি? কিতা অইছে আব্বা? টেকা দিয়া, আমার কত কষ্টর টেকা, ও টেকা দিয়া ছিড়া প্যান্ট কিনে আনছে। ইটা স্টাইল রে বা, ইটা লইয়া মাতিও না। ইটা ডিজিটাল স্টাইল, ইটা চিনইন না আপনে। ইটা জমাত অইবো নি? হ্যাঁ? ওটা খুল। ওটা খুলিয়া তারপরে ল, ইটা জমাত অইতো নায়। তুই ইটা করলে কেনে ভাই? অখন আমি আব্বারে কিলা বুঝাইতাম, কও চাই? ইটা ফ্যাশন তো চলে, যুগো অনে চলের ইটা। এ ভাই, ইটা তো নামাজ অইতো না। যাও ভাই, চেঞ্জ করি লও। চেঞ্জ করি লও। আব্বা, আপনে ই পুরান পাঞ্জাবি পিনলা কেনে? আমার তো বেটি, ও দিনে তুমরা পিনছো, ও দিনে আমার ফুয়ায় পিনছে। ইটা দেখলেউ আমার শখ মরি যায়। তুমরা পিনলে বেটি আমার সুন্দর। আমি আর বুড়া মানুষ অইগেছি, আমি আর পিনতে কিতা করতাম, আমার অতেউ চলবো। ভাই, ও ভাই, কাপড় চেঞ্জ করলে আইও। আইরাম। আও, প্যান্ট চেঞ্জ করছো নি? আইরাম। আচ্ছা, আও। কিতার লাগি ডাকস বেটি? হ্যাঁ? ভাই, আইছো নি? হ্যাঁ, কিতা? তুমি অখনই যাও, দৌড়িয়া গিয়া আব্বার লাগি একটা লুঙ্গি পাঞ্জাবি লইও, আমি টেকা দিরাম। অনকু সব গেছে গি জামাতো। দোকান পাইমুনে খোলা? কিয়ান থাকি আনতাম গিয়া? ও বেটি, তুমি রে পরার পর করি। ইতা টেকা পরার রুজির রে পুত। আমি দামান্দর টেকা দিয়া কুনু কিচ্ছু তুমি আমারে কিনিয়া দিবায়, আর অউ জিনিস আমি কিনমু। ই শিক্ষা আমি খরাত আলী পাইছি না। আমি যেনে দামান্দরে কুন্তা কিনিয়া দিতাম পারছি না, আমার জানে কান্দে, খুব কষ্ট লাগে। কিন্তু দেখো, তুমারে বিয়া দিয়া পাইছি আমি এক ফুয়া, আর অউ গর্দভরে বিয়া করাইয়া পাইমু আমি এক ফুড়ি। তুমারে দিছি, তারে দিছি, কিন্তু আমার ই ফুয়াগুতারে দিছি না। খুব কষ্ট লাগে। আর তার রুজির টেকা দি তুমি আমারে কিনিয়া দিবায় আর আমি কিনমু, ই শিক্ষা তুমার বাবায় পাইছে না। আব্বা, আমার গর্ব লাগে যে আমি আপনার মেয়ে। আমি দোয়া করি প্রত্যেকটা ঘরে ঘরে যেন আমার আব্বার মতো বাপ পাইন সবাই। বিষয় কিতা? থইলাম চাইর খান, অন দেখি তিন খান। কেমনেদি গেলাতে টেকা? ও বুলবুলি, বুলবুলি, আমারে চুরি করিলায় না কিতা? 500 দেখি এখান কম। আস্তাগফিরুল্লাহ। নিজাম ডাকাইত দেখি আমার ঘরো না কিতা? ও বুলবুলি, ও বুলবুলি, বুলবুলি। কিতা? কিতা অইছে? এত ফাকলার মতন গঞ্জিরে কিতার লাগি? আমি লইলাম কোন সময়? বুঝলাম না। চাইর খান থইলাম, অখন দেখি তিন খান। আমার টেকা 500 গেল কই? টেকা 500 গেল কই? আমি কিতা কইতাম তে? তুমি বইতায়? আমি কই টেকা 500 গেল কই, ইখান কও না, বইতায় কিতা? আল্লাহ রে, ওই কলের গলে খাল তুলি আমি বসি কিতা না? ও, কই যাইতায় অখন? ওই তো, আমি মনে হয় কই যাইতাম। তে? অখন যাইতায় কই? আমার টেকা 500 কই, টেকা 500 কই? টেকা আমি কিতা কইতাম? ও আর ফর কই, কই যাইতায় কই, যাইতায় কই? এই খালটা লইয়া বড় সমস্যা পড়ছে, আমি জ্বালাত আছি। আমার টেকা 500 কই, টেকা 500 কই? 500 তুমি জানো। ও আর অখন কই, আমি অখন বাজারো যাইতাম কেনে? আমার টেকা না অইলে আমি বাজারো যাইতাম কিলা? ইয়াল্লা রে বা, আমি কোন যন্ত্রণার মধ্যে পড়ছি? কে পড়ছে? বুঝলাম না। আমার টেকা নিছে কে? মাইলে লেউড়ি অখান কবে আগে? 500 নাই। আমি কিতা কইতাম? দেখবে, বেমারি গুই নিল নি? দেখো, তুমি দেখো, তোমার ভাইয়ে নিছে। ইখানে মুখ কমে কানবে, ওগু নিল নি, দেখবে, দেখ। ইয়াল্লা, আমি খাল লইয়া কিতার লাগি সংসারটা করলাম? এরে হুনো, নিছে কি? নিছে কি? ও কাকন মালই নিছে, আর কে নিব? বিয়া বইছে? কে? কোন বেলা? কোন দিন? ও 500 দিলেই শুনাইতা সালামি। আমি কইছি কাকন মালাই মনো নিছে। একটু আস্তে কও না, না হুনছি তো, ওই হুনি। ইয়াল্লা, আমার নামে লো ওখানে তারা। কয় রাতে? হ্যাঁ? হ্যাঁ? তালা। তুরও বুঝছি তো। আচ্ছা, আমি পারি। বেটিন্তর যন্ত্রণায় বড় আতিষ্ঠ আমি। আমার 500 গেল আইবে। আমার 500। দূরে থাকো। আমার টেকা। আমার বেটার জানখান যারগি। দেখো, খালার অবস্থা দেখো। তার বেটার চিল্লার নিয়ে আরো আমার জান শেষ। কইন এখান, হুনে আরো খান। আল্লাহ, দেখো, আরো বেটিরে দুষিলাম। হ্যাঁ? মাই লাগাই দের ঘরো। ঘরো মাই লাগি যার বাসনা। মনে হয় বাঁচতাম না। ও ভাইসাব, দেখরা নি, তারা নু আমারে দুষিলা। টেকা 500 তারার নাই অইছে, করা আমি বুলে নিছি গিয়া। ইতা যন্ত্রণায় তো ভাইসাব আর ভালা লাগের না, খালি দুষাদুষি করে তারা আমারে। ও ভাবি, দেখতাম না কেনে? দেখি, হক্কলতাও দেখি, মাততাম পারি না, আমি বেমারি মানুষ। আর তাইন আমার বড় ভাই, সবরেও দুষরা, তুমারেও দুষরা। খাল মানুষ, এখান কইলে হুনইন আরো খান, কিতা করতাম? হ্যাঁ? সবরেও দুষরা, আমারেও দুষবা। ও বড় ভাইরেও দুষবা, তুমারেও দুষবা। কিতা করবায়? একজরা সহ্য করিলাও, হ্যাঁ, সহ্য করিলাও। হ্যাঁ। আল্লারে ভাই ঠেকাইয়া মারছইন, চলতে তো অইবো। কাল, কানা, তুতলা, বেমারি, সবরে লইয়া পড়ছি, কিচ্ছু করার নাই রে ভাই। অয় গো ভাবি, কিতা করবায়? কষ্ট করি চলি যাও রে গো। হ্যাঁ। আর কত রে ভাই কষ্ট করতাম? কষ্ট করতে করতে তো লাইফও কাটাই নিলাম। তারা খালি দুষে আমারে, যেতাও নাই অয়, কয় আমি নিছি গি। গরিবর রে ভাই ফুড়ি অইলাম করি আমি ঠেকলাম নি, কও চাই। আমি আর সহ্য করতাম পারতাম না, আমি গিয়া তুমার ভাইরে কইরাম। ও ভাবি, এ রে, ভাইরে হুনাইও না রে গো, ভাইরে হুনাইলে ঘরো বেঙ্গা লাগি যিবো, বেঙ্গা খান লাগাইও না রে গো। অলাউ ঘরো অশান্তি, একজন কাল, একজন কানা, আমি বেটা বেমারি, আর বেড়া খান লাগাইও না রে গো ভাবি। হ্যাঁ। আমি রে ভাই আর সহ্য করতাম পারতাম না, আমি অখনো তুমার ভাইরে গিয়া কইরাম, বউত সহ্য করছি আর না। ও ভাবি, এ রে, হুনো রে গো, ইয়া আল্লাহ, ও ভাবি, ইয়া আল্লাহ। ইয়া আল্লাহ, ও ভাবি, যাইও না রে গো, যাইও না। ইয়া আল্লাহ, মাইর লাগাই দিরা। কেউ থাকি কেউ কম নায়, হ্যাঁ? ও লাগাই দিরা আরক মাইর। এমনেউ অশান্তি, আরো ঘরো অশান্তি লাগাই দিরা। ও ভাবি, আল্লাহ, ও আল্লাহ, তুমি একজরা শান্তি দিও রে বা, শান্তি দিও রে বা আল্লাহ। আমি বেটা বেমারি মানুষ, কেউ ওষুধও দেয় না। হ্যাঁ, ওষুধও দেয় না। তারার মাইর লইয়াউ, একজন আরকজনরে খুচাখুচি লইয়াউ, অতা লইয়া পাগল। আমি বেটা মরিয়া যাইরাম। ইতা কেউ দেখাত নায় রে, ইতা কেউ দেখাত নায়। আল্লাহ, তুমি কুনদিন ওই ফ্যামিলিত শান্তি দিবায়? ও আল্লাহ, আল্লাহ। দেখরায়, আমারে দুষাদুষি করিলায়। যেতাউ আরে, তারা আমারে দুষে। কি যে পাইছে আমারে। আল্লাহ। আল্লাহ, ও গেছে গি বাসনা। গেছে গি, ও তুতলা ইগুর গেছে। ইগু এখন লইলিবো সারা ঘর মাথাত। আমার বেটার এমনেউ মাথা কাম করের না, মাথায় বন বন করের। আরো চিল্লাইবো আইয়া, আমি যারমু কিলা, ও আল্লাহ। ও আল্লাহ, ই কুন মাইর লাগলো ই সংসারো। ও আল্লাহ, ও আল্লাহ, আল্লাহ তুমি রক্ষা করো, তুমি রক্ষা করো আল্লাহ। দেখরায়নি, গাছ তুলিয়া আইলাম। আমার নাইরকল গাছ বেরি লিছে, বেরি লিছে। ও বাইদলে অই গেল, বাইদলে গাছ অই গেছে। তাই রে ভাই, খাইলার বাইনে, পরিষ্কার, একটা তাই পরিষ্কার করে না। একটা খাল, খালি ও বউ এগু কুটির ধরি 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 থাকে। বেমারি এগু, হেও ফুটি থাকে বিছনাত। আর আমার জানর কাম শেষ, কাম করতে করতে। ও একটা কানা অইছে, আরো দেখছি কুনবায় থাকি কুনবায়দি যায়। হায় রে হায়, করতামটা কিতা? এ? দেখো, দুইটা টান মারলে ও গাছটা পরিষ্কার অই যেত। লাকড়ি দুইটা দেখো, আর যেন কোনো মানুষ নাই। হ্যাঁ রে? কিতা অইছে? যেছা অইলে তারা আমারে দুষে। টেকা 500 নাই অইছে। তুমার ভাইর বউয়ে কইরা আর ভাইয়ে কর, আমি বুলে নিছি গিয়া। কোন ভাইর বউয়ে? আর ভাইর বউ কয়জন তুমার? কে কইছে এটা? কইতে তো। তুমার ভাই খাল জনে, খালর বউয়ে। ও, খালে কইছে নি তুমারে? ওই, আর তুমার ভাইর বউ, খালর বউ যে, যেছা অইলে আমারে দুষে, অগে কইছে। কে নিছে টেকা? আমি জানি নি কে নিছে, আমারে কইরায়। তুমি কিলা বুঝলায়? আমি হুনছি তারা মাতামাতি করের, আমি বুলে নিছি গিয়া। আরো অত বড় সাহস অইছে, আরো দেখতাম অইব গিয়া। আমার বউরে চুর কইতে, আমি চুর বউ বিয়া করছি নি? দেখতাম অইব তারে। সাহস কতখান? গেল কই? ও খালে গেল কুনানো? কই গেছে? এই ডাক দেও তারে, জিকা করতাম। আমার বউরে চুর কয়। আর যাইতা কই? দেখো গিয়া, কুনানো বারইয়া গেছইন। তারে তুমি ডাকাইয়া কিতা করতায়? হে তো বার অইয়া গেছে গি, লাগাইয়া তো দিছে বউয়ে, তুমার যেনে ভাইর বউ, আদরর ভাইর বউ, অউ অগে লাগাইয়া দিছে। কয় আমি টেকা নিছি গিয়া, তার কুনু দুষও নাই, দুষ অইলো ভাইর বউ। ও, অতা লাগি গেছে, তাইলে আমি বিয়া করাইয়া আনাইছলাম নি। এই, এই, কিতা অইছে রে? কিতা অইছে রে? তোরা আমার লাগি তোরা বলতে পারো না। অইছে না, কান কই যায়। কিতা অইছে গো? আর ও খালে, আর খালো বউয়া, আমার বউরে চুর কই দিছে। আচ্ছা বে, আচ্ছা ভাইমুনে। আমারে তো কইতে না নি। এই করে বলতে পারো না। বল, বল। চুর কইছে। আমার কোন মালা রে? আমি তো আছি, তে তো আমারে কইতে তুই বুঝাইয়া। বুলে ভাই কথা কইছে। তুমারে ঘরো থইয়া চুর কয় কেমনে? আমি ঘরো আছলাম না বে, আচ্ছা তুই ব, ব, চিন্তা করিস না। আচ্ছা, তুই আমার কাছে বুঝাই পারো। ও, তা দিদি একই নিতা, দিদি একই নিতা। তাই সাহস বাড়ি যার। আমার বউরে। আমারে মাথা দিবি নি তুই? হ্যাঁ? খালি কার বাবুরে? ব, নিরাই ব, ঠান্ডা মাথায় ব, চিন্তা করিস না। পাইমুনে, আমি দেখাই না, জিকাইমুনে, জিকাইমুনে। সব একরকম। তুমি বাদ দেও। আমার বন্ধু থেকে আইছো, আমার কানো যা কিছু খাওয়া, বুঝছো নি? অইছে, মাতিও না। বুঝছো নি? রেস্ট লো, রেস্ট লো। পাইমুনে, পাইমুনে। যা, যা, যা। যা, দেখিয়া দিমুনে, দেখিয়া দিমুনে, যা। অত বড় কি যন্ত্রণা যে করছি বা শোনা, হ্যাঁ? এই বিচার ও করবো। ওই যা। কেউ দেখে না। এরে অইছে, আর মাতিও না। ওই যা, এরে। কিতা কথা? চিল্লাইও না রে। চিল্লাইও না। চিল্লাইতাম না। কিতা? দেখছত নি? আমার বউরে, আমার বউরে চুর কই দিছে। ওই যে আর মাতিও না, বিচার একটা অইবো তো। বুঝছি রে ভাই, এরে, বুঝাইয়া যদি কইতায়, হকলে বুঝলা নে রে, তুমি বড় ভাইরে বুঝাইয়া কও রে ভাই, বুঝবা। ও, আরে কইয়া আইছে। হ্যাঁ ভাই সাহেব। বুঝছত নি? বুঝা রে ভাই রে। খানা নাই, তুমার বড় ভাই না নি? ও, ইলা কইন না রে বুঝছি তো। ইলা কইন না। এরে অইছে, বাদ দেও, বিচার একটা অইবো এমন। উফ, পেটর ভুকর জ্বালা। কেনে আমার বউরে চুর কইতো। অইছে, বাদ দেও, অত বড় সাহস আইলো কই থেকে? তো, ভাবি, তুমি বুঝাও। তুমি বুঝাও। হ্যাঁ, বউর কথা বেটিন্তে, বেটাইন্তে বেশি হুনইন। বেটিন্তর কথা অলা হুনা হুনইন, নিতা পারে না বুঝাইতা, না নি? হায় রে হায়, কত বেটিন্তে দেখছি, ইলা রুশে বুঝাইলে। আমার ভাবিন্তে ইতা পারইন না। হ্যাঁ। ইয়াল্লা, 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 যে বিপদর মাঝে পড়ছি, হ্যাঁ? এগু খাল, এগু তুতলা, এগু বেমারি, আর আমি আলাদা মরছি। কান্না অইয়া, বুঝছো নি? আর এগু কিচ্ছু বুঝে না, এগুতা যদি বুঝতো, হ্যাঁ? আমি তো এটা চউখে দেখি না, তুরা তো দেখবে, হ্যাঁ? মান সম্মান লইয়া টানাটানি করছে, মানষে হুনলে কিতা যে কইবো। নিজে বিয়া করলাম না, ও ভাইয়াইন্তর সুখ অইয়া লাগে। ও আল্লাহ, অখন কিওর সুখ, আরো বড় দুঃখর মাঝে পড়ছি। হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা যে করতাম বা, হ্যাঁ? ই কোন জঞ্জালো মাঝে পড়লাম, হ্যাঁ? রাস্তাঘাটে মুখ দেখাইতাম পারলাম না, দুইগে খালি মাইরা টেঙ্গা করইন। ছি, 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 ছি। আল্লাহ বড় বিপদর মাঝে ফালাইছইন, ভাইয়াইন্তরে দিয়া। না যাওয়া যায় বাজারো, রাস্তাঘাটো বার অইলেও মানষে কয়, "কিতা বেটা, তুমার সিধা, তেরা, বেকা, ওটা যা জঞ্জাল কররা, বাড়ি করে জাগা জানার উঠে না।" বুঝছো নি? এই রাস্তাঘাটে মানুষ যাইতে পারে না। আর দুগু ভাই বিয়া করাইছি নি, বিপদ আনিয়া তুই করো। এ, হজর আলী, হজর আলী, ভাই, ভাই, আইছত নি? ও। অনো ব রে ভাই, ব। অখন কই রে ভাই, বুঝছত নি? তুই তো কানে হুনে চলস না। আর রাস্তাঘাটে আটি মানষে, আমি তো চউখেও দেখি না। কিতা, কিতা অইছে? ই ঘরো কুনু বিচার আচার নাই নি? ই কিতা অইবো? ধর, ইখানো বও না। ইখানো আপনে দেখছইন না নি? আপনার ভাইর বউ যেনে বিচার দিলো। ওই যে তুতলা এগুর কাছে, তুতলা এগু যেন আমার বেইজ্জত করলো। আপনে হুনছইন না নি? ই ফালাফালি করলো যেনে। এরে গো, মাইতো না, বুঝছো নি? আমরা ভাইয়ে এটা জিনিস মাতরাম, বুঝছো নি? আর বিচার নাই কে কইলো? আমি কানাও যেন আছি, এর তো বিচার তো করলাম। কয় বিচার করলো আপনে? দেখো না, কি ফালাফালি করলো, কি বেইজ্জত খান না করলো আমারে। আরে কপাল ভাই উজারি। বিচার কুনানো, ভাই সাহেব, বিচার কুনানো? আল্লাহ, বড় বিপদর মাঝে ফালাইছে। বিচার না, বিচার না, বিচার। ও, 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 বুঝছি। আরে কপাল, কি বিপদর মাঝে পড়লাম, দূরাই লইয়া। এগু কয় বিশাল, এগু কয় বিশাল, ইতা কিতা বে? এই, তোর বউয়ে, বুঝছো তুই? ওই দিন করাত আলীর বউরে কয় টেকা নিছে কি 500 টেকা। কে দিছে? আরে কপাল, দিত না রে, দিত না রে। নিছে কি, নিছে কি? তোর 500 টেকা চুরি কইরা নিছে কি? ইখান আস্তে কও না নে, হুনছি, চুরে নিছে না, কে নিছে কি? তোর বউয়ে কইছে, করাত আলীর বউয়ে নিছে কি? আন্দু, মাইর লাগাইবার লাগি, বুঝছো তুই? কার বউ? তোর বউয়ে, তোর বউয়ে। তোমার লগে আমার জীবনটাই শেষ। কানে হুনে, হুনে না খালি। ভালা করি বুঝো। বুঝছি না। ভালা করি বুঝো। খাল কুনানের। আরে কপাল। চউখে তো দেখো না, তাই যে তুতলার কাছে লাগাইলো, আর তুতলা যেন আমার বেইজ্জত খান করলো, কিতা বিচার করলা? এই গো, কিতা লাগাইলে ভাইসাবর গেছে? আমার কথা আর তান কথা। সুযোগ পাইলে লাঙ্গে, আর ঘর দুয়ার ভাঙ্গে। তুমি মনো করছো আমি ইনো নাই, আমি সবতা হুনরাম। চান্স পাইলেউ ভাইসাবর গেছে লাগানি, নানি? শরম নাই, খর খাইছে না, বিয়ালেও খাইছে না, বিয়ানেও খাইছে না, কত বড়। আরে তোমার এই কথা হইছে না। খাল তো, এখান কইলে আর খাল হুনো নানি? আর তোমার জামাই কিতা? তুই খাল না, আমার জামাই বহুত ভালা আছইন। না, তুই তোমার খাল তো। তুই করতে হতে শেষ। তুই তাকে খাল তাকি আমার জামাই বহুত ভালা। না, আমার জামাই বহুত ভালা আছে। আমার মাইয়া ভাই, তোমার মতো ফালাফালি করে না। তুমি যে হওয়া কইরা চুরি করলাম, ওটা করলাম, তো আমার জামাই কই রইবা? হ্যাঁ, তুই চুরি করছো না নি? এই, ইতা কিতা কথা কইলে আমারে তুই, হ্যাঁ? তোরা মনে করছো আমি কানা? যদিও আমি কানা অই, সব তো আমি বুঝি। বুঝছো নি? ই ঘরর বিচার আমিও করি, হ্যাঁ? দেখরায় নি আলোটা? ই ঘরর বিচার তুমি পালতায় কোন দিন? আরে কপাল, তোরে কিলা যে বুঝাই, বুঝছো তুই? এ বিচার লাই, এ বিচার লাই। বিচার, বিচার, ওই যে দুগে লাগছো, শেষ কইরা দে, বুঝছো নি? ইতা দুইগু তরকারি লইয়া মাইর করইন। আরে কপাল, কোন জ্বালা বাজে বললাম বা? হ্যাঁ? এরে, উঠো সেন, ইখান আর উঠো না, উঠো। আ। ও ভাইসাব। ও, কিতা খবর? হুনরা নি? তারা খালি আমার বিরুদ্ধে লাগায় ভাইসাব। ই কোন সমাচারো পড়লাম, কউক্কা চাই। ওই গো বইন, চিন্তা করিস না। বুঝছত নি? ই ঘরো কিতা আমি থাকতাম উঠতাম পারতাম না নি? ও ভাই, হুন গো বইন। ইগু বড় লোকর ঘর, বুঝছত নি? ইগু একটু ইতা করবো। অখন কিতা করবে? আতর তো বাসান গুলো মান্নাই গো, বুঝছত নি? একটু বুঝি উজ্জা চলি যা, বুঝছত নি? ভাইসাব হুনউক্কা, আমি ইতা পারতাম উঠতাম না। আমি গরিবর ফুড়ি অইলাম, ওরে ঠেকলাম নি। গরিবর ফুড়ি কিতা মানুষ নায় নি ভাইসাব? আমি মানতাম উঠতাম পারতাম না ভাইসাব। ইখান কইস না গো, ইখান কইস না, বুঝছত নি? আল্লাহ, কোন বিপদে মাঝে ফালাইছইন ভাই? কোন অগুরে কিতা কইতাম আর ইগুরে বা কিতা কইতাম, বুঝছো নি? আর আমার টেনশনে খাইলার ভাই এগু বেমার, তারে যে কিলা ডাক্তরি বাক্তরি করাইতাম, ইতার লগে লগ নাই, ই যে ইগুরে ইতার লগে লগ নাই, বুঝছো নি? আরামজাদাইন, তারা খালি বউর কথা হুনে, দুইগু বউর কথা হুনে। ভাইর খোঁজ খবর লয় নি, ওই যে বেমারি ভাইগুতা। আমি তো দেখছি, বড় অইয়া দেখছি। ইয়া আল্লাহ, কোন বিপদে মাঝে পড়ছে, ও আল্লাহ, তোর শান্তি দেও। আর দুইগু ভাইর মাথাত এক জেরা জ্ঞান বুদ্ধি দেউক্কা, ই যে অবস্থা ইতা। আর ভাইর উড়াইন্তর কিছুটা বুঝা মাইবার তো দরকার লাগে, আল্লাহ। গুয়াও নাই, পানও নাই, কুন্তা নাই, ওদের সাদাও নাই নি ব্যাপার তো। এ তো বড় মরা, কুনু করে টেকা পাইতাম না। কুরবান থাকিও তারা দেখি দেয় না। ঈদর আর কয়দিন রইছে, বাংলা যেটা 3 দিন। কুরবানি দিত না। কই গো বুলবুলি? আও গে মেদি। ও বুলবুলি। বুলবুলি। কই গো? দূর। কিতা অইছে? ডাকো কেনে? আমি ডাকলে আইও, বুঝছি আমি, আমি ডাকলে আইও। কইছি ডাকো কেনে? আস্তে বও না, আমি হুনছি তো। অখানো বও, শরমর কথা নায়। আমি তো একটু কানে কম হুনি। আমি যদি না আইও, আইও, রুসা রুসা আইও। মনে করবা কিছু খবর আছে। আচ্ছা, যাও। জো, তারা দেখি ফিরার কুরবানির কথা কুন্তা মাততে দিতে না। ইবার ঈদো দেখি টেকাউ খাইল অইলো না। বিষয় কিতা? আর ইলু ঘুরি যায় কুনু মুখায়। টেকা আইতো কিতা? তুতলা, তার বউরে কইছলাম 500 টেকা নিছলো গি হরিয়া, যে গাইলানি গাইলাইছে, টেকা আইতো না, আমি না করছি। তুমরার কারে ভূতে ধরলো, হুনলাম না দেখিয়া, কইলায়ও না। খালর খাল কুনানো, ওলা খাল আমি জিন্দেগিত দেখছি না। আমি কইছি তুতলার কথা। দূর, ইতা শরমর কথা না, আমি বুঝছি। আল্লাহ, আমি ইলা খাল জিন্দেগিত দেখছি না। খালর একটা লিমিট আছে। সবতা অইবো, টেকা দিমু, তুমি আলাদা অইতে অইবো, বুঝছো নি? হ্যাঁ? আলাদা অইতে অইবো, আমার বাপর বাড়িত টেকা আনমু। আনবায় নি? অয়। অয়, অয়। আমি টেকা আনতাম, আর সবে মিলা খাইতা, আর কুন্তা কইলে তুতলা লাগাইতো আমার লগে, না নি? না, ইতা অইতো না। আলাদা অইবা, তে আনমু টেকা। বিয়া বইতায় না। অঙ্গা খাবে, কই যে আলাদা অইলে টেকা আনমু। ও, ও, আলাদা, আলাদা অই যাইমু। ইতান তো লইয়া থাকতাম না। ও। বুঝছি, বুঝছি। আর কিতা? আমার বউরে তুতলার কথা কইতে, আইজ রাইত থাকি আলাদা। ওকে? তুমি অউ কানারে কও, সবতা আলাদা করি দিতো। আমি আর এক লগে খাইতাম না। আইজকে রাতকে সকলরে ডাকিয়া দলা কইরা আলাদা অই। এরে হুনো, আব্বায় কইছইন, 20,000 টেকা দিবা, আমরা ঈদ করতাম। ও, ইখান আগে কইবায় তো, আগে কইলে তো আমি চিল্লাইও না, বুঝছি। গিয়া ভাত লও। আচ্ছা, আমি ভাত লইরাম, তুমার এই লেবাসটা পাল্টাও, দেখো, লাগে। আচ্ছা, লগে চিনিও আইন্নো, বুঝছো নি? আইজকে তো মজা অইবো মনে হয়। দেখলায় নি? ভাইনা আমার খেত খান্তা নিলগি। ইয়া আল্লাহ, খাইমু কিতা আর চলমু কিলা? খেতর ভাত ছাড়া কুনুদিন খাইছিও না। ও কাকনমালা, কাকনমালা? জি? কই তুমি? ও, খেত যে ও বন্ধ যেখান করছিলাম, নিছে গি পানির তলে একবারে। আচ্ছা, হুনো, খেতর কাম পরে। তারা মাতামাতি করের, হুনো। তারা বুলে আগলা অইযিত। কে? তুমার ভাই আর ভাইর বউ। ও, খাল নি? ও, তুমার ভাই খাল। বুদ্ধি দের তুমার ভাইর বউয়ে, বুঝছো নি? যায় যদি যাউক গি দিল। আমরা আল্লায় আমরারে চালাইবো। আমরা আটকিতাম নায়। খেত আছে নানি? বাবা খেতি করমু, তুমিও যাইবায়। মানষে কিতা কইবো আগলা অইলে? অখন এ যদি থাকতো চায় না, তা আমি জুরে থাকি দিমুনি তার লগে। আর আমি তো আর জুরে থাকতে পারতাম না। ও বউগুতার কারণে অনষ্ট অইলো। কত বালা আছিল। ও কানারে কইছিলাম, মা বাপ তো থাকলা না, থাকলে তো আর ই কানায় চউখেও দেখে না, খালি এ ধনী চাইতো। উঙ্গা কানা আইনা আরো অখন বিপদি করছে, বুঝছো নি? অখন যদি হে আলাদা অই যায়, তে অইযিবো। তুমি এক জোড়া বুঝাইয়া কও। আমি ইতা জীবনেও বুঝাইতাম না। এ ছোট ভাই, তার কাছে আমি তোল্লা অইছি। এরা ভাই হুনো, অত জীবন ধরি আমরা এখানো খাইরাম। অখন যদি আলাদা অই, মানষে কিতা ইতা মাতামাতি করবো না নি? একটা শরম না নি, কও চাই। ও, তার বউয়ে মাঝে মধ্যে যে 2 টেকা আনিলায়, ও তার পাওয়ার অই গেছে। কতদিন আনে দেখমুনে। অয়, ও বউগুতায়উ তারে নষ্ট করলো। কত বালা আছিল হে। এ আর বালা রইল কই? বালা যদি অইতো, বউর কথা ফাল দেয়নি। নিজে খাবাইলায় তারে। ইখান তো বড় কথা নায়, বউয়ে তো ইতা করারু। হে কিতা ইতা ফালাফালি করে? নবাবর ফুরিয়ার নিছে, লইয়া যাও, এ তার যাউক গি। আর কিতাও করবায়? যদি আলাদা অই যায়, আর কোনটা? ও, কানায় যদি ডাকে, দিমু তার ফাতলা আলাদা করি। তুমি চিন্তা করিও না। আল্লায় আপনারে চালাইবো এক লাখান না আর লাখান। ও ভাই, হুনো, আলাদা বড় কথা নায়। মানষে হুনলে শরম না নি? মানুষর কথা আরো কইও না। অখন হে না থাকতে চাইলে আমার কিচ্ছু করার নাই। এক ফুটা চা জাল দেও, খাই। বুঝছো নি? শরীলো বেদনা করে, রং চা দিও। রং চায় বেদনা যাইবো। যাও। আচ্ছা, তে অনো বও, আমি আনরাম চা। যাও। খালেও ঠেকাইয়া মারছে আর উঙ্গা কানা, উঙ্গা কানা, এ কুন্তা বুঝে না, তারে কত মূল্যায়ন দেই। যায়, যাইবো কি? আমার খেত আছে, সমস্যা কিতা? চিনবো, ভাই কিতা আর ভাবি কিতা। টের পাইবো যে সময় যাতা খাইবো। ও ভাই, ওই ভাই, কথা আছে। ভাই ভাই রক্তের বাঁধন। হ্যাঁ। যদি হয় পৃথক, হ্যাঁ, তবে সেই নারীর কারণ। নারীর কারণে ভাই, বিয়া করাইয়া। আমি দিয়ে এরাম বে। ঠিক আছে নি? যাইরাম, অখন হুনো। বিমন ভাইরে গিয়া কইমু নে। কুনু সুরত আমরার অখানতা জুড়া লাগাই আইতা। ওই রে ভাই। বাইরে বাইরে এখান করি ওই রে ভাই, হাছা কথা কইছো, আমার দ্বারা আর পাররাম না, বুঝছো নি? বউয়াইন্তর কথা হুনতা না। অখানতা বুঝাইতা। ওকে, আমি দিয়ে আইরাম। ঠিক আছে নি? চিনি আমি। আমি চিনি রে ভাই। ঠিক আছে নানি ভাই, আমরা যেলা কইরাম, বুঝছো নি? যদি ভাইয়ে 10 খানো বিচার আচার করইন, তাইনর গেছে গেলে এমনে বেটা সান্ত্বনা দিয়া দিবা রে বা ভাই। ওরে ভাই, আর কিতা করবে? এছাড়া তো কুনু পথ নাই, বুঝছো নি? হ্যাঁ। আমি শেষ, আমি শেষ রে, আমি হেরান অইছি। ইয়াল্লা, অন্য দেখিলি মন ভাই। ও, আইছো তুমি? পরে আলাপ করি। আইছো নি? সালাম আলাইকুম ভাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। নিরালা আর দনাই, কিতা বিষয়? ও ভাই, ও ভাই যাও। যাইতাম আছলাম আপনার গেছে। অখন পাইলাম অনো, কইলিতাম নি? কইলাও। ও ভাই সাব, আমরা ঘরো রে বা, বড় একটা বেড়া লাগি গেছে। এরে, আমার ভাই 3 নম্বর জনে খালি বউর কথা হুনইন, 2 নম্বর জনেও খালি বউর কথা হুনইন, আর খালি এক লাগালাগি রে ভাই। আপনে অখানতা সমাধান করি দেউক্কা, বুঝছইন নি? আমি বেটা মরি যিরাম বেমারে, ডাক্তরখানো কেউ লইয়া যায় না, তারা মাইর করতো না, আমারে লইয়া ডাক্তরর গেছে যাইতো। কউক্কা চাইন। কইছত নি বুঝাইয়া? ও ভাই, তাইনরে তো কইলাম বুঝাইয়া। ও ভাই, অখন কিতা করতায়? আসরর আজান অই গেছে, নমাজো যাইতাম। ও নিরালা, তুমরা দুইও ভাই সব কথা আমি বুঝছি, কিন্তু বিষয়টা অইলো গিয়া, তুমরার পরিবারর মাঝে যে সমস্যা দেখরাম আমি, কেউ খাল, কেউ তুতলা, আর যাও তুমি আছো মোটামুটি বালা বুঝো, অইলে তুমিও বেমারি। এক কাম করো, তুমার বাড়িত গিয়া ইতা সমাধান আমার অইতো নায়। তুমরা সব আইও আমরার বাড়িত, আমি বইয়া দেখি কিতা করা যায়, একটা সমাধান বাইয়া করিয়া দিমু। অউ দেখরায়নি আজান অইছে, যাও এখন তুমরাও নমাজো যাও, আমিও নমাজর লাগি বার অইছি, বুঝছো নি কিতা কইছি? যাও ভাই, ইতা মিটমাট করিয়া দিমু নে। আরে ও ভাই সাব, অউ তো এখান শান্তি পাইলাম আপনার লগে মাতিয়া, বুঝছইন নি? গাঁওর কেউ আমরারে গুরুত্ব দেয় না, কয় বেমারি, খাল, কানা। আমরার যে সমস্যা, ইখান সমাধান করতে অইলে তো এখানো অওয়াউ লাগবো। যেলা পারি আমি রে ভাই সাব, তারারে লইয়া বুঝাইয়া আপনার বাড়িত আইমু, বুঝছইন নি? আইমু রে ভাই, শেষ করি দেও অখানতা। আল্লায় আপনারে হায়াত দিবা বাড়াইয়া। দিবা, দিবা। এক কাম করো, আজান অই গেছে, আর আমিও যে যাইতাম নমাজো, এক লগে যাইগি। আও, আমার লগে আও। ভাই, ভাই সাব। আও। ভাই সাব রে ও। আও, ইতা কুনু চিন্তা করিও না, ভাই, সমাধান করিয়া দিমু, আও। বুঝইন না, কেনে বুঝইন না, কিতা লাগি বুঝইন না। সব সমস্যা সমাধান পারবা। দিমু, আও। পারবা। আরে হুনো, তোমারে কইরাম, হুনো নি? আলে না অইলে আমার বাপর বাড়ি থাকি এক টেকা পাইতা না। বাপর বাড়ি কখন যাইতে? আর বিচারো যাইরা, পরে যাইও এনে। কইছি আলাদা না অইলে এক টেকা পাইতা না আমার বাপর বাড়ি থাকি। আও। ও স্যার, নখন দেখার আটো যাইতাম কিলা আমি। আয় রে যন্ত্রণা, কিতার লাগি যে আমার বাপ মা বিয়া দিলা। আও, আও। ঠেলাঠেলি কইরো না, মান সম্মান লইয়া টানাটানি কইরো না, আর কোথায় বাড়ি যাইতাম। এরে ভাইয়া, এরে হুনো। লিমন ভাইরে কইও বালা করি, আমরা আলাদা কইরা দিতা, নাইলে বাপর বাড়ি টেকা পাইতা না। ইখান তো বুঝছি। তে লাস্টে ইখান কও কেনে, জামাইর বাড়ি যাইতায় নায়। তুমি আর জামাইর বাড়ি দি কিতা করতায়? কইছি লিমন ভাইরে কইও, আমরা আলাদা অইতাম। ও, টেকা পাইতা না। আচ্ছা, আচ্ছা। আও। বউর দুই টেকা পাইয়া আর মাথা উঠি গেছে। হয়, হয়। বুঝছো নি? আমিও বুঝাইয়া কইমুনে। লিমন ভাইরে বুঝাইয়া কইতাম অইবো। দোয়া করো মনে মনে। আল্লাহ, আল্লাহ আমরার সংসারটা জুড়া লাগাইতা। ওই রে ভাই, সবসময় দোয়া করি, তুই তো জানি নিজেই বিয়া করছি না রে। ও ভাই, এই তো লাগে রে, ভাই রে বাবা। ডাক্তার দেখাইরা না। ঘরর মাইরও উড়ায় না। মাইরও উড়ায় না, ডাক্তার দেখাইতা। রে ভাই, কোথায়? লিমন ভাই বাড়িত নি বা? ও লিমন ভাই, বাড়িত আছইন নি? হ্যাঁ, আইছি রে ভাই। ও নিরালা, আর দনাই মিয়া। জি অয় ভাই। তুমাতানর তো সব ঘটনা আমি বারে হুনছি। জি অয়। ও হুনিয়া চিন্তা করলাম, কই ইটা তো বারে মাতার বিষয় নায়, ইটা তো সামাজিক বিষয়। অউ ডাকাইলাম তুমাতানরে ঘরো। এখন ইলাখান তো তুমাতানর চলা যাইতো নায়। আরে। এখন যুদি তুমার কুনু মাত কথা কিচ্ছু থাকিয়া থাকে, তে তুমি কও, এর বাদে একটা সিদ্ধান্ত আমি দিমু তুমরারে। কও। কিতা কইতাম ভাই, বুঝছো নি? আমার তো দুঃখে বুক ফাটি যার, বুঝছো নি? ও ভাই, নিরালা তুই করে ভাই, আমার কইবার ভাই। হয়। ও নিরালা কইব রে। কইতাম করি তো আইলাম, কওয়াও লাগবো। না কইলে তো ই ভাঙ্গা সংসার আর জুড়া লাগের না। কইরাম, ও ভাইসাব, সংসারখান ভাঙ্গিয়া টুকরা টুকরা অইযার। আমার অউ বড় ভাইয়ে, তাইন তানর বউ লইয়া আগলা যাইতাগি। কউক্কা চাইন, চলতাম কিলা? আগলা গেলেগি অইযিবো নি? তারাও চলতা পারবা নি, আর আমরাও পারমু নি? ভাবিয়ে তুড়া ব্রেক মারি দেইন যে চালানো, ইলা মারলে তো অইতো নায়। জানিয়াউ তো আইলা, আমরা একজনর অউ সমস্যা, একজনর অউ সমস্যা। অতা লইয়া চলতা করি তো মাইয়ার বাবায় তারারে আনলা, ইলা যেরা বুঝিয়া লইয়া চলতা পারবা। অখন রে ভাইসাব, তারা দুইওজনে খালি মাইর লাগি যাইন, বুঝছো নি? অখানতা শেষ করি দেও রে ভাই। হ্যাঁ, আমি বেমারি মানুষ, ডাক্তরর গেছে যাইতাম আছলাম, তারার মাইর দেখিয়া বেমার মার যারগি আমার। হ্যাঁ, হ্যাঁ। ও নিরালা, সবতা বুঝছি রে বা। এখন ফজর আলী, তুমার খিয়াল কিতা? তুমি কও চাইন কিচ্ছু? এখন বিকাল অইলে কুনু লাভ ভাই? ও, দেখছইন নি? হুনছইন নি কিতা কইছে? ও কয় এখান আর ও হুনে আরোখান। ও তা কইরা বেঙ্গাটা ও বড় লাগাইছে ভাই। বুঝছইন নি? ওবা নিরালা, দনাই, খরাত আলী আর ফজর আলী, চাইরোজনরেউ কই। ইতা আসলে কিচ্ছু নায়। আমার গেছে ভালা অইবো সব থাকি যে তুমিতাইন চাইরো ভাইয়ে মিলিয়া মিশিয়া চলি যাও, একখান অই যাও আবার। আলাদা অওয়ার কুনু চিন্তাও করিও না। ইদর একটা সময় সবে মিলিয়া মিশিয়া থাকো, অকটাউ ভালা অইবো। ও কিতা কও ভাইসাব, বুঝছইন নি? আমি বউত দিন একলগে খাইছি, আর একলগে খাইতাম না, আমি আমার আলাদা খাইমু। ও ভাইসাব, এমন একটা কাম করো রে বা, যেন আমরা সবে মিলি মিশিয়া খাইতাম পারি। আমার বাপর বাড়িতে আনতাম, আর তাইন তাই সবে মিলি মিশিয়া খাইতে, ইতা আমি পারতাম না। ও, হুনছইন নি? এমকা আল্লাহর বউয়ে কিতা কইছে? হুনছে নি? হুনছে না তো। মাততো নায়, মাততো নায়। কানা যেনে, কানা বুঝতো নায়। আর ও যেনে বেমারি, ইয়ে কিতা বুঝের নি? দিলাউক্কা, আলাদা অইযিমু। আমি আর এর লগে মিলা চলতাম নায়। ইয়া আল্লাহ রে বা, ই যে অবস্থা, ই তো আমার মাথা নষ্ট করি দিবায় তুমরা। ই যে তুমরার যে পারিবারিক দ্বন্দ্ব, আমার দ্বারা সম্ভব নায়। তুমরা সবচাইতে ভালা অইবো, তুমরা একটা সিদ্ধান্ত লও, আমি পারতাম না ইটা। ওই রে বা ভাই, যেখান কইছো, হাছাউ, তারার অখন বিয়া শাদি করিলছইন, আগলা খাইতা পারবা। আমি আর আমার বড় ভাই, আমরা তো চলতাম অইবো। ভাইয়াইন্তর আশা করিয়া কুনু লাভ নাই। ভাই, পরার বেটির হাই। ইয়া আল্লাহ, কিলা খাইতাম, কিলা চলতাম, বড় বিপদো পড়িয়া আছি। দেশর পরিস্থিতিও ভালা নায়, করোনায় কিতা করে, আমার ফুয়াগুতায় কিতা করতো, কিলা চালাইতো। কিতা বেটি? ও আম্মা, ওই যে আমার নেকলেস নিয়া গেছলা, আমি কিলা বাড়িত যাইমু ঈদর মধ্যে? আচ্ছা গো মাই, চিন্তা করিস না, আমি ফুয়ার লগে মাতি, মাতিয়া দেখি হে কিতা করে। আর হে যদি আনিয়াও না দে, আমার ধন বেশি, যেতা বেশি, আমি বেচিয়া তোর গুতা আনিয়া দিমু, বাড়িত যাইবার আগে তোর বাপর বাড়ি। ও আম্মা, আমি যদি সোনা ছাড়া যদি আমি বাপর বাড়ি যাই, তাইলে মাইনষে কিতা কইবো? আফতে আরো তোমার তানর শরম অইবো। ইটা কইবো যে নতুন বউ গেছে, দেখো কাই নেকলেস বেচিয়া ই অই গেছে। ও বেটি, চিন্তা করিস না, আমি তো বেটি বাঁচিয়া আছি, বুঝছত নি? তোর নেকলেস ওগু পাইবে, যেলান অউক আমি আনিয়া দিমু গো মাই, বুঝছত নি? বুঝছি তো গো মাই দিবায়, যে সোনা বেচছইন ই সোনা আর পাইমুনি? আচ্ছা গো মাই, ঈদর আগে আনিয়া দিলাইও, আমি ফিন্দিয়া বাপর বাড়ি যাইতাম। দেখলায়নি, হে বউর সোনাগুনতা নিয়া কিতা করলো বেচিয়া। আমি এখন কিতা করতাম বেটিগুতারে, কান্দের আমার কান্দায়। এ কই বে ফজর আলী? এ ফজর আলী, ও ভাই, আয় বেটা। কিতা আম্মা? তুই কিতা করলে বেটা, না বো? কিতা অইছে? ও যে রে বাবা, বেটি সোনার নেকলেস ওগুতা নিয়া বেচলে। অখন আমি বেটিরে কিতা জুয়াব দিতাম? বেটি কান্দের আমার কান্দাত আইয়া। ক চাই, ও কিতা করলে তুই? ও একটা ঈদ আইলো, বেটিগুতায় কিতা ফিন্দিয়া বাপর বাড়িত যাইতো? মাইনষেও দেখলে কিতা কইবো? ক চাই, তুই কিতা করলে? আমি ইখান বেচতাম না তে কিতা করতাম? তুমরা আছো খালি ফিনতায়, আমার নিরাকি মাইনষে কাপড় কইয়া, এক গেল বেন্না, এক গেল করোনা, ও এক চারবার বন্যা, দোকানও বন্ধ, হকলতা বন্ধ, খালি তুমরা খাইতায়, আমি কিলা আনতাম? ইখানর লগে চিন্তা নাই। আছো ফিনতায়, খাইতায়, নাদার গীত গাইতায়। আমার নিরাকি মাইনষে কাপড় কইয়া। আচ্ছা রে বাবা, গুসা করিস না, বেটিরে বুঝাইরাম আমি, বুঝছত নি? ও সোনাগুতা লাগবো, বেটি কিলা যাইতো সোনা ছাড়া বাপর বাড়ি, তার বেটির বাপরে কিতা জুয়াব দিতাম আমি, ক চাই? ও সোনা ফিনবারও দরকার নাই, বাপর বাড়িও যাইবার দরকার নাই, ঈদও করার দরকার নাই, টেকা নাই তে ঈদ দি কিতা করতায়? যেদিন আমার অইবো ওদিন সোনা দিমুনে, আর নাইলে তো আর বাপর বাড়িও যাওয়ার নাই। ও আমার কিতা কস বেটা? তে কিতা করতাম গো মাই কও চাইন, ব্যবসা বাণিজ্য নাই, দোকানও কইতে পারলাম না, মানুষও ধারে কাছে যায় না, কিতা এখান মুখর মাঝে লাগাইয়া যায়, মাতাও যায় না, দাম 1 টেকা কওয়া যায় না, ইয়া তো ব্যবসা নাই গো মাই, তুমরা তো বুঝরায় না। খালি লেবাসে আছি একটু বালা মানুষ, ভিতর আমার নাই, ঋণেও নের গিটাইন না, সোনার নেকলেসর টেকায়ও অইছে না, আরো ঋণ রইছে। থাকরায় কিলা, খাইরায় কিলা, ঠান্ডা গরম বুঝরায় না বারার, বুঝবায়। আমার ইতা বুঝার দরকার নাই রে বাবা, আমি আমার বউয়ের সোনা নেকলেস গুনতা চাই। আমি বেয়াইনর কাছে শরম পাইতে পারতাম না, আমার ইগু লাগবো, আমি ইগু আনার ব্যবস্থা করা লাগবো। বাবারে ফুত বুঝরায় না, বাচ্চা কাচ্চা অউক, আর একগু বিয়া দেও, তো বুঝবায় শরম কিতা। আমি ইতা পারতাম না, আমি আমার বউ মাই গো মাই, তুমার মনে যা কয় তা করো, আমার মাথায় ইতা কুলার না, আমি ইতা বুঝি না, জানি না, আমি আমার বউর গু আনিয়া দেওয়া লাগবো, আমি ইলা তাইরে তাইর বাপর বাড়িত পাঠাইতে পারতাম না, আমার শরম আছে। দেখলায়নি, ফুয়ায় কিতা কইয়া গেল আমারে। আচ্ছা, কিতা করমু? বিকালে খরাত আলী ভাইর কাছে গিয়া দেখি পাইনি। সোনাগুনতা যে চালাখানো আনা লাগবো। ইয়া আল্লাহ, যাই খরাত আলী ভাইর বাসাত, যদি দিলা আমার বউগুতার নেকলেসগুতা বানাইয়া, আমার মুখখান থাকবো বউগুতার কাছে। ইয়া দেখি আছে নি বাসাত। ইয়া আল্লাহ, কেউ বাড়িত নাই নি? অত সময় ধরিয়া উবা। কে? কিতা গো ভাইসাব, ভালা আছইন? ও, ভাবি, কিতা? ও, আইলাম তুমার কান্দাত। কিতার লাগি কও চাই? এলা রে ভাই, আমার অউ বউগুতার কাছে আমি শরমিন্দা। অউ বিয়ার সময় একটা নেকলেস দিছিল আমার ফুয়ায়, অগুতা বেচিলাইছে। অগুতার লাগি আইছলাম রে ভাই তুমার ধারো, যদি অগুনতা দিতা পারো একটু মিলাই দিলে। আমি বউর কাছেও শরম পাইরাম, বিয়াইর কাছেও শরম পাইরাম। কও চাইন রে ভাই, আমি এখন কিতা করতাম? আমি বড় বিপদো পড়ি আইছি রে ভাই তুমার কাছে। সোনা কতখান আছিল ইখানো? অত একটা নেকলেস, 2 ভরি। তো 2 ভরির লাগি তুমি শরম পাইরায়, ইতা তুমি শরম পাইতায় নায়, করাত আলী থাকতে। তুমি ইতা চিন্তা করো কেনে? আচ্ছা রে ভাই। শরম পাইতায় নায়, এক কাম করো, একটু সময় যদি আমারে দেও, তে আমি একটা নেকলেস বানাইয়া দিমুনে, বউরে তুমি পিন্দাইবায় নে। আর যদি তুমার কাছে কুনু ক্যাটাগরি জো থাকে, ক্যাটালগ থাকে বা কিলাখান আছিল, ইরকম যদি কেউ বানাইয়া দিতায়, তে আমারে দিও। আমার জো আছে, পরিচিত হুনার আছে, বালা সোনা দিব। যাও, তুমারে আমি 2 ভরি সোনা দিয়া আমি তুমার ইজ্জত রাখমুনে। তুমি ইতা চিন্তা করিও না, ইতার লাগি আর চিন্তা কররায় কেনে, বুঝছো নি? আচ্ছা রে বাবা ভাই, আমি আইছি বউত কষ্ট করিয়া। না, না, কষ্ট করতে ইতা চিন্তা করার কারণ নাই। দিমুনে। তুমি বাদ দিয়ে সামান্য সোনার একটা নেকলেস, ওটার লাগি তুমি শরম পাইরায়, কিতা কও? সোনার নেকলেস ওটা ইতা ব্যাপার না, ইতা আরো আগে কইলায় না। কিতা করে ভাই, নয়া বউ বিয়া করাইছে, আমার অউ ফুয়াগুতায় ওটা করছে রে ভাই। ইতার লাগি কুনু চিন্তাও করিও না ভাবি, দিমুনে, দিমুনে একটা। ধর, ধর, যা কইন, আর ঘুমো দেখি। ইয়া হোসেন রে সোনা, আস্তা দিনে কাম কইরা আইলাম, দোকানো মানুষ ইগু আইছে না। ভাত উত খাবাইবায় নি তে? বিয়া করলাম, এক পালংও বললো না, এক কুনাত বই থাকছো। উঠো, উঠবায় নি? ও আম্মা! কই গো? দরজা কইল, ঘুমো। কিতা তে? উঠবায় নি? ও সুতার মাই, এবলা ও বেটি! ইতা কিতা? এমনিতে দরজা কইল, ঘুমো, মুখ মোড়া, এই সে, ইতা আমি ইতা পারতাম নায় গো মা, ইতা বেটিরও আমার দরকার নাই। দেখো চাই এবলা। এ বেটা, কিতা অইছে? চিল্লাছ কেনে? দরজা কইল আইয়া পাইছি ঘুমো। কইলাম খানি উনি আছে নি, তাও নাই। কুনু মাত কথা নাই। বেটির মনে হয় ঘুমে ধরছে বেটা, ঘুমাই গেছে। ই চিল্লানি লাগাইছো কেনে? হাঞ্জাবালা ঘুমো কেনে? হাঞ্জাবালা মনে হয় বালা লাগে না, এর লাগি। তো সুন্দর বালা লাগতো না কেনে? আর সুন্দর কিলা? আমি আস্তা দিন কাম কইরা আইছি। কাম করি আইছো, দিব নে ভাত, এক জুরু জিরা। বড় আইও তুমার ও হুজুর। আমার লগে। অইছে গো মাই, মাতিও না, তুমি উঠিয়া যাও, ভাত লইলাও, আস্তা দিন হে আইছে কষ্ট করি, যাও। লামাও ভাই। আস্তা দিনে আইলাম, অখন ঘরো আইয়া দুদিন হুজুর হুজুর কইয়া মাতানি লাগে, তে তো। রে বাবা, মাতিস না, আমি বুঝাইবা। খা, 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 ভাই গো মাই, তুমিও বুঝবায়, কইন্যা বেটিন্তরে এমালা তুলইন নি মাথা। আচ্ছা, মাতিস না। এ সময় নেস মারবো, বুঝবায় নে। খাইলিবে, খাইলিবে, তোর পেটো লাগছে, বুঝিয়া। ও বেটা, ও বাছা, ফুরি গুতারে আমি পছন্দ লাগছে করি, খেলার থাকি ধরি আনছি। ই ফুরি অখন বিয়ার যোগ্য না, বুঝছো কি? যারা বুঝাইয়া কইস, ই চিল্লাইয়া লইলাছে। বুঝছি গো মাই, বুঝছি, সকলতাউ বুঝি। তাইন না ফেরতা রইছইন, সোনার খান ঠিকউ বুঝইন। ইখান যেন তাইনর ইখান অইগেছে, ইখান ঠিকউ বুঝইন। আমার খান বুঝইন না, ই সময় বয়স অইছে না। তাইন না ফেরতা রইছইন। ও বেটা, খালি সোনা সোনা জপিস না। ব, বেটিও ভাত দিব, আমি কিতার লাগি ভাত দিতাম? ব, আমি কইয়ার বেটিরে ভাত দিত। আমার বদলা তুমিও বুঝাইলে গো মাই। আর শেষ কালো আমার রাগ মাথাত উঠি যিবো। কুনখান করমু আমি নিজেও জানি না। বয়স কম কইলে কামে আইতো নায়। ইয়া আল্লাহ, কতদিন অইগেলো ঘুরাইতে ঘুরাইতে আমারে কিতা করের। বউর কাছেও শরমিন্দা পাইরাম। দেখি গিয়া গুতা বানাইছে নি নেকলেসটা। ইয়া আল্লাহ, ভাবি নি? ওই ভাই, ভালা আছো? কিতা কও চাই? ও, কিতা করলা ভাই? আমার ও গুতার বিষয়ে নেকলেসটার। নেকলেস গো বইন আমি দিছি বানানি। অখন তার পরে গেছে বিয়ার কাম একটা, বুঝছো নি? অখন এ আমারে কাজ কর, কর রে ভাই, আমার তো একটা বিয়ার কাম পড়ি গেছে, তে আমি বিয়ার কামটা আগে দিলাই, আর তুমার তো ইটা অত জরুরি নায়, তে তুমার ইটা তো আমি 2-4টা দিন পরে দিরাম। আমি কইছি রে ভাই, আচ্ছা দিলাইও। তে আর দিলাইমু নে, দেখি আমার গেছে দিলাইলেও হে বানাইয়াও আমারে ফোন দিবো, ফোন দিয়া দিলাইবো নে। আচ্ছা ভাই, ও এক কাম করিও রে বা, আমার বউ গুতার কাছে আমি শর্মিন্দা, বুঝছো নি? আর ও ঈদ আইছে, ওই গেলেও দিলাইমু। নাইলে নু বাপ তারা আবার কইবো। ওই গেলেও দিলাইমু ইনশাআল্লাহ, ওই গেলেও দিলাইমু। আচ্ছা, তুমি চেষ্টা করিও। আচ্ছা, আচ্ছা। আচ্ছা, তাহলে আমিও যাই আর কি, আর বাসাত বই। আচ্ছা, আচ্ছা। বইনি গো। ওরে বাবাই, কই গেছলা? না, আমি তো ওবায় গেছলাম একটু বাইরে। তুমি কই গেছলা ইবায়? আমি ও খরাত আলী ভাইর বাসাত গেছলাম রে বা। ও আমার বউয়ের নেকলেস গুতা কইছিল বানাই দিতো, বেচারা দেন না রে বা। মনে যদি চায় গুতা একটু মাতো না এখানে তুমি তাই। তে কইছো যখন দেখমু নি আমি মাতিয়া কিতা কয় দেখি বেটা। আচ্ছা রে বাবা ভাই, যাও, মাতিও, মাতলে আমার খুব উপকার অইবো, বুঝছো? আচ্ছা, মাতমু নি আমি। আচ্ছা, যাই আর কি। যাইও তুমি আমরার বাসাত। আচ্ছা, আচ্ছা। ইয়াল্লা, এই কিতা রে? তালা মারা না কিতা রে? এই কিতা? ঠিক, ঠিক। আস্তা দিন দিরা পেটার পেটার, রাইত দিন 24 ঘন্টা, এই কোন যন্ত্রণা জানো? আর রাস্তাঘাটর অবস্থা নাই। যাইতাম চম্পা গলিয়া বাপর বাড়ি, মাইগো, কি জাত এক নাম, আসমানর বিজলি যেলা মারে উলা এক নাম, মাইগো মাই। আর দেখাবো মনের দুঃখ রে আমার বুক চিরিয়া, অন্তরে তুষেরি অনল জ্বলে গইয়া গইয়া। ভাঙিল আদরের জোড়া, ভাঙিল আদরের জোড়া, কোন জন বাদী হইয়া জ্বলে গইয়া গইয়া আমার। কার দেখাবো মনের দুঃখ রে আমি বুক চিরিয়া, অন্তরে তুষেরি অনল জ্বলে গইয়া গইয়া। আশা ছিল সঙ্গে যাব, সঙ্গে আমায় নাহি নিল গো। ভাঙিল আদরের জোড়া, ভাঙিল আদরের জোড়া, কোন জন বাদী হইয়া জ্বলে গইয়া গইয়া আমি। কার দেখাবো মনের দুঃখ রে আমার বুক চিরিয়া, অন্তরে তুষেরি ও ভাবি। কিতা বা? মন পাইলাম গো ভাবি, বুঝছো নি? এমন এক গান গাইলা, বুঝছো নি? কিতা করবায়? যদি বয়সে বড় হইতা না, বইতাম না। ও তামশা করতায়, আমি গান গাইরাম না রে ভাই, ইতা দুঃখে গাইরাম, বুঝছো নি? কিতা করবায় গো বইন, তুমার যে দুঃখ, বুঝছো নি? চকুর পানি দাঁড়ে বাইয়া পড়ছে। তো কিচ্ছু কওয়ার নাই। কিতা মনো করি আইলা? আইলাম কই বাক্কা দিনর মাঝে দেখছি না, কই এটা চক্কর দেখি ভাই। ও, আচ্ছা, তে আর কও, বই একবার তোমার। বও। ভাইরে ভাই, বউত দিনে আইছো, আমার দুঃখখান তুমারে কইতাম। কিতা গো বইন, তুমার মনো অত দুখ, একটু কও চাই। বউগুরে বিয়া করাইছলাম, নেকলেস একটা দিছলাম, ফুয়াগুতায় বেচিলাইছে। অন আজকে অতদিন ধরিয়া খরাত আলী ভাইর বাসাত যাইরাম আইরাম। খরাত আলীর গেছে কেনে? গেছলাম রে ভাই, অউ কিতা নেকলেস ওগু একটা বানাই দিবো কইছি। আর মানুষ পাইছো না গো বইন। ও, খরাত আলীর গেছে আমারে বারবার। ইয়াল্লা, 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 আন চিটারি জগতেও নাই। নাউজুবিল্লাহ, নাউজুবিল্লাহ। কিলা যেগুন কাটো কেন, এখন আজকে দিবো, কালকে দিবো কইয়া রে ভাই, আমারে অউ আটানি আটা। চিটার গো বইন, চিটার। ইয়াল্লা, ইয়াল্লা, এগুলার চিটার দুনিয়াইতেও নাই। আমার বিয়ার বাড়িত আমি শরম পাইলিছি। শরম নাই নি? বউর গো সত্য শরম। বউও শরম দে, আর কিতা করতাম? অখন যেলা নউক রে ভাই, আমার বউর নেকলেস গুতা আনা লাগবো। ইগু দিতে অইতো না গো বইন, ইগু দিতে অইতো না। ও তুমিও বানাইতে অইবা না, ফুয়ারে কও, তুমি তখন কিতা করবায়? দুনিয়ার মাঝে মানুষও তো চলতে পারে না, পানি, করোনা, বরোনা, এই সেই, দোকান এখানও চলে না, বেটাও কিতা করতা, খাইতা কিলা, চলতা কিলা, বুঝছো নি? ও দুঃখেও তো রে ভাই। টেকা উকা দিছো নি করাত আলীরে? না, কইছলাম দিমু। আল্লায় বাঁচাইছে। দিমু কইছলাম, লইয়া যাইতাম কইছিল। এ তো আমার আটাইও, আজকে আইও, কালকে আইও, আজকে আইও, কালকে আইও, কইতে কইতে জান দে। আল্লায় বাঁচাইছে গো, টেকা লইয়া আইও না। ও এখান কথা কইলাম। ইয়াল্লা, ইয়াল্লা, ই যে সিটার গো, মাই গো মাই, পুরা ডাকাইত থাকি বড় ডাকাইত। ছি, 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 দেখরায় নি, ও যেনে বেটি আনছে, ও যেনে আটার উটার করে। ছি, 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 ইয়াল্লা, ইয়াল্লা। আর যাইও না গো বইন। ও আমি তো নাইয়ে কইলাম, আরো 10 জনরে জিগাইও, হাছা কইলাম না মিছা কইলাম। ইয়াল্লা রে ভাই, হাছা দিত না নি? হাছা নায় তে মিছা নি। আর মানুষ পাইছো না দুনিয়াত, তো করাত আলীয়ে দিলাইবো। কত বড় বাটপার, ইয়াল্লা, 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 দেখরায় নি অবস্থাটা, হ্যাঁ? শেষমেশ আইয়াও বেটিন্তর গেছেও বাটপারি লাগাইছে। আস্তা দুনিয়ায় তো খাইলো বেটাইন ঠগিয়া, অন বেটিন ঠগাত লাগি গেছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা গো বইন, কইও না গো বইন। ইয়াল্লা, ও কিতা কস রে ভাই? হাছাউ আয়া ওলা বাটপার নি? আশায় আশায় থাকিয়া আমার অখন নৈরাশা অইলো। সামনে ঈদ, ক চাই রে ভাই, অখন কিতা করতাম? আমি তো বউর কাছেও শরম পাইলিলাম, বউর বাপর বাড়িত আমি কিতা কইমু? ঠিক আছে, বিয়াইর বাড়িও মুখ দেখাইতা কিলা, আর বউরে মুখ দেখাইতা কিলা, হ্যাঁ? ডাকাইতর ঘাটো নাও বুড়লে নাও বাইয়া উঠে, বুঝছো নি? কিন্তু করাত আলীর ঘাটো নাও বুড়লে বাইয়া উঠে না। আরে পারলে যাতা মারি মুরো দে। না রে ভাই, তুই মনে হয় মিছা মাতরে। আমি হুনার হুনার হুনছি, করাত আলী যারে দেয়, ভালা সবতাউ দেয়। আর কইও না, করাত আলীরে তুমি বিশ্বাস করিয়া বইতা আছো, বইতা আছলাম, তে আর বইতাম না, যাইরাম গি। হ্যাঁ? ইয়া আল্লাহ, হাছাউ যদি দেয় না, তে তো আমার ইজ্জত শেষ। কিতা করমু আমি? দেখি বউ গুতায় কিতা করে, রান্দা উন্দা শেষ করলো নি? বাবা, হুনি যাও। লালমিয়া নি বে? অয়। কিতা রে, কছাইন? তুমার লগে থুড়া মাত আছিল। কইলা সকাল সময় নাই? করাত আলী ভাইয়ে বুঝছো নি? কিতা অইছে? ওই যে চম্পাকলি বুয়াইরে কইছইন সোনার নেকলেস একটা চাই দিতা মানে। নেকলেস। অয়। তে অখন দিতায় যেবলা, তে তো দিলাইতায় না নি। তে ই বেটিরে আটাইরা কিতার লাগি, আর ইয়ে কররা কিতার লাগি। বেটিয়ে আটে আর বিচার দে, মানষর বিচার দে। আমি ওর কাছে খবর আইছে। অখন হুনো আর বাবা। মানুষ পাইছে না নি, ও বেটি যাইতো। অখন আমার কথা হুনো বাবা। অখন ওটা লইয়া দেখতে অইবো, বিচার বইতে অইবো। ও, বইতে অইবো, বইতে অইবো, দিলে দিলাইতো। অয়, দিলে দিলাইতো। মান সম্মান লইয়া টানাটানি করছে, ওটা তো বিয়াইর বাড়ি, ফুয়ার বউ। মানে এটা একটা বিহিত ব্যবস্থা করা লাগবো। ব্যবস্থা নাই, বুঝছো নি? হ্যাঁ? অখন তার চেষ্টা করবো, আমি ওটা দিলাইলাম, ওটা দিলাইলাম। সোনার নেকলেস, অখন তুমি আমার লগে রাজি নি, হয়তো আমরা বিকালে ওটা লইয়া বইতে অইবো। আমি তো একমত আছি, করাত আলী তুই তো জানোস না, আরে, কই আইছি, দিছি টাইট পাল্লা দিকে। সুলতান অইছে। নাই, সুলতান অখন আমরা ধরতাম। অয়। বুঝছত নি? এইনর একটা বিহিত কইরা স্যার। তে যা। বিকালে বইছি মুখ বুঝি। বিকালে বইছি, যাগি। কয়েকজনরে কইলিও তুমিও, আমিও কইমু নে। ইটা চিন্তা করিস না, কইমু নে। তো নাই, তাহলে ইটা আনো, ইটা চিন্তা আচ্ছা, করিস না। তে যাই কি? অয়, অয়, যাও, যাও। দেখরায় নি কুন অবস্থা করছে, হ্যাঁ? সারাও তো ওজন একটা সারলাম এবং বড় রইলাম, হ্যাঁ? পানি বুটিংটা পর্যন্ত ময়লা অই গেছে। ওই রে, করাত আলী ভাই। ও, কিতা রে, ভালা নি? লাল মিয়া নি? কিতা করায়, অয়। না ভাই, আর কিতা, ও ঝর্ণাটা ছাড়লাম, ও কই পানি একটু করবো নে। ময়লা অই গেছে, ও তারে কইছিলাম। কইলাম, ইখান পরিষ্কার রাখতো। বুঝছো নি? মেহমান মুসাফির আইবা। পরিষ্কার রাখো, কামলা বুয়া দুই দিন পর পরে যায় কি, বুঝছো নি? ঠিক আছে, সবটা পরিষ্কার করি রাখতাম। এখন তোমার লগে কিছু মাত মাততাম আছলাম ভাই। কিতার ও কথা আছে, ও ভাই আও। বই জানো না, বই তো পাওয়া যায় না রে। মাছ অত ঝর্ণা থাকি উঠছে রে, এটা। এই ঝর্ণা মাঝে পুরা পালা দিলাম, ওই। আচ্ছা, আচ্ছা, যে তোর টাকা মাছ ভাই। ভালো খাওয়া যায়, এই যে, খাওয়া যায়। যে সুন্দর বাড়ি করছে বাবা। আর অনু বই যেন, ও তো পাউ বরাইলো, ঝর্ণা ওখান থেকে পরিষ্কার করলাম। কিতা ব্যাপার কও চাই? অখন করাত আলী ভাই, হুনলাম ওই যে চম্পাকলি বুয়াই আছইন না নি? অয়। তাইন কইলা, তাইনরে বুলে এক গেজা সোনার নেকলেস দেওয়ার কথা। আচ্ছা। তো তুমি ইটা দিলায় না, এখন কিতা করলায় ইটার বিষয় লইয়া? ওগুরে ভাই হুন, আমি কই তোরে। এ বেটি আইয়া আমার গেছে কান্দের রান্দের, এ বেটির ফুয়ায় নিয়া ফুয়ার বউর সোনার নেকলেস বেচি নিছে। অখন আমি দরদি অইয়া কইলাম যে এখান একটা আমি বানাইয়া দিমুনে। কুনারও ঘরো ফোন দিলাম, তার বিয়ার কাম একটা পড়ি গেছে ইমার্জেন্সি। এ বেটির তো আর ইমার্জেন্সি না, বিয়া তো আর রাখতাম না। আর বেটার যদি কাম না করে, বিয়া আটকি যিবো। এখন হুনো রে, ও ভাই, এখন হুন রে ভাই, আমি কইয়া শেষ করি। কথাটা বুঝতে দে আমারে। হুন, অখন রে ভাই দিতাম কইছি, অখন এ বেটায় যদি আমারে বানাইয়া না দে, আমার আতো নিচা। আমার আতো থাকলে তো আমি টান মারি দিলাইলাম নে, কইলাম নে, "বইন নে, তোর ইজ্জত বাঁচা আগে।" এ বেটায় দের না আমারে বানাইয়া, কর রে ভাই, একটুতা সময় দেও। ই সময় আমি কইছি, এ কইছে মাস 1.5 মাস পরে দিমু। আর ই যে এগুরে দিছি, ইগুর সোনাটা তার বালা। দিলে তো একজন মানুষরে বালা জিনিস দিতায়, মন্দ তো দিয়া লাভ নাই। অয়, অয়। বুঝছো নি? ওকে তো সময় দিতে অইবো, সময় না দিয়া রে ভাই মাইনষর লগে মাতের, ওগুর লগে মাতে, ওগুর লগে মাতে, কান টান জ্বালা বালা অই যার। এখন আমিরও ভাই আইছি ওখানো লাগি। অখন হুনরাম তুমি অনেক দিন ধইরা দিতায়, বুঝছো নি? আমার আতো পাইলে তো ভাই আমি বিকালেও দিলাইমু নি। বেটিয়ে আমার গেছে কর, এরপরে হউ দনাই বেটারে পাইলে কর, যারে পার তার গেছে কর। ও তো ভাই আমার মান সম্মান লইয়া টান পড়ছে, আমি কইলাম দিতাম, কইলাম করি, অঙ্কু এমন এক বিপদর না, না, তুমি যখন কইছো তখন দিলাইতায় বা। অঙ্কু ভাই, দিতাম তো, আমারে বানাইয়া দিলাইলে তো আমি দিলাইমু না, আমি কই থাকি দিতাম? ওটা দিলাইও রে বা, আর ইতা আচ্ছা রে, ও দেখি আমি আজকে ফোন দিমু, দেখি দেইনি। যাইরাম কি রে বো? আচ্ছা, যাও। এ আল্লাহ, খরাত আলী ভাইয়ে আমার বউর নেকলেস গুতা দিবো নি? আল্লায় জানে না ঘুরাইবো আমারে। কিতা গো আম্মা, একলা একলা কিতা মাতো? না গো মাই, অউ তুমার নেকলেস গুতার মাত মাতিয়ার। ও। অগুর চিন্তা করিয়ার। তো দেখো, কিতা কই। কইলো তো বেটা দিবো। আল্লায় জানে গো মাই, দিবো কি দিতো নায়। আমি বুঝরাম না। হুনছি তো, তাইন মানুষ বালা, দিলাইতেও পারইন। আচ্ছা গো মাই, রান্দা বাড়া শেষ করিলিছো নি? ও গো আম্মা, রান্দিলিছি। তে যাও, আইরাম, খাওয়া রেডি করিলাও। আচ্ছা। আচ্ছা। আর এক ফুটি চা বওয়াইও। জি, আচ্ছা। ফুফু, কিতা কররায়? না রে বাবা, অত বই রইছি। কিতা করস? তোর মা বাপ বালা নি? ও, বালা আছইন। ও, কিতা মনো করিয়া? ও তো আইলাম দেখাত। ও, আচ্ছা, বালা অইছে। থাক, আইছস যখন। কিতা বেটা, তোর বইন অগু যে বিয়া দিছলে, অগু শান্তি উন্তি আছে নি? ইয়া আল্লাহ গো ফুফু, আর কইও না, আমার বইন খুব শান্তি আছে। আচ্ছা বেটা, আইছস যখন তে ফুফুর বাড়িত থাক দুই দিন। না গো ফুফু, আইছলাম এক দরকারে, কই ফুফুরে দেখিয়া যাই। বালা করছস বেটা, আমি তো আর যাইতা পারি না আমার সংসারর ঝামেলায়। তে থাক, আচ্ছা, না থাকলেও খাইয়া অইয়া যাইবে নে। না। বউরে কই ভাত লইতো। যাইগি আমি। ব বেটা, আইছো ততদিন পরে, খাইয়া অইয়া যাইবে চাইরটা, ব। না গো ফুফু, খাইতাম নায়। কইছো যেনে খুশি অইছি, আর একদিন আইয়া খাইমু। এখন যাইগি গো ফুফু, আমার লাগি দোয়া কইরো। আচ্ছা রে বাবা, রাইত কাল যাইতে পারবি নি? ও আন্দার ফুফু, হুন্দায় যাইতাম পারমু। আচ্ছা যা, গিয়া একটা ফোন দেস। আচ্ছা। আর তোর মা বাপরে কইস আমি জিগাইছলাম বালা বুরা। তাইন দুনিয়ার হকলতা দান করিলাইবা। কিতা রে জোনাই, কই যাইতে? কিতা রে কিতা, তো তুমার গেছে আইছি। আমার গেছে কিতার লাগি? ও, বিটিয়ে খালি বিচার দেরা দিয়া দিবা। আরে রে, রে বিচার দে। বুঝছো নি? সোনার নেকলেস কেরে কইছলা নি দিতা? ও তো চম্পাকলিরে কইছলাম দিতা। চম্পাকলিরে কইছো। তুই দিতা তো দিলাই, দিতা, দিতা কেনে? আইজ না কাইল, আইজ না কাইল। তুই বেটি মানুষ কেনে উড়াই দেয়? এই, ইচ্ছা আমি বানাইতাম চিনি নি। আমি নিয়া দিয়াইছি ফুনারর ঘরো। অখন হে আমারে ও আইজ কাইল অতা করের, আমিও এ বেটিরে আইজ কাইল কররাম। অগু যুদিন আমার গেছে অইতো, আমার ঘরো অইতো, আর আমি দিতাম না, তে একটা কথা আছে। তো বালা কথা, ফুনারে যুদি কইছে কাইল, তে কাইল বেটিরে কইবা কেনে? বুলি দুই দিন আতো রাখিয়া কইও। ও দুই দিন আতো রাখিয়া না, ছয় দিন আতো রাখিয়া, ওরে ভাই, লাভ নাই, বেটির সন্দেহ হমাই গেছে, আমি দিমু কি দিতাম না। ইতা কি জাত ফুনারর গেছে নিয়া দিয়াইলে, 6 মাস ধরি ফুনার ভাই, ফুন, ইখানো আমার পরিচিত জাগা, তার এ সোনাটা দিব বালা। বালা সোনা দেওয়ার লাগি তো ইখানো দিলাম। অগু দিলাম যখন সময় দিতো না নিবে, ইচ্ছা তো কইছি দিমু, ইচ্ছা তো আর উইয়া যারগি না। ইবা নুরে ভাই, ঈদ আইও, বেটি তো বিয়াই না। ঈদ আইও রে বলে, ইচ্ছা আছে, আমি কইছি তারে ঈদর আগে দিতো। বুঝছো তুই? তোর বউর গেছে ধরা, তুই যে শরমাইয়া হচ্ছে, ওই যে গরম, আমায় তো ওই আয় রে, বাদ দিমু নে, দিমু নে। দিলা রে ভাই, কোনা তারে দিলা, এটা পারে না রে বাবা। ও লাল মিয়া, কই যাইতে রে ভাই? না রে, খরাত আলী, বাজারো যাইতাম। বাজারো রে ভাই, আইজকে কামনাই বাদ দিলা। কেনে রে? অউ দেখ, অউ নেকলেসর কারণে মান, সম্মান, ইজ্জত সবতা গেছেগি। পয়সাটা দিয়া আর পাপটা মুক্ত অই, তোরে লইয়া গিয়া দিয়া অই। ও, ওর কাছে আইনিছো নি? আনিলিছি রে ভাই, খালি অবিশ্বাস করে মানষর গেছে গিয়া আমার একবার ইজ্জত ওটা শেষ করি লাইতো না, ইয়ো। জলদি আই ভাই। ভাই রে ভাই, ইতা কইবার মতো নায় রে ভাই, বুঝছত নি? ঠিক আছে ভাই, কওয়ার কথা। কি মুখ থাকি বার করছিলাম যে জিনিসটা দিমু। আরে বাবা, দেওয়ার তো সময় দিতে, জিনিসটা যদি আমার আতো থাকে, তে একটা কথা, আর ওটায় বানাইয়া হারলে, দিয়া হারলে না, তোরে যদি দেই না, তে একটা কথা। ঠিক আছে। বুঝছো নি? অখন বেটিও তো সব মুখায় মনে করো একবারে মাতিয়া একবারে চাইন না, আমার বউয়ে আমারে সন্দেহ করে, আর কিতা কইতাম তোমারে? আমারে ওইতে রাস্তাত পাইয়া খবর, বুঝছো নি? করে দোনাইরও কইছে। ইতা ই এলাকার কেউ বাকি রইছইন না, ফুনার বাকি। বুঝছো নি? এবলা ওলা খান সন্দেহ করা দের রে ভাই। আয় রে ভাই, আয়। আটো ভাই, তোমার ওটা তো শেষ করিয়া দিই। আগো ভাই, ভাই, জানখান তো ইজ্জত করতে হয়, চাই। বুঝছো নি? ওনার সামনে ওখানটা দিয়া। আমরাও যা বিপদো পড়ছি। হয়। ও ভাই। ভাই। ডাক দেও ভাই। কই গো বুয়াই? ডাক দেও তোমার ভাই। চম্পাকলি বুয়াই কই গো? ও চম্পাকলি বুয়াই। ও ভাবি, একবার তো বারো রে গো। এ বা। আমরা আনিলাম মিয়া ও করাতালি ভাই। আও, আও, ঘরো, ঘরো। ঘরো না, এবার বারো। ঘরো যাইতাম না। বউ ভাই আবা। বউ কই? ও তো আছইন ঘরো। ডাক দেও তে, তোমার ফুয়ার বউরে ডাক দেও। বউ? ও ভাই, আও, ও দেখো আইয়া, কে আইছে। আসসালামু আলাইকুম। ও নও বইন হার। ইয়া আল্লাহ, ও হার নি বা? আচ্ছা রে ভাই। ইয়া আল্লাহ, যে সুন্দর। ও বউ, দেখো সুন্দর নি? হ্যাঁ? ও তোমারও গুল লাগান না নি? ও বারে গো, ফিন্দাই দে, ফিন্দাই দে, তুমি ফিন্দো। ইয়া আল্লাহ, যে সুন্দর অইছে, দেখছো নি? ও অইছে। এ আল্লাহ, আমি বড় খুশি অইছি রে ভাই। আইও, একটু চা খাইবা, আইও রে ভাই, আইও। না, আপনে যেনে খুশি অইছইন, খুশি আছি রে ভাই। আচ্ছা, পাইছো তো তোমার জিনিস? অয়, অয়, পাইছি। আচ্ছা, করাতালি ভাই, দিলা কইছেন, পাইছো তো তোমার জিনিস। অয়, অয়, অয়। তে আইও ভাই, আবার বেড়ানি। সুন্দর অইছে। ইয়া আল্লাহ, জানো নি বউ, ও মানষে কততা কইলো বেচারার ব্যাপারে, কত বাটপার চিটার ডাকলো, মনে মনে আমিও বিশ্বাস লইলাম, অখন তো দেখিয়ার বেটাও বালা। আম্মা, তোমারে তো কইছিলাম গো আম্মা, তুমি বেটার নামে কিচ্ছু কইতায় না, তুমি তো বুঝলায়ও না, না বুঝিয়াও তুমি ইয়ে করলায়। ওরে গো মাই, আর মাতিস না, তোর লাগিও আমি বেটারে অততা কইছি। খালি সব কিতা আমার লাগি না আম্মা, সব তোমার লাগি অইতো। আচ্ছা, আয়, আয়, ঘরো যাই। তুমি এসেছো? তুমি? স্যার। জি স্যার। স্যার। কি? চশমা খুলেন। চশমা খুলবো কেন? স্যার, এই চশমায় আপনি চোখে দেখেন না। কে বলছে? এই তো, আমি আসলাম, আপনি চোখে দেখেননি। তুমি পড়া শিখে এসেছো? না। কেন? পড়া শিখে আসলে আপনার কাছে কেন আসলাম? বাবা, এ কেমন ছাত্রী রে বাবা! এমন পাজি ছাত্রী আমার সাত জনমেও পাইনি। ঠিক আছে, তোমাকে যে কবিতাটা শিখার জন্য দিছিলাম, তা কি শিখে এসেছো? না। তাহলে? স্যার। কি? স্যার, আমি একটা কবিতা লিখেছি। তুমি কবিতা লিখতে পারো? হুম, পারি। তুমি কিসের কবিতা? স্যার, আপনাকে নিয়ে কবিতা লিখেছি। তাহলে আর দেরি করছো কেন? বলো। স্যার। বলবো? বলো। আপনার পাশে এসে বলবো? না, না, এখানে থেকেই বলো। না স্যার, আপনার পাশে এসেই বলবো। কেউ নাই তো? ঠিক আছে, একটু দূরে বসেই বলো। আমার না গর্ব হচ্ছে। আমার ছাত্রী আমাকে নিয়ে কবিতা লিখেছে। স্যার, আমার কবিতার নাম হচ্ছে না, I love you sir. I love you sir, sweet sir, স্বপ্নের রাজকুমার sir, marry me sir. এই চুপ কর। স্যার, এরকম বললে আমি আম্মুকে বলে দেব। কি বলবা তুমি, হ্যাঁ? বলবো স্যার আমার সাথে ইয়ে করেছেন। কি? স্যার। কি? আপনি আমাকে বিয়ে করবেন। তোমাকে বিয়ে করব? স্যার। কখনো না। কেন স্যার? তোমাকে বিয়ে করলে না, সাত জনমেও বাবা ডাক শুনতে পাবো না। যদি না মেয়ে হয়, তাহলে তোমার মতোই হবে। তাহলে স্যার, আমি আম্মুকে বলে দিচ্ছি। তোমার আম্মুও কি তোমার মতো? দাঁড়ান, আম্মুকে ডাকতে দিন। আম্মু! আম্মু! এরকম ছাত্রী পড়ানোর আমার কোনো দরকারই নেই। আরে? এই সাত সকালে কি করছো? এখন সাত সকাল, তাই না? ঘড়িতে কয়টা বাজে? কয়টা বাজে, হ্যাঁ? 10টা বাজে। তো? এই, গত রাতে তুমি কোথায় ছিলে? কেন? তোমার কাছেই তো ছিলাম। এই, সত্যি করে বলো, গত রাতে তুমি কোথায় ছিলে? তোমার কাছেই তো ছিলাম, সোনা। এই, সত্যি করে বলো, গত রাতে তুমি কোথায় ছিলে? তো জঙ্গলে ছিলাম। জঙ্গলে? জঙ্গলে কি? জঙ্গলে মঙ্গল আছে, সোনা। কিসের মঙ্গল? আছে, আছে। কিসের মঙ্গল? তোমাকে বলবো কেন? তো কাকে বলবে? তোমাকে না হয় বললাম, তো কি বলবো? এই, সুন্দর করে কথা বলো। এখনো ঘুম ভাঙছে না? কি বলবো? কি বলবে মানে? জঙ্গলে কি আছে সেটা বলবে। জঙ্গলে ছোট্ট একটা ঘর আছে। কি? সে ঘরে কি আছে? কথা বলো। সেই ঘরে সুন্দর একটা পরী আছে, সোনা। কি? তাতে কি? আমি আজই বাপের বাড়ি চলে যাব। তাতে কি? তোমার উপর মামলা করব। কি? তারপর? তোমাকে জেলের ভাত খাওয়াবো। বাবা। আচ্ছা, একটা কথা বলবা? না, তোমার সাথে আমার কোনো কথা নাই। একটা কথা বলো। না। কি? আচ্ছা সোনা, গত রাতে তোমার জন্য কি কি এনেছি? একটা শাড়ি এনেছো, একটা নেকলেস এনেছো, আর এক জোড়া জুতা এনেছো। মনে করো আমি জেলে গেলাম, সেখানে গিয়ে ডাল ভাত খেলাম। গত রাতে তোমার জন্য যা যা কিনে আনলাম, এগুলো কি তোমার বাবা কিনে দেবে? হ্যাঁ, আমি জেলে গেলে? না। আমার এগুলা কিছুই লাগবে না, আমি গেলাম। যাক বাবা, বাঁচা গেল। শরীর দুর্বল করে। মাথা ঘুরায় নি? ঘুম অয় না? জি। দেখি জিহ্বাটা দেখি। হ্যাঁ, আচ্ছা। আমার হাতের দিকে তাকাও। হ্যাঁ। আচ্ছা, বুক জ্বলে, গলা জ্বলে? দুঃখ পাইলে কইও। দুঃখ পাও? ঠিক আছে, তুমি ওষুধটা এই এক সপ্তাহ খাও, খাওয়ার পরে আমার সাথে আবার দেখা করবা, ঠিক আছে? আর বাইরে কিচ্ছু খাইও না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে? ডাক্তার সাব আছইন নি? জি, আছইন। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? ভাইসাব, ভালা আছইন নি? হ্যাঁ, ভালা আছি, ইনশাআল্লাহ। কিতা বা খরাত আলী, তুমারে বড় সুন্দর সুন্দর লাগে, বড় বাবু। ভাইসাব, আর কইও না, বিয়া শাদি করলাম, দাওয়াতও দিলাম, আপনে আর গেলা না। আচ্ছা রে বা খরাত আলী, মনো কষ্ট নিও না, আমরা তো ডাক্তার মানুষ, সবসময় রুগী লইয়া ব্যস্ত থাকি। আপনারা খালি রুগী দেখাতেউ থাকবা আর খালি মাল মারবা। ভাইসাব, আইছলাম আপনার গেছে দরকারে, নয়া বিয়া তো করছি, চাইছলাম আর কি 2-3 বছর পরে বাচ্চাটা নিতাম, একটা পদ্ধতি আমারে দেউক্কা। ও বা খরাত আলী, ই ভুলটা করিও না রে বা। পয়লা বাচ্চাটা নওগি, দ্বিতীয় বাচ্চাটা 4-5 বছর পরে নিবায়নে। ভাইসাব, বাচ্চা নেওয়ার কথা যখন আপনে কইরা, পয়লাটা যদি ছক্কা লইলিতা পারতাম, এগু ফই যিত, খুশি অইগেলাম নে, আর বাদরটা না অয় ফুরি নিলাম নে। ও বা, হুনো রে বা, সন্তানাদি দেওয়া, ইটা আল্লার দান। এখন তারপরেও তুমি যখন চাইরায়, আমি ইন্টারনেটো একটা প্রাকৃতিক একটা পদ্ধতি দেখছি, তুমি ওটা চেষ্টা করি দেখতায় পারো, আমি তুমারে কইয়া দিরাম। ও বা খরাত আলী, আল্লায় যারে যেটা দেইন, ওটার উপরে শুকরিয়া জানাইও। আর অউ যে কথাটা কইছো, ইটা আসলে বৈজ্ঞানিক ক্ষেত্রে অনেক সময় দেখা গেছে, অনেক সময় এই জিনিসটা আংশিক অইলেও কিছু কিছু বৈজ্ঞানিক অকলে আইজকাইল স্বীকারাইরা যে বাচ্চা ছেলে না মেয়ে নিজে থেকে নিজে নেওয়া যায়। তবে ইটা এখনো আচ্ছা, অইন্য ভাইসাব, কউক্কা। ইটা তো কিলাখান ভাইসাব নেওয়া যায়, কইয়া দেউক্কা। ইটা এখনো পুরা বৈজ্ঞানিকভাবে স্বীকৃত অইছে না, তবে আমেরিকান একজন এই গবেষকে লেখছইন, এরপরে ব্রিটিশ একটা জার্নালো লেখা অইছে যে বাচ্চা ইচ্ছা করলে দম্পতি তারা নিজেরা নির্ধারণ করতা পারবা ছেলে না মেয়ে। আমি একটা পদ্ধতি অখান আমি দেখছি, তারা ইন্টারনেটো আমি ঘাটাইয়া দেখলাম যে একটা পদ্ধতিটা ওরকম, যখন বাচ্চাটা এই যে ডিম্বটা যে হয়, এই গর্ভাশয়ে আসে, তো এর পরে তনে, অউ দিন তনে, অর্থাৎ যেদিন মাসিক অইছে, অউ দিন তনে 13 নম্বর দিন যদি তুমি এখানে ইন্টারকোর্স করো, মিলামিশা করো, তাইলে 14 নম্বর দিন যে দিন বাচ্চাটা, এই জাইগোটটা তৈরি হয়, তখন গিয়া তুমার ছেলে অওয়ার সম্ভাবনা শতকরা 70 থেকে 80 ভাগ। ভাইসাব, অউ দিনে কইলা একটা ব্যাপার, ই ব্যাপারটা আমি বালা ঠিকে বুঝছি না, আমারে বুঝাইয়া কউক্কা। মাসিকর 7 দিন পর তনে নিয়মিত মিলামিশা করলে মেয়ে অওয়ার সম্ভাবনাটা বেশি। তবে মাসিকর 12 দিন পর তনে যদি মিলামিশা করো, তবে ছেলে অওয়ার সম্ভাবনা বেশি। তুমি চেষ্টা করি দেখতায় পারো, তবে মেয়েও অইতে পারে। ভাইসাব, আপনে যেলাখান সুন্দর করি বুঝাইয়া দিছইন, আমি বুঝছি। আমরা ট্রাই করি দেখি, আল্লার যদি হুকুম অয়, পয়লাটা ছক্কা পাইলাই, তে বাদরটা ভাইসাব, পাঞ্জা মারমুনে। এখন উঠি যাই ভাইসাব, আমার বউরেও বুঝাইয়া কইমু। আচ্ছা। দয়া করি ভাইসাব। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম। শালার পরিশ্রম আর পরিশ্রম রে, আর ভালা লাগের না। ইরাত করছি। ভালা অইবো নি তে ফসল? বাম্পার ফসল। কারণ আমি ধান দেখিয়া আইছি, খুব বাম্পার ফসল। গরুর উপরে নি, কমে না। গরু আর তো গরুর টেঙ্গু কাইট্টা একবারে বস্তা তুলে ফালাই দিমু। কত পরিশ্রমর খেল। আর সে খাল গরুর ঠেং ভাঙবা, আরো বিপদো পড়বো। ইতা কিচ্ছু অইতো নায়। যা যাইবার আমার যাইতো, কি জাত পরিশ্রম। মাথার ঘাম পাও ফালাইয়া খেত করি, ওটা গরুয়ে খাইবার লাগি নি? আরে হুনো, একটা কথা কইতাম আছে। কিতা? কও। ঈদ কমলে সন্তান এলে মা বাবার আনন্দের ঢল। তুমি আমার টুনটুনি, তুমি আমার বুলবুলি, তুমি আমার সোনা পাখি। আজকে মনে কর তুমারে লইয়া আমি শূন্যে উড়াল দিতাম, তুমি আমার টুনটুনি। ইয়া, আনন্দে আকাশে বাতাসে পাতালে কি কইমু, আমার আনন্দর সীমা নাই। তুমি আমার সোনা পাখি। আজকে আমার এত আনন্দ, প্রথম চাইট। আজকের আনন্দে আমার মনে কর তুমারে লইয়া শূন্যে উড়াল দিতাম। ওই সকালে বও, আমি ভাত লই আই। এত আনন্দ। আজকে আর ভাত খাওয়া লাগবো নি, আমার আনন্দেই পেট ভরি গেছে। আল্লায় দিছইন বাম্পার ফসল, ফসল কিন্তু বাজারো নেই, 2-4টা টেকা পাইবো। বাজারো নিতাম, দেরি অই গেল। হ্যাঁ? আমার ফুয়াগুতা যে সময় অইব, আমার একটা চাপ দিব। ও ভাবি, ভাই কই? তোমার ভাই তো বাজারো। ও ভাবি, কি সর্বনাশ অইবো? ও তো তোমার ভাই। ইয়া আল্লাহ গো, ভাবি, ও তো মোটা পেট বানাইছে ভাবি। ওই, তোর ইয়াদ ভাই কিলা? গেলাই নি তুই, গেলাই নি। বলে সর্বনাশ। দেখছো নি, শয়তান অকলতে কি হালত? শরমও নাই, কিচ্ছু নাই। অখনো আইয়া কথা মাত। তুই পাগলা অইছস। জ্বালায় আর বাঁচতাম নায়। আয় না, এ দিকে দিকে কি মাত পাবে, তার নাই মাত। ও শয়তান অকল। আর কুনুদিন আইলে ঝাড়ু দিবাই রে। যা তোর সাইড পালা, আজকে বাঁচিছ, আর ওদিন আইলে দেখবে। ঝাড়ু দিবাই রে, ফিট পারে। ঈদ কমলে সন্তান এলে মা বাবার আনন্দের ঢল, দেখে যারে জগৎবাসী মায়ের দুঃখের কথা বল, ওরা দেখে যারে জগৎবাসী মায়ের দুঃখের কথা বল। 7 মাস পরে সন্তান যখন পেটে দেয় রে লাথি, আল্লাহ জি ছাড়া এই মায়ের নাই যে কোনো গতি। 7 মাসের পর সন্তান যখন আজকে বাজারো আলহামদুলিল্লাহ, আল্লায় দিছইন বহুততা। ইয়া আল্লাহ, ই কিতা হো? বেদনা করে? ইস, দেখি চাই। আমার ফুয়ায় আমারে আব্বা আব্বা ডাকে। আব্বা আব্বা ডাকের, আমি হুনিলিছি। আইজকে তো বাজারো বাম্পার অইছে, প্রচুর লাভ অইছে, আমার পুয়ায় আব্বা আব্বা ডাকে। পুয়ার করি তুমি জানলায় কিলা? বুঝলায় কিলা? আমি যেনে ফসল ফলাই, কিরকম ফসল অয়? বাম্পার ফসল। কিভাবে অয় জানো নি? আমি কৃষি অফিসার অথবা কৃষি কর্মকর্তার পরামর্শ লইয়া তারপরে আমি ফসল ফলাই। আর পুয়া অইবো কিভাবে অইছে কইতা পারো নি? আমি ডাক্তারর পরামর্শ লইছি, ডাক্তারর পরামর্শ লইয়াউ তারপরে আলহামদুলিল্লাহ, আল্লায় দিবা ইনশাআল্লাহ। ডাক্তারে যে পরামর্শ দিছইন, আমার কিন্তু পুয়া অইবো। আমি অইমু পুয়ার বাবা, তুমি অইবায় পুয়ার মা। যদি ফুড়ি অই যায়, তো কিতা অইবো? আমার পুয়া অইলেও খুশি, ফুড়ি অইলেও খুশি, নো প্রবলেম। কিন্তু ডাক্তারে যে পরামর্শ দিছে, আমার নিশ্চিত পুয়া অইবো। ইখানো পুয়া রাখছি, পুয়া। ইনশাআল্লাহ, আমার পুয়া অইবো। এই কি ফাহনাই হো না করো। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি উঠছো না, উঠছো না, উঠছো না, ঘুমাও, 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 ঘুমাও। কাইলকে তুমারে লইয়া যাইমুগি আল্ট্রাসোনোগ্রাফি করানি, ডাক্তারে কইছইন একটা আল্ট্রাসোনোগ্রাফি করাই দিলে ভালা অইবো। আর এরপরে রক্ত পরীক্ষা, আরো কিতা কিতি পরীক্ষা দিবা তাইন, তুমারে লইয়া কাইলকে যাইমুগি। আইজকে তো আমরা ফসল বেচছি, টেকাও পাইছি, আলহামদুলিল্লাহ। ইনশাআল্লাহ, কাইলকে তুমারে লইয়া যাইমুগি ডাক্তারো। ইয়া, তুমি কষ্ট কষ্ট অই যাইছো, তুমি কোনো বউ আমি পারতে, ইয়া আল্লাহ, তুমার কষ্ট অইযিবো, কষ্ট অইযিবো, তুমি পারতায় না, আমি লইয়া খাইলিমু নে। আস্তে আস্তে আমি না, না, আমি লইয়া খাইলিমু নে। আচ্ছা, বও তুমি, আমি আস্তে আস্তে লই। তুমার কষ্ট অইযিবো তো। সাবধানে যাইও, সাবধানে যাইও, আস্তে আস্তে পাও লামো, আস্তে আস্তে পাও লামো। ইয়া, ইও তো কষ্ট। হ্যাঁ? কষ্ট তো তুমার বেশি অই যায়, কিলাখান ভাত লইতায়? আসসালামু আলাইকুম, ডাক্তার সাব। ওয়ালাইকুম আসসালাম। ওদিন আপনে দিছলা কম্পিউটার করাইতাম আর রক্ত পরীক্ষা করাইতাম, সবটা করাইয়া আনছি ডাক্তার সাব। দেখউক্কা ডাক্তার সাব, আমার বউগুতার কুন অবস্থা ডাক্তার সাব? আচ্ছা, তুমি পেরেশানি করি না, বও। আচ্ছা ডাক্তার সাব, আচ্ছা, আচ্ছা, আমি বইরাম, আপনে দেখউক্কা। সব তো ভালা আছিল, তবে রক্ত একটু কম, বুঝছো নি? এখন তো ই রুগীর রক্ত কম, বাচ্চা এমনে ভালা আছে, সুস্থ আছে, বাচ্চা জিও আছে, রক্ত একটু কম, আর রুগীর তো প্রেশার একটু বেশি। জি। তো প্রেশার যদি বেশি অয় শেষের দিকে, তে আর রক্ত কম অয়, তে তুমি ডেলিভারির বেদনা উঠলে তুমি হসপিটাল যাইওগি। তুমি কিতা কইন doctor sub, hospital যাইতাম নি? ডরাইও না, হসপিটাল যাইবা তুমার ভালার দায়। যদি নরমাল ডেলিভারি অয় আর রক্ত দেওয়া লাগে, তুমার রক্ত বেশ কম, তখন তুমি বারাতো রক্ত দিতায় পারতায় নায়। আর 2 নাম্বার অইলো, যদি তুমার কুনু কারণে প্রেশার যেহেতু অনেক বেশি, শেষে বেশি অয়, তে তুমার একটু অপারেশন সিজার লাগতো পারে। তে ই ক্ষেত্রে তুমি না, ডাক্তার সাব, আমি কিতা কইন ডাক্তার সাব? না, না, তুমি ডরাইও না। ইটা আমি ডরাইরাম ডাক্তার সাব, আমার বউরে আমি খুব ভালোবাসি ডাক্তার সাব, যে মায়া করি ডাক্তার সাব। ইটা ডরর কুনু কারণ নাই। ইনো ডাক্তার অকল তো আবার হসপিটাল গেলে ভালা অইবো। বাড়িত যদি তুমি ডেলিভারি করানি যাও, তে তুমার জটিল অইযিবো, বাচ্চা নষ্ট অইযিতো পারে। টেকা পয়সার কুনু সমস্যা নাই ডাক্তার সাব। টেকা পয়সা যত যায় যাইবো, আমার বউ বাচ্চা ভালা থাকবো ডাক্তার সাব। ভালা থাকবো। তুমি হসপিটাল বেদনা অইলেও তুমি হসপিটাল যাইওগি। আর রক্ত দিতা পারইন, অলা একজন ডোনার লগে করি নিও। যারা রক্ত দিতা পারইন, আগে রক্ত রক্ত লাগবো নি ডাক্তার সাব? রক্ত লাগতো পারে, লাগতো পারে, অপারেশনও লাগতো পারে, নাও অইতো পারে, নরমালও অইতো পারে। তো নরমাল অওয়ার পরেও যদি রক্ত লাগে, তুমি ওগুলা লাগিয়া রক্তর গ্রুপ কিতা ডাক্তার সাব? রক্তর গ্রুপ এ positive. Doctor sub, আসলে মেডিকেল লইয়া যাওয়া লাগবো নি ডাক্তার সাব? মেডিকেল লইয়া গেলে তুমার রুগীর দায় ভালা, তুমার দায় ভালা। তো গেলে একটু ভালা অইবো, বেদনা অইলে তুমি মেডিকেল লইয়া যাইওগি। আর একজন রক্তদাতারে লগে আচ্ছা ডাক্তার সাব, আচ্ছা আমি জানাইমু আপনারে। হ্যাঁ, জানাইও। যেখানো দেখতে হয়, না হয় জানাইমু ডাক্তার সাব। আচ্ছা, আচ্ছা। ডাক্তার সাব, একবার একটা দোয়া করে দিন। দোয়া নাই, দোয়া করে দিন। ইনশাআল্লাহ ভালা অইবো। আমার বউগুতার লাগি দোয়া করবা। আমার বউ বাচ্চাগুতা ভালা থাকবো, ডাক্তার সাব। বাচ্চা ভালা থাকবো ইনশাআল্লাহ। যাও তুমি, ডাক্তার সাব, আমি দোয়া করে দিন, দোয়া আছে, সব ওর দায় দোয়া, দোয়া করি আমরা। হ্যাঁ, ডাক্তার সাব। ডাক্তার সাব, আমার বউ বাচ্চা কিতা ভালা থাকবো তো? ও, ভালা, ভালা থাক, ভালা আছে, ইনশাআল্লাহ ভালা অইবো। ভালা, 1000 একটা দোয়া করো। দোয়া করমু, দোয়া করমু, জি। ইনশাআল্লাহ দোয়া। জি, রাখি ডাক্তার সাব। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সবে ওই সময় একটু পাগলামি করে। পেটে দে রে লাথি, আল্লাহ জি। বেশি সমস্যা করে নি শরীরে? না করে। ডাক্তার তো দেখাই আইলাম, আলট্রাসোনোগ্রাফিও করলাম। দেখছো নি? আমি যেন কইছিলাম ফুয়া, আলট্রাসোনোগ্রাফি ফুয়া আইছে না নি? ডাক্তারর পরামর্শে কাম আইছে। রক্তর ব্যবস্থা অইছে নি? কুনু ব্যবস্থা করছো নি? রক্তর তো ব্যবস্থা করতাম পারছি না। ইয়া আল্লাহ, ঠিক আছে। আর বাজার থাকি আইলাম, কাইলকে আমি বার অইমু রক্তর সন্ধানে। ইনশাআল্লাহ, আল্লায় একবায় না একবায় রক্ত ইনশাআল্লাহ মিলাইয়া দিবা। আশা করি আটকিতাম নায়। ইয়া আল্লাহ, যদি রক্তর ব্যবস্থা অয় না, তে আমার কিতা অইবো? তুমার যদি কুন্তা অয়, তে কিন্তু আমি বাঁচতাম নায়। তুমি আমার জান, তুমি আমার প্রাণ, তুমি আমার সোনা পাখি। তুমারে ছাড়া আমি বাঁচতাম নায় লক্ষ্মী। ডাক্তারে যে কইলো সিজার লাগবো, আমার যে ডর করের, কুনু সমস্যা অয় নি পরে? তুমার সিজারর কথা হুনিয়া আমারও মনে কান্দে। তুমি ডরাইও না। আশা রাখি আল্লাহর হুকুম যদি অয়, তে নরমাল অইযিবো। আর যদিও একান্ত সিজার লাগি যায়, আরো তো কত মানুষর সিজার অয় না নি। তুমারও না অয় একটু সিজার অইলো। তুমি ডরাইও না, তুমি ডরাইতায় কিতা? আমি আছি না নি, আমি তুমার সম্পূর্ণ সব কিছুর ব্যবস্থা করমু, টেকা পয়সার কুনু চিন্তা নাই। 7 মাসের পর সন্তান যখন পেটে দেয় রে লাথি, আল্লাহ জি ছাড়া এই মায়ের নাই যে কুনু গতি। কিতা খবর খরাত আলী ভাই, ভালা আছো নি? ভালা আর থাকতাম কিলা রে ভাই। কিতা অবস্থা? তোর ভাবির তো ডাক্তারে কইছে সিজার লাগতো পারে। ও মাই। অখন রে ভাই রক্তর দরকার। ও ভাই। রে ভাই, তুই এক ব্যাগ রক্ত দিলা রে ভাই। না রে ভাই, আমি রক্ত কই থাকি দিমু? না রে ভাই, তুই দিলা রে। তুই দিলা রে ভাই। আমার শরীরে রক্ত নাই 100 গ্রাম, আমি রক্ত দিমু না রে ভাই, না রে ভাই, না রে ভাই, না রে ভাই, না, তোমরা দিতে ভাই। এই, বাবু, এই, বাবু। হয়তো নিভতে পারে ঘরের বাতি, দোয়া কর তোরা সকল। দেখে যা রে জগৎবাসী, মায়ের দুঃখের কথা বল। তোরা দেখে যা রে জগৎবাসী, মায়ের কষ্টের কথা বল। রক্ত মাংস দিয়া মায়ে আনলো দুনিয়ায়, এই মায়ের কষ্টের কথা কি আর মুখে বলা যায়? রক্ত মাংস দিয়া মায়ে আনলো দুনিয়ায়, মায়ের কষ্টের কথা কি আর মুখে বলা যায়? মায়ের চরণ তলে বেহেশত মিলে, বলছেন অলি নবীগণ। দেখে যা রে জগৎবাসী, মায়ের দুঃখের কথা বল। ওরা দেখে যা রে জগৎবাসী, মায়ের কষ্টের কথা বল। মামু করাত আলী নু কিতা বেটা? বিরাট একটা টেনশন করলাম মামু। কিতা টেনশন করছাইন বেটা, ঝটপট কইলা। তুমার বাগনির তো মামু সিজার লাগবো, ডাক্তারে কইছে। অখন সময়ও কাছে আইছে। অখন তো মামু রক্ত লাগবো কইছে, কইছে শরীলো রক্ত কম। রক্ত পাইছো না নি বেটা কুনুবায়? পাইরাম না রে বাবা, যারেউ কই এও দৌড় মারে, কয় রক্ত দিলাইতো। রক্তর গ্রুপ কিতা বেটা? রক্তর গ্রুপ তো মামু এ পজিটিভ। তে তো মনে অইলো বেটা আমার লগে মিলি গেছে। এক কাম করি, ইনো না বই আমার লগে আট, দূরত্ব রুগী লইয়া বারো এক লগে যাইমু। আমার রক্ত তুমি রক্ত দিবায় নি মামু? রক্ত দিমু। যত ব্যাগ লাগে আমি দিমু, উঠো। তে আরো মামু বাঁচাইলা, এরকম মামু। মামু এক বিপদ থাকি বাঁচাইলা রে, ও মামু। না বেটা, বাগনা, ইটা বিপদ না, মানুষর চিন্তা করা লাগে। তোরা দেখে যা রে জগৎবাসী, মায়ের দুঃখের কথা বল। 7 মাস পরে সন্তান যখন পেটে দেয় রে লাথি। আল্লাজি ছাড়া এই মায়ের নাই যে কোনো গতি। 7 মাসের পর সন্তান যখন পেটে দেয় রে লাথি, আল্লাজি ছাড়া এই মায়ের নাই যে কোনো। ইয়া আল্লাহ, ই কিতা অইছে তুমার? তুমি আইছো নি? ও, ইয়া, তুমার বেদনা উঠি গেছে নি? বেদনা করে মেডিকেল নিয়ে যাও। ও, রক্তও পাইলিছি। রক্ত পাইলিছি। মেডিকেলর ব্যবস্থা করো লইয়া যাওয়ার। ওই মামা। রক্ত তো আর আমি আছি। ও মামা কইছে, যত রক্ত লাগে তুমারে দেওয়া অইবো। রক্ত লাগি আর আমরা আটকিতাম না ইনশাআল্লাহ। আরে বাবা, বইয়া লাভ নাই, তাড়াতাড়ি করি ও উঠিয়া লইয়া যা। ইয়ে কর। কষ্ট আর বেশি, বেশি বেদনা করে, নি? ইয়া আল্লাহ, জলদি উঠো। বেটা, বাগদা, তাড়াতাড়ি লইয়া, উঠো, লইয়া উঠো, দৌড় দিয়ে যাও, ইয়ে কর। উঠো, উঠো, উঠো। আস্তে আস্তে উঠো, আস্তে আস্তে উঠো। আস্তে আস্তে উঠো। তাড়াতাড়ি, তাড়াতাড়ি। বাবা, বাবা, বাবা। তুমি লাগাও, লাগাও, লাগাও। তুমি লাগাও। দেখিও, সাবধানে উঠো, সাবধানে উঠো। সাবধানে উঠো। সাবধানে উঠো। দেখি। আহ। কষ্টের কথা কি আর মুখে বলা যায়? রক্ত মাংস দিয়া মায়ে আনলো দুনিয়ায়। মায়ের কষ্টের কথা কি আর মুখে বলা যায়? মায়ের চরণ তলে বেহেশত মিলে, বলছেন অলি নবীগণ। কিতা কররে, ভালা আছিস তুই? ওই ভালা আছি, দেখ মতো। কই যাইতে? শুনলাম, শুনলাম রে, তোর জামাই ওই দিন ছাড়ি দিছে তোরে। ওই ছাড়িলিছে। কিতা করমু? যে কষ্টে দিন রাইত যার আমার। চলো, হারি গেছি। বেটা ভালা লাগছে না, বেটা ছাড়িলিছে। কিতা করমু? আখায় তো রাখতে পারতাম না। কিতার লাগি ছাড়লো তোরে? কিতা করতা রে বাবা, ইতা হুনিয়া? ইতা অনেক লম্বা কাহিনী। কস না কেনে কিছু হুনি। ক বাইরে। না, কাম নাই, থাকো, কিতা হুনিয়া কিতা অইতো? কাম নাই, পুরানা জিনিস মনো করবার। এমনিতে যে কষ্টে দিন রাইত যার, ইতা তোর মতো একটা মেয়েরে কিতার লাগি বে ছাড়লো, তুই তা বুঝতে উঠতাম পারলাম না। তোর গেছে কুনু দোষ আছিল না, এ বেটার কুনু দোষ? হুনো করাত আলী ভাই, হে বেটা আস্তা রাইত ফোন একটা টিপায়। অউ ফুরির লগে মাতে, হউ ফুরির লগে মাতে, আসিয়া টাটকা করে আমারে কান্দাত থইয়া। এরপরে আমি কুন্তা মাতি না। বুঝছো নি? আমি যে আদম কান্দাত আছি কি না, ইটা এ বেটার কুনু খিয়ালও নাই। ওই একদিন সহ্য করতে করতে মাতিলিছলাম, আর আমারে মাইর দর কইরা বেটা গেছে গি ঘর থাকি বারইয়া। অউ যে গেল আর আইলো না। অখন হুনছি বিয়া বুলে আরোখান করিলিছে। কিতা করমু, আমার কপালও খারাপ। যেলা আছি অলাউ থাকতাম অইবো, চলতাম অইবো, কষ্টে থাকি আর সুখে থাকি। কিতা করমু করাত আলী ভাই, কুন্তা করার নাই, কপালো আছিল। ইন্না গো বইন, বড় কষ্ট লাগলো। কিতা করবে, তোর কপালও মন্দ। আর আইজকাইল এমন কি এক টাচ মোবাইল বার অইছে রে বইন, ইটা যুব সমাজ একবারে নষ্ট, বিয়াতিও নষ্ট, আবিয়াতিও নষ্ট, বুঝছত নি? আচ্ছা, চল রে, যখন এক কাম করিস, কুনু জাগাত আটকস যদি ভাইরে কইস, ভাইয়ে যতখান পারি সহযোগিতা করমু। আর যদি তোর মনে মানে, এ যখন বিয়া করিলিছে, তোরও যদি কুনুখানো পছন্দ থাকে, ভাইয়ে ব্যবস্থা করমু, বুঝছত নি? কইস ভাইরে, শরমাইস না। হুনো করাত আলী ভাই, এমনেও একবার এক ধুকা খাইছি, আর আমি চাইরাম না ইতা ধুকার মাঝে পড়তাম, বুঝছো নি? আমার ইতা কুন্তার দরকার নাই, একলা আছি, বালা আছি, আমার অলাউ আমার জীবন যাইবোগি, আমার বিয়া শাদি কুন্তার দরকার নাই ভাই। আচ্ছা গো, তো যা, যেছা সময় ঠেকস, যুদিন ভাইরে কইস, চেষ্টা করমু ভাইয়ে তোরে সহযোগিতা করার। আচ্ছা ভাই। যাগি, যাগি বইন, যাগি, মাইনষে দেখলে কানো আরো তিনটা মাতবো। আচ্ছা। চলা বড় মুশকিল পড়ি গেছে। অউ দুই দিন বাদে অউটা, দুই দিন বাদে অউটা, কিতা যে করতাম, মাথায়ও কাম করের না, বুঝছো নি? অখন কিতা অবস্থা, আটো না কেনে বেটা? ও শুনো, এই হে, ও নদীকে আজকে পান, কই গেছলায় গো তুমি? গেছলাম অউ দোকানো, গিয়া দেখি দোকান বন্ধ। দোকানো না, করাত আলীর দোকানো গেছলায় গো। দূর মিয়া, তুমার আছে এখান দেরি দেরি মাত। বিচারি দোকানো গেছলা, কিতা অউ গো আজকে পান? হে, দোকান তালা মারা, এর লাগিয়া। করাত আলীরে আমি তুকাইতাম কেনে? আর করাত আলীরে তুকাইলে তুমার কিতা যায় আসে? এরে বাবা অকল, হরো ইন থাকি। বুঝছো নি? এ আমার পিছনে লাগাইয়া কিতার লাগি তুমি তাইন? এরে গো আজকাবান, অত আউ আউটা করিস না, বুঝছো তুমি? আমরা জানি করাত আলী তোর ইনো আয়া যায়। হে বেটার মুখে আইছে কিবান? তে সেরসেরি ডাকরে কেনে? বুঝাইয়া কইলে তো অয়। হ্যাঁ? করাত আলী আয় না নি? আস্তা গাঁওর মাইনষে জানো নি? আমার ঘরো করাত আলী আয়, না যে চাউক। তুমরার ইনো কিতা অইছে? তুমরার জ্বলে কিতার লাগি? তুমরারে ইতা তুকানির লাগি কে কইছে? আমি রাখছি নি বে তুমরারে তুকানির লাগি? হুন গো আজকাবান, তুই অত বড় গলা কইরা অইছে সেরসেরি ডাকিস না। আমরা জানি, যেদিন ধরা খাইলিবে, ইদিন মনো করিস, প্যারাসুটর দড়া দি এমন বান দিমু, আস্তা গাঁওয়ে ছুটাইতে পারতা না। বুঝছো নি? হরো, হরো, ইন থাকি। এরে, কই যাইতে দৌড়া মানুষ আছইন, যাগি। ঠিক দৌড়া মানুষ নায়। যাগি গো, শুনা, যাগি, যাগি, ওবা যাগি। দেখরায় নি আলাপটা, দেখরায় নি বিষয়? গাঁওর মানুষর খাইয়া কুনু কাম নাই। আছইন খালি কে কিতা করলো কেমনে দি, অতা তুকানি, কে কার বাড়িত আইলো, গেলো। হঠাৎ লবণ না থাকলে কেউ দৌড়া নায়। অগুরে একটাও ধরতাম পারি না। কই গেল রে? গেছে গি, তুই নাই ছাড়াইয়া। এ আছে মানে। তুমি কিতা করো? না ভাই, ও মুরুগ ওটা দৌড়াইরাম, ধরতাম পারছি না। মুরুগ দৌড়াস কিতার লাগি? কালকে রোজা আইছে, ঘরো খরচপাতি কুন্তা নাই। অউ মুরুগ ওটা কই দৌড়াইয়া আনিয়া বেচিলিমুনে, থুড়া খরচ আনমুনে। আর লাগাবাড়ি চাইছে কইছিলা লইতা, ও দৌড়াত গেছলাম, ধরতাম পারছি না। মুরুগ বেচিয়া আর কয় টেকা পাইবে, আর কয়দিন চলবে? তুই আমারে কইলাম ফোন দিতে, তুই ফোন না দিয়া মুরুগ দৌড়াস। ভাইরে বা, তুমারে যে কইতাম, মানষে যে নান্দি বিন্দি মাতে, বুঝছো নি? তুমি আমার বাড়িত আও, আমারে অতা দেও, হতা দেও, মানষে নান্দি বিন্দি মাতে, রাস্তা বাদি গেলে আটতাম পারি না, অতা কয় মানষে। আমার গেছে যে খারাপ লাগে, অতার লাগি আর তুমারে কইছি না। কইতে আর নিজর মুরুগি একটা আছে, অগুতা বেচিলাই, বেচিয়া যা পাইমু, তো দুই দিনও যদি চলি, তো চললাম। আর বাকিখান আল্লায় আছইন, দেখবো নে, কিলা আল্লায় চালাইবা নে। আর কিতা করমু কও চাই? আর কত নিমু তুমার গেছ থাকি? যে দিতে মাতইন, ইতা তোরে কিতা দিতে? কি আর দিত? ইতা তো মাতরা বউত আছইন। ধর, অগুন নিয়া করছো আনিস, আইনা আর চল, আপাতত আর থাকুক, মুরুগটা কামড়াই গেছে, আর বড় হোক। আল্লাহ, তুমার ই ঋণ যে আমি কিলা শোধ করতাম, বুঝছো নি? শোধ করা লাগতো না, ইটা একদিন শোধ অইবো নে। তুমি বালাই করে, মানষে আমরারে লইয়া বাদ মন্তব্য করে। মানষে তো আর ইখান বুঝের না। তা করুক যে না, আচ্ছা, তে আর যাইরাম গি এখন। যাইরায় গি নি? তে কিতা কথা? বউ, কুনটা খাইয়া যাইবায়? খাওয়াইতে নি, রোজা তো আইছে। আর তো আর খাইতে, খাই গরু লাগাত তো আর খাওয়া অইতো না। না, ও কুনটা খাইয়া যাইবায়? আইও। কিতা খাওয়াইবে, কও? যেটা মশা অইবো আমার, ওটা যে খাইলিবায়। যা। দেখ রে বাবা, ও আজকা বাইন্যে যা লাগাইছে, বুঝছত নি? গাঁওর ভাই ভাতিজা একটাও ঠিক রাখতা পারতাম না, বুঝছত নি? আর ও খরাত আলী। দূর রে বা, তুমি খালি আছো খরাত আলী আর অমুক আর তমুক, তার দুষ ধরা। দুষ ধরলে অইবো নি, কও চাই? দুষ ধরলে অইবো না নি? উগুরে ধরা লাগবো বেটা, ছালি দি ধইরা। তুমি তো খালি ধরাত আছো বা। ই একজন মানুষ যদি বাদ অয়, তারে বাদ কইলে আরো বেশি বাদ অয়। বাদ মানুষরে বালা কইয়া দেখইন যেন হেও বালা অওয়ার চেষ্টা করে। তুই আমারে জ্ঞান দিস না, বুঝছত নি? জ্ঞান দিরাম না বা, পড়ালেখা করছো না, বুঝো না। আমরা তো তুরইলত তো পড়ছি। তুমরা তো রে বা মাতলেও খালি অউখান কও যে জ্ঞান দিলাই, জ্ঞান দিলাই। পড়ালেখা করছি তুরা, তুরা তো বুঝরাম নায়। জীবনে গেলায় না স্কুলর ধারে। ইটা স্কুলর বিষয় নায়। অউ খরাত আলীরে ছালি দি ধরাউ লাগবো। ইতারে বাউ ঘুরি ফিরি অউ সমস্যা, অউ যে পড়ালেখা নাই দেখিয়া ইতা কররায়। আর হি বেটি ইগু বাদ না বালা, তুমি কিতা করতায়? তুমি সারাদিন কিতা করো? ই খবর কে রাখে বা? হি বেটির ঘরো তুমি লাগিয়া বই থাকলায় কেনে? হি বেটির লগে আমি লাগছি নি বে? তে? সমাজে লাগিয়া বই থাকছে, সমাজে। তে তুমরা সমাজে গিয়া লাগি যায় কেনে? সমাজর কাম সমাজে করতো, বেটির কাম বেটিয়ে করতো। না, ইতাত নায়, খালি অউ লাগি যিতায়। বেটিয়ে কিতা করলো, খরাত আলীয়ে কিতা করলো? অউ যে রে ভাতিজা তুমি কইরায়, বুঝছো নি? তুমি তো জানো না রে বাবা, গাঁওর হুনো বা, দনাই চাচা, আমি হকলতাউ জানি রে বা। ঠিক আছে, তুমার চাইতে ছোট, কিন্তু হকলতাউ জানি। বেটি যুদি বাদ অইয়া থাকতো, বেটি যুদি অউ খরাত আলী চাচার লগে অতা হতা করতো, বুঝছো নি? ভাতিজা বুঝে না। আমি কই, ইতা আমার কথা বুঝো। ইতা একটা বাহানা বেটা। ইতা বাহানা নায়, অউ খরাত আলীর লগে বা অমুক তমুকর লগে যুদি খারাপ কিছু থাকতো, তে বেটির টেকার অভাব অইলো না নি? বেটিয়ে দেখছো নি, ভিক্ষা করে, কাম কাজ করে। আমার বাড়িত হিদিন গিয়া কাম করছে বা। বুঝছো নি? দূর, ইতা বুঝোস না রে। ও মাই, ও আজকা বান কই গেছলায় গো? কুনুখানো না, ও বাড়িত গেছলাম। কিছু কিতা? আছে কিছু বাজার। ইতা কই পাইলায়? না খরাত আলীয়ে দিলাইলো বেটা। ও তুমি রে বাউ লাগাই দেও, চাচা, তার লাগি তুমার লগে আমার বালা লাগে। খরাত আলীয়ে দিতো কিতার লাগি? না বেটি, কই খরাত আলীয়ে দিলাইলো না কিতা? ও তুমি তাইন আছো খালি খরাত আলী হুটকি। এরে হুনো, খালি ইতা করিও না, অউ যে বালা মানুষ আছে, তারা দান খরাত করে। গতবার আমরাও করলাম, ইবারও আব্বা লন্ডন তনে আওয়ার পরে আব্বারও প্ল্যান আছে, ইবারও দিলে দিবা। অয় রে বাবা, অয়, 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 সবরে দেও, সবরে দেও। আমারে তো আর কেউ দেয় না। তুমরা নিজেও বালা অইলা না, আর বালা মানুষরেও বালা থাকতে দিলায় না রে বা। কার বাড়ি থাকি আনছো গো? আজকা না, আনি দিছে বাড়ি থাকি, তুমি ইতা কিতা করতায়? অউ দেখলাম বন্দর মাঝখানে যাইতে আইরে। আল্লাহ। দেখছো, তো দেখছো। বন্দর মাঝখানো দেখলেও তুমার সমস্যা, বেটার বাড়িত দেখলেও সমস্যা, তো বেটি যাইতো কই? এ বেটা, তুই বেশি মাতিস না, বেশি মাতিস না, বুঝোস না, মাতলেও হকল সমস্যা। বুঝছো তুই? দেখ রে ভাই, হে বেটায় আমারে একবার সাহায্য করে, একজন মানষরে একজন মানষে যুদি সাহায্য করে, হে কিতা তারে নের কিনা কিতা? আর হে আমারে নিবো কিনি? তারা কিতার লাগি নান্দি বিন্দি মাত মাতে, আর ই কিতার লাগি আমার নামে তারা নান্দি বিন্দি মাতে, খরাত আলীর নামে নান্দি বিন্দি মাতে। হে বেটায় আমারে একজারা সাহায্য করে, কিতা করমু, আমি একলা মানুষ পড়ছি। ইখান লইয়া তারা যে গবেষণা করে, ইবাদিও যাইতাম পারি না, ইবাদিও যাইতাম পারি না, যেনো যাই অনো খালি খরাত আলীয়ে দিলাই, ইগে দিলাই, ইগে দিলাই। কছাইন রে ভাই, আমি যাইতাম কই আর বাঁচতাম কিলা? এরে গো, আমি দেশো আদার খাইয়া আর লবণ খাইয়া বড় অইছি না, আমি বাতাসে বড় অইছি না, এমনেও বড় অইছি না, খাইয়া বড় অইছি। আমি সবতাউ জানি, সবতাউ জানি। এরে বাবা, কল্লা ঘুরাইও না, কল্লা ঘুরাইও না, বুঝছো নি? এরে গো আজকাবান, যেদিন ছালি দি ধরমু, ইদিন মনো কইরো খরাত আলীর লগে বালা দিকে জুড়া লাগাইয়া দিমু। আস্তা গাঁওয়ে ইয়ার ছুটাইতা পারতা নায়। মনো রাখিও, আমার নাম দনাই। এরে বা হুনো দনাই চাচা, ইতা নোংরা মন মানসিকতা বদলাও, মানুষরে বালা চউখে দেখো। আস্তা জীবন তো খারাপ চউখে দেখিয়া বালা মানুষ, বাদ মানুষ হকলতারে একলগে সেফটাইল্লায়। ইতা বাদ দেও এবলা। ওরে ভাই, ঠিকউ কইছো। হুনো দনাই চাচা, তুমারে আমি অনেক সম্মান করি, বুঝছো নি? কারণ আর সম্মানখান নষ্ট কইরো না। যেলা সম্মান কররাম, অলা তুমিও আমারে সম্মান দিও, বুঝছো নি? এরে গো আজকাবান, দনাই মিয়া যেখান কইন একেবারে রগে ধইরা কথা কইন। আচ্ছা রে বা দনাই চাচা, বাদ দেও। যাওগি গো আফা, যাও, যাওগি। তাইন লগে মাতিয়া লাভ নাই, যাওগি। পুরাইবার দিস। ওরকম থেকে টান মারি দিস। বুঝছো নি? আচ্ছা গো আফা, যাওগি, তাইন লগে মাতিয়া তুমার লাভ নাই। এ, ভাতিজা, তুমি ইয়াত্রা জবর বাদ অই গেছো, খবর ভাই। ওই বালা করলে তো বাদ, বালা করলে তো তুমরার গেছে বাদ অই যাইবা চাচা। তার লাগি তো মাতি না হকলতাত, বুঝছো নি? ও বেটা ভাতিজা, তুমারে বালা কথা। ও যেন আজকাবান ইতা করে, ও খরাত আলী যেন ইতা করে। তুমি কও চাইন, আরো যে হুরু হুরু ভাই ভাতিজা, ইতা কিতা হুনলে ইতা হিকতো নায় নি বেটা? ইতা ভাই ভাতিজা, তুমার লাখান যুদি মন মানসিকতা অয়, তে তো হিকবো বা। না বেটা, ইতারে কিতা করতা জানো নি? খরাত আলীরে আরো আজকাবানরে ধইরা, আর ছালি দি ধইরা কি, বালা দিকে ধইরা, আর মুল্লায় নৌল গর লগা লগে কবুল করাইয়া দিলাইতায়। অতাউ করলায় বা চাচা। শিক্ষা দিলে আরো ইতা হিকতো নায় বেটা। খালি অতাউ করলায়, ইতা কইরা আর কিতা করলায় জীবনে? ইতা বদলাও, ইতা মন মানসিকতা এখন চেঞ্জ করো। উঠি যা রে বাবা, বুঝিলিছি, তোর লগে আর উঠি যাও। বুঝছত নি? আর তুমার লগে পারার দিলায় কইতে। আইও রে বাবা, আইও, আইও। আমি কিন্তু ধরমু। খরাত আলীরে আজকাবানরে, বুঝছত নি? আমি ধরমু। তুমি তো ধরবায়। সারাদিন তো রোজাও রাখলাম, কিতা দি যে ইফতার করতাম, ঘরর মাঝে কুন্তা নাই, এক পানি ছাড়া কুন্তা নাই। হাই নাই বেটির, বারো হাই তখন, আর রাইত পাইলে এগুও নাই। বাড়ি যদি যাই, কতজনে কততা মাতবা, লগ ধরবা, কততা কইবা। আর বিপদ আপদর সময় তুমি যে ঘরো খাইরায় না উপাস, কেউ ই সময় আইয়া কইতা নায় যে ধরো 100 টেকা নেও, নিয়া চলো, বা কুন্তা আনো, ইতা কেউ কইতা নায়। বদনাম হকলেও গাইতা পারবা, কেউ আর একজরা সাহায্য করতা নায়। কিতা করতাম, কুনানো যাইতাম, আর কিলা জানি টেকা পয়সার ব্যবস্থা করতাম, কার গেছে যাইতাম। কিতা রে, কই যাইতে? না বাবা, এই তো আসকা বান আফার বাড়িত যাইরাম। কেনে? আসকা বানর বাড়িত কিতা বে? তো আব্বায় রমজানর তুরা খরচ পাঠাইছইন, গ্রামর সব গরিব অকলরেউ দিছইন। মানে কইরা আসকা বান আফার বাড়িতও তুরা দিতাম, অউ দেওয়াত আইলাম আর কি। কেনে? দূর, তুই না গিয়া চাচারে পাঠাইলে না নে, ভালা অইলো নে। হুনউক্কা ভাই, আপনার লাখান খারাপ মন মানসিকতা আসলে সবর নায়। এখনো ভালা মানুষ দুনিয়াত আছে। আর অউ যে আফার বাড়িত আমি লইয়া আইছি, তাইন যত বাদ থাকউক্কা আর ভালা থাকউক্কা, ইখান দেখার বিষয় আমার নায়। তাইন যেন একজন মানুষ, অকটা আমার দেখার বিষয়। তাইনর তো খাইতে অইবা, খালি আপনে আমি তো খাইলে অইতো নায়। মানুষ খারাপ অউক, ভালা অউক, তাইনও খাইতে অইবা। সবরে বা ইনসাল্ট করা ঠিক নায়। অউ বয়সে অলা পাকা পাকছস তুই। ঠিক আছে, আচ্ছা যা, যা। হায় রে মানুষ, মানুষ অকলর মাঝে আইজ মনুষ্যত্ব নাই। মানুষরে তারা মানুষও মনো করে না। কিতা খবর বাবা, ভালা আছইন? কিতা রে ভাই, ভালা আছইন? ও তো আছি, আব্বায় পাঠাইছইন অগুন আপনার লাগি, বুঝছইন নি? রাখো তখন। ইয়া আল্লাহ, কতখান কষ্ট করি লইয়া আইছো। না, কষ্ট অইতা কও। ইয়া আল্লাহ, আইজকে যদি রে ভাই তুমি আনতায় নে। ইয়া আল্লাহ রে ভাই, অগুনতা দেওয়ায় আইজকে যে উপকার অইছে রে ভাই। ইফতাররও কুন্তা আছিল না আইজকে। ভালা আছো, আল্লায় তুমরারে ভালা করউক্কা। তো চাচার অবস্থা কিতা, ভালা আছইন নি চাচা? ওগো আফা, ভালা আছইন। আর ইতা তো খালি আপনার লাগি নায়, বুঝছইন নি? গ্রামর সব গরিব অকলরেও সব সময় আব্বায় দেইন, ইবারও দিরা। আর ভালাউ আছইন আব্বা, মোটামুটি ভালাউ আছইন। ইয়া আল্লাহ রে ভাই, তে আল্লায় যেন চাচারে হায়াত দিন বেশ করি বাড়াইয়া। ওগো আফা, দোয়া কইরো। ওই রে ভাই, দোয়া আছে। আচ্ছা, তে যাই গিয়া আফা এখন। না, থাকো, ইফতার করি দিবায়। না, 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 কাম নাই গো আফা, আপনে ইফতার করুন। না, আমার কাম আছে, কাম আছে, যাওয়া লাগবে। কুন্তা খাওয়াইতাম পারতাম না। না, ঠিক আছে আফা, আইমু নে, অন্য সময় আইমু নে। যাই গিয়া আফা। ওকে, তে যাই গিয়া। আচ্ছা। আল্লাহ, দেখো, কত ভালা মানুষ। দুনিয়াতে বউ ভালা মানুষ আছে। আমি তো ভাবছিলাম, আইজকে কিবা ইফতার করতে পারতাম না, পানি দি করা লাগবো। আল্লাহ তারে অনেক ইয়ে করউক্কা, আল্লাহ তারে বাঁচাইয়া রাখউক্কা। কত জিনিস অকল আনছইন দেখো। যাইবো কয়েকদিন আমার ইগুনতে। চাইর গেছে হাত তুলি নাই দেবে। ইফতারর সময় অই যায়। আগো নাই তুলতাম না। দৌড়ে খাইয়া হকলতা শেষ করি দিছে। মেঘও দেন না। কিতা? আজকা বানে দি শাক তুলে। যাই চাই না একবার। ও আজকা আটকাওয়ান, কিতা কররায়? কিতা কররাম দেখায় না নি? শাক তুলরাম। আজকে তুমারে যে সুন্দর লাগে। ই রোজার মাসর দিন ইবায় নজর দিরায় কিতার লাগি? সুন্দর লাগে তে কিতা অইছে? তুমার জ্বলে কেনে? না, তুমারে ইদানিং দেখতে যে মায়া লাগে। মায়া লাগে না, আমি কিতা করতাম? দেখো, বাইরে বাইরে একটু নজর দেও। কেনে, তুমার কিতা চেহারা বাড়াইছে নি, তুমারে নজর দিতাম? এরে হুন, আজকাওয়ান, যে রাজি থাকস, ভাইয়ে গছিলিলাম নি তোরে। হুন রে তেরাবালি, তোর কপালো আজকাওয়ানরে জুড়তো নায়। তুই তো দুশমনি করতে কম কররে না। হুন, আজকাওয়ান, দুশমনি তো কররাম তোরে পাওয়ার লাগি। তুই তো বুঝরে না, খালি তোর লাগি ইখান কররাম, তোরে পাওয়ার লাগি কররাম। হুন, চোখ ঠিক কর, রোজার মাসর দিন হারুরে রাগ তুলাইছস, শালা কইলিমু কুনখান। বুঝছি, পাইমুনে, পাইমুনে ইতা। আচ্ছা। পাইতে কিতা? যা, যা। যাইতাম গি নি? ও, যা। পাইমুনে ইতা। তুমি গো ভাই, যতখান হেল্প কররায় আমারে, বুঝছো নি? ইতা ভুলার মতো না। আর মানষে নানানতা মাতের, মানষে তো আর ইখান বুঝের না। এখন অসহায় মানুষরে তুমি সাহায্য কররায়, তার পাশে দাঁড়াইছো। তুমি যদি থাকতায় না আমার মাথার ছাদ অইয়া, আমার যে কিতা অইলো নে, আল্লায়ও জানে। শুনো, মানুষ 18 জাতর মানুষ, 18 লাখান মাত। আমারে কিতা মানুষে কইতে কম কর নি, আমারেও তো মানুষে কর। তখন কইলো করি একজনে তার কথা লইয়া আমি তো পইড়া যাওয়া সম্ভব নায়। আমরা কিতা আছি না আছি আমরা তো জানলাম। 18,000 মানুষে 18 কথা কইতে থাকুক, এতে আমরার কিচ্ছু যায় আসে না। কিতা করবো, মানষে মাতলে না, মানষর মুখো আটকাইতাম পারবো না। ও মাই গো মাই, কি সুন্দর গফ কররা দেখা যায়। আজকাওয়ানু আর খরাতালি ভাইয়ে বুঝি গফ কররা। একটু ভালা করি দেখি চাই। ওই বা। না, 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 ইখান কওয়া লাগবো গিয়া। গাঁওর মানুষরে গিয়া আমি কইতাম অইবো ইখানতা। আই, থাইক্যো রে মনে অকল, থাইক্যো। মানষরে মাততে দেও, আর আমরা সহ্য করতে থাকি, সমস্যা আছে নি? ও চাই না, অউ পর্যন্ত তুমার লগে চলরাম থাকি, কুনু নজরে চাইছি বা কুনু কিছু তুমারে আমি কইছি? না, না, কইছো না। তে আর মানষর কথায় আমরার কি আসে যায়? চাচা খালি কইলায়ও। কইলাম কিতা, বুঝছো নি কিতা কইছি? কেন তোর মনো আছে আমার? চাচা নি? ও চাচা, কিতা চাচা, জানইন নি কুনটা? কিতা রে বাবা, কছাইন? হউ যেন আজকাওয়ানু। আর খরাতালির কথা না নি? জি অয়, জি অয়, ও ইতা কথা, ও মাইলে ওরারে বুঝা, বুঝা, ইতা দাড়িত বইয়া যে টিমিস টামিস করে, ইতা তো গাঁওত বেশি করিলিরা। বুঝছইন নি চাচা? ও কথা খানি রে, বুঝাইতাম পারলাম না রে। জি অয়, জি অয়, আমি দেখি আইছি। তোরে বা তোমরা ইতা আন্তাজে না রে, ও আমি দেখি আইছি। চাচা, তুমি কিতা কবা? আমি আউকা, আপনারা আউকা, আউকা দেখবানি। না, ইখান যদি খরাতালি আর তাইন ইখান করিয়া থাকো। আউকা দেখবানি। হই দে, হই দেখো, হই দেখো। দুইটা কি জাত, কি জাত মাত মাতে। দেখো বাবা, তোমার চোখে দেখো, তোমার চোখে দেখো। বাহুরিয়া না, বাহুরিয়া রে, বাইরে, খরাতালি সাব। তুমি তো বিশ্বাস করো না রে বাবা, হই দেখো, হই দেখো। না, অনেক জিনিস আছে, চোখে দেখলেও সমস্যা থাকে। কইছি যে পাইছো নি? ওই পাইছি, আও, আও, আও। বারোই আউকা, দুইজন বারোই আউকা। ইলা আপনে আউকা, আউকা। আগে বুঝো। এরে বাবা, অত মাত মাতিস না। তাইন দুষ কইরা থাকলে তো আমরা পাইমু নি। আর আন্দুরে ভাই, বিচার আছে বা। ভাই, তুমি অখান বুঝো। এনে কিতা অইছে? তোমরার সমস্যা কিতা অইছে? দেখি আমারে কও। কিতা? আও গো না। ভাতিজা, কিতা কিতা দেখছো? কও চাইন কিতা ফান। দুইওগি অনো বইয়া যা প্রেম পিরিতির আলাপ কররা। আমি দেখিয়া গিয়া কইছি নি আপনারে আউকা আমি দেখাইয়া দিমু। কইছি না নি বাবাই? এরে বাবু, এরে বাবা, হুন বালা একটা কই যাবো। জ্বালা জুলা ছুটাইবা লাগে। কেনে, এখানে আমরা, ও হুনো বা, চাচা হুনো বা। মা তো এরে, খরাতালি। ঠান্ডা মাথায় মাতো, বুঝছো নি? বহুত দিন ধরে তোমারে ফলো কররাম, মানুষে আমারে চাইয়া কয়। তুমি কিতা কররায় না কররায়, ইটা আমরা জানি। মানষে আমারে নাইয়া কয়, ও তিতকিনা ফাড়ি দিন কইছিলাম, বুঝছো নি? উল্টা মারছে। আইজ দেখ। হুনো বা চাচা, তুমার কথাও ফালাইবার নায়। আমি অতদিন তো নিজর চউখে দেখছি না, অবিশ্বাস করলাম না। অনে তো নিজর চউখে দেখছি, অনে তো আর নাও করতাম পারি না। আর হুনো বা, তুমারে তো মনো করছিলাম বালা, আর অনে তো ই যেতা দেখরাম, আরে আবার আমরা আওয়ার পরে লাম্বা লাম্বা মাতরায়, ইতা অত পাওয়ার কই পাও? আমারে চিনরায় না, আমি তো অইলাম গিয়া বিচারি ঘরর ফুয়া, ইতা হকলতা বুঝি, নিজর চউখে দেখিলিছি, অনে তুমি না করিয়া যাইবায় গি নি? কাউকাউকি করি আটকাইলিবায় নি আমারে, হি? ভাতিজা, তুই একটা হাছা কথা কইছত, আতে নাতে আইজ ধরিলিছি, একটা সিদ্ধান্ত না কইরা আইজ ছাড়তাম নায়। কিতা কও বা? জি অয়। আচ্ছা, চাচা, যাও। জি অয়। ঠিক আছে, মানি নিলাম। হুনো, তুমরা যেতা মনো কররায়, আসলে আমরার মাঝে ইরকম কিচ্ছু নাই, বুঝছো নি? তুমরা ইরকম কিচ্ছু মনর মাঝে নিও না। চুপ থাকো, ধরিলিছি যখন, এক সিদ্ধান্ত কইরাউ ছাড়মু। কিতা কও বেটাইন? অয়, অয়, অয়। ঠিক আছে। আমি অখান মনে করি। ইগুরে বিয়া করাউ লাগবো। জি অয়, জি অয়। কিতা অখানউ কইরায় নি? অয়, অয়, অউ সিদ্ধান্ত। তে আমি মনে করি ও কথার উপরে থাকি যিতে। হ্যাঁ, ঠিক আছে না নি? কারণ আমি মনে করি ওটাও ভালো অইবো। ওটা ভালো অইবো, আমি যেহেতু নিজর চউখে দেখি বিয়া করা লাগবো, বিয়া করা লাগবো। তাইলে আমরা ইনো বিয়া করার মতো এমন কিতা করলাম? আমরা ইনো তো দাঁড়ি কইয়া আলাপ আলোচনা। ও বা করাত আলী, বেশি লাম্বা মাতিও না, এমনেউ ফুড়িগু মা বাপ নাই, মানুষে সমালোচনা করে, ই ফুড়িগু বিয়া দিমু কুনানো? হ্যাঁ, কও চাইন। আর তাইন যেহেতু ইগুলো লইয়া বইয়া বইয়া গফ টফ কররা। মাইনষে দেখছে না নি? দেখছে। এর মাঝে তো আমি হয়তো দেখছি, একটা চাচা, আছে, আমি দেখছি। এর সমস্যা কিতা? তারা ওই যাও। ওই। কিতা কও বা? একমত না নি? একমত, একমত, চাচা, আমি দেখছি, একমত। একমত। চাচা, যাও, মানি নিলাম আমি। কিতা গো মাই, তুই ক চাইন রাজি নি? যুদি রাজি অস, তে আইজ রাইতউ বিয়া পড়াইলিমু। কিতা আবার রাজি অইতাম আর না অইতাম? আমরারে ইয়া তুমি কিতাত পাইছো? চুপ থাক ফুড়ি, গলাবাজি করিস না। রাজি কি না কিতা অখান ক। চাচা, আপনারা যে সিদ্ধান্ত দিবা, আপনারা মুরব্বি মানুষ, আপনারার কথা তো আর আমি ফালাইতে পারতাম না। আমি রাজি আছি, যে সিদ্ধান্ত দিবা আমি রাজি আছি ওই সিদ্ধান্তে। কিতা বা ভাতিজা, অখন কিতা বড় বড় মাত মাতছিলায় যেনে? আচ্ছা বা চাচা, বাদ দেও, ইতা পুরানা মাত বাদ দেও। মানে, তাইন যেহেতু রাজি আছইন, বেটারেও জিকাও কিতা, তাইন রাজি উজি আছইন, তাইনরও তো মত লওয়া লাগবো, না কিতা? কিতা বা, তুমার মতখান কিতা কও চাইন, খুলিয়া কও। না, আপনারা ময় মুরব্বি যেহেতু কইরা, আমরা তো অন্যায় করছি না, তারপরেও তাইর দায়িত্ব আমি দীর্ঘদিন ধরি পালন কররাম, যতটুকু পাররাম তো কিতার না। আর তাইও অসহায় অই গেছে, ই হিসাবে আমিও আলহামদুলিল্লাহ তাইরে আমি গছিলাম। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ঠিক আছে নানি? ঠিক আছে। জি, ঠিক আছে। ঠিক আছে কইলে অইতো না, দাওয়াত তো দিতাম অইবো। জি, জি, দাওয়াত দেউক্কা। আপনারা হকলর দাওয়াত আগামী শুক্রবারে করাত আলী ভাইর বিয়া, বুঝছো নি কিতা কইছি? সকল আইবায়, গাড়ি 10-12 খান আমি চাইমু একলা। ইগু তো টেকা আমি দিমু। আপনারা নিশ্চিন্তা থাকইন জানু। মেইন পয়েন্টো থাকইন জানু, গাড়ি যাইবো। সকলরে দিলাম আমরার বিয়ার দাওয়াত। ভাইরে, বড় এক নবাবর ফুরি বিয়া করাইছলাম। ভাইরে, আমরার গেছ থাকি আগলা কইরা নিছে গি বেশি খাইতো। বাবা কইছলা ওই সময়, "তুইও লেখাপড়া কর, কিতা করমু, লেখাপড়া করলাম না।" ও ভাইরে লেখাপড়া করাইলাম, আর আইজ অফিসো চাকরি করার। নবাবর ফুরি বিয়া করাইছলাম, কিতা করমু, নসিব মন্দ। নিজে দি পড়তাম, তে আইজ ই অবস্থা অইতো না। কিতা করমু? তানর কত বড় সাহস? তাইন আমার বউরে গাইলাইরা, হ্যাঁ? তুমার খাইছলত গেল না, সারা জীবন আমার কিতা খাইছলত যাইতো? কিতা খাইছলত যাইতো? ও তুমি আমার বউরে গাইলাইলা বলে, ইতা খাইছলত ছাড়ো। তোর বউয়ে তো আমরার গেছে আগলা কইরা নিছে গি। বাবা কইছলা। আগলা কইরা নিছে, বালা করছে। কইছলা, বাবা কইছলা। তুমার লাখান তো আমি ইলাখান সারা বছরও প্রতি মাসও এগু জন্মাইরাম না। আমারে আল্লায় দিছইন, তুই ইতা কিতা কস? আমারে আল্লায় দিছইন। তো বাবা কইছলা। আল্লায় আসমান থাকি দিলাইছলা, তুমি চেষ্টা না করলে। আমার অয় না কেনে, আমার নু দেখি তিনগু লইয়া আর লইলাম না। হয় দেখো, গুটা দিলা। হয় দেখো। হয় দেখো। এই, আমি জলমাই রে, আমি জলমাইরাম। তোর সমস্যাটা কিতা? তোর গেছে আমি দিরাম নে। আমার হুরুত্তা গেছইন নি তোর ঘরো একদিন, ফট্টে একটা লইয়া? যাইন না তে কিতা? বরাবর নু যাইন, লবণ, মরিচ, পিয়াইজ, হলুদ, সবতার লাগি গিয়া চাতাইন। বছরে এগু জন্মাইরায়, 12 বছরে 12গু জন্মাইলিছো, আরো জন্মাও, বলাইয়া জন্মাও। এ, কুনদিন তোর ঘরো গেল? তুইও কুটা দেস, তোর বউয়েও কুটা দে। হে, কুনদিন বে? ইতা তোর বউয়ে নিছিল আগে, অউ এর লাগি গিয়া আনছে, অউ একদিন অনো গিয়া আনিছে। এই, আমি জন্মাইলাম তে, তোর কিতা অইছে? আমি খাওয়াইরাম, পিন্দাইরাম, তোর কিতা আইছে গেছে? অয়, আমার কুন্তা আইছে না। তুমি জন্মাও, গাঁওর আধাখান ভরি ফালাই দেও জন্মাইয়া। তোর লাগি আছে গেছে নে, না কেউ কইছে তোরে আইয়া কিচ্ছু? না, কর না, অউ যেনে রাস্তাঘাটে অউ গিয়া আটরা, মাইরা খাইরা, পিটা খাইরা, ইতা আমরার শরম লাগে না? আমার ফুয়াফুরিন্তরে কেউ মারছে না। ইতা তুই অউ মাইনষর ফুয়াফুরিন্তরে দি মারাইয়া লওয়াস, আমি হক্কল খবর পাই। তুই জবর হিংসা করে আমার। না, জন্মাও, জন্মাইতায় না নি তে? তোর সমস্যা না। আরো জন্মাও, ডাবল করি জন্মাও। এরে, ও ভাই হুন, এমন বাড়ি দিমু, ফিট ভাঙ্গা ফালাই দিমু। কাইন্দা কুল পাইতে না, হিসকালো। এরে, ইয়াদরা তুমার সাহস বাড়ি গেছে, সাহসর কমতি নাই দেখরাম। এই, তুই বিল্ডিংও থাকরে, এর লাগি আমি ঠেকাত নি রে, আমি তো ভাঙ্গা ঘরো থাকরাম। দনাই মিয়া ইতার লাগি ঠেকাত নাই। না, ঠেকাত নাই। না। জন্মাও, বলাইয়া জন্মাও। তুমিও বানাইবায় নে, ছয়তলা বিল্ডিং বানাইবায়। ওই যে বাবা এজনে ঘর বানাইছিল, এখনো ঘর উঠছে। বাবার খালি ওখানে মেঘ ভরতো না, আজীবনও থাকবায় বাবার ঘরো থাকরাম, বাবার না, থাকবায় বাবার খালি কেন? তুমি তো বাবার ঘরো বানাইতায় পারতায় না। হ্যাঁ, তারপরে বাবার মাসে, চান্দে, বছরে বল বলাইয়া খালি জন্মাও, খালি জন্মাইতেউ থাকিও, এমন এক গাই একটা পাইছো। বছরে এগু দে। কই যাইতে যাগি? কি জাত ফসল? যাগি। না যাইমু নে, আমার যাওয়ার লাগি তুমি নষ্ট করিস না, নাইলে রে ফিট ফাটাইমু বাইরে। এরে, সাহস বাড়ি গেছে বেশি, মামলা দিলাই। সাহসর কিতা দেখ? অখন গিয়া দিমু মামলা। ও ভাই, মামলা করিস না রে ভাই, মামলা করিস না, আমি মামলা ডরাই যাবো, ডরাই মামলা। ডরাও নি? ওরে ভাই, মামলা। আরে কেরা ডরা মাই গেছি নি? ওরে ভাই, মামলা করিস না রে ভাই। বাবা, আমার ইতাই কেন না, তোরে কেন, ইতা করিস না। ও মামলা ডরেও মাতি না, আর নাইলে আমার ফোন 12গু আছইন, তোরে ঠিক কইরাইলা নে। ও মামলাও ডরাই, আর কিচ্ছু দলা মিয়া ডরাইন না, দনাই মিয়া আর কিচ্ছু ডরাইন না, ও মামলাও ডরাইন, ও মামলাও ডরাইন দনাই মিয়া। ফাইন্তর ডর আমারে দেখাইও না কইলাম। ফাইন্তর ডর তুমি আমারে দেখাইরায়। শিয়ালর বাইচ্চা 18গু জন্মানি থাকি, বাঘর বাইচ্চা এগুউ বালা। আমার ইয়া বাঘর বাইচ্চা অইতে ঠার পাইবে নে। অখন তো আমি মামলা ডরাই। বাবা না করছইন, এর লাগি বছরে একবার জন্মাইরা। বুঝছো নি? বাবার কারণে। দেখাইলিছো, খালি অঙ্কু বড় ভাই, আর না অয়তো অখন গিয়া মামলা দিয়া এই যাগি, এই কই যাইতে যাগি না, ঠিক করিলাম, যাগি, যাগি কই, যাগি। যাইরাম কি? যাগি। তুইও বাবার কথা উল্টা করছিস। যাগি, যাগি, তোর লাখ বালা। যাগি। কত কষ্ট কইরা লেখাপড়া করাইছি তারে। রাইত গিয়া আলি ফুরছি। ও মাইনষর বাবায় দেখিয়া গাইল্লাইবা কইরা। ও বাবারে লুকাইয়া গিয়া ও টাউনো রাখিয়া লেখাপড়া করাইছি। আইজ ও ভাই আমারে কয়, মামলা করিলিবো, মামলা করিলিবো। আমার ফুয়া ফুরিন আর 10গু গাইল্লায়। তার উঠানো কিতা, তার সীমানার বারে গেলেও গাইল্লায়, কান্দা উকাই গেলেও মারে। ইদিন আমার ফুয়া গুতারে এমন বাড়ি মারছে, কিতা কইতাম রে বা। ও ভাইর লাগি আমি কিতা না করছি, ও ভাইর লাগি কিতা না করছি, রাইতরে রাইত কইছি না, দিনরে দিন কইছি না। কিতা করবো, বাবায় কইছলা রে তুই বুঝ, এখনো বুঝ। লেখাপড়া কর, করছি না, কই বাইরে লেখাপড়া করাইতাম। কিতা করবো, বাবার কথাই শুনলাম না। বাবার কথা সবতা হাছা, সবতা বাবার কথা হাছা। আর যদি বাবার কথা শুনতাম, নিজে লেখাপড়া করতাম, তে আমার আইজ ইতা করতো না। কিতা করবো? হে থাকে তিনতলা বিল্ডিংও। আমার ফুরুত্তাইন কিতা ইবা যাইরা নি? আমার ফুরুত্তাইন তোরে দেখতে পারে না দুইও চউখে। আমারও তো তিনতলা বিল্ডিং, বাবায় বানাইছইন, তিখান তিনতলা বিল্ডিং নায় নি? আমারও তিনতলা বিল্ডিং অইবো কেন? আমি দুনিয়াত থাকতে আর কইতাম না, ভাইর দুয়ারো যাও, ভাইর কান্দা কাছা যাও। আমার ফুরুত্তাইন তোরে মারে। তার তিনতলার লাগি আমি ঠেকাত নি, না আমার ফুয়া ফুরিন ঠেকাত, ঠেকাত নায়। ও ভাই, আইতে অইবো আমার গেছে, আমার ফুয়া ফুরিন তোর গেছে। আইজ অউক আর কাইল অউক, আইতে অইবো তাইন। আচ্ছা রে ভাই, তুই বড় অই যা। যাইতাম আছলাম বাজারো, যাইবারও দিলে না, যাইগি। আসসালামু আলাইকুম, দেশ বিদেশের প্রিয় দর্শক ভাই বইন বন্ধুরা, যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, সবার প্রতি শ্রেণীমতো সালাম, আদাব ও মোবারকবাদ। আজকে আমরা সামান্য একটা সিকোয়েন্স নিছি। তো আমি সিলেটি ফরাত আলী, আপনারা তো অবশ্য চিনরা, আর আইজ থাকি পাইবা দনাই ভাইরে আমরার লগে। তো দনাই মিয়া আর ফরাত আলী যৌথভাবে ইনশাল্লাহ আপনারা নাটক দেখবা, জমজমাট নাটক আগামীতে পাইবা। আমরার লগে যোগ দিবা ফারিয়া আক্তার। আমরার মোটামুটি কথাবার্তা অইছে। এরপরে রিমা তো আমরার লগে আছে, ইনশাল্লাহ রিমারেও পাইবা। তো আমরা আগামীতে আপনারার লাগি বেশ কয়েকটা নাটক রেডি করছি। খুব সুন্দরভাবে চেষ্টা করমু আপনারারে উপহার দেওয়ার। আর নাটকগুলা অবশ্যই শিক্ষণীয় নাটক। আপনারা আমরার চ্যানেলটা সাবস্ক্রাইব কইরা পাশর বেল আইকনটা অন করি রাখবা। ইনশাল্লাহ আগামীতে আপনারা আমরার নাটক ছাড়া মাত্র সাথে সাথে পাইলিবা। তো ও পর্যন্ত সবাই ভালা থাকউক্কা, সবার সুস্বাস্থ্য কামনা করি। আসসালামু আলাইকুম। দনাই ভাই। জি। সালাম আলাইকুম। আমি দনাই মিয়া। খরাত আলী ভাই, আমার বড় ভাই। তো আপনারারে থুড়া কিছু কইতাম চাইরাম, আপনারা আমরার নাটক দেখবা বেশি বেশি কইরা, আর যতটুকু পারি আপনারারে আমরা নাটক উপহার দিমু। এর মাঝে যদি ভুল ত্রুটি অইয়া থাকে, আল্লাহর ওয়াস্তে আমরারে মাফ কইরা দিবা। আর কিছু কওয়ার নাই। আমি দনাই মিয়া। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কই যে তুমি আও না কেনে তে? যাইতাম কি? ইয়া কিতা, তুমি আমার সাথে কুনু যাইতা কিলা? কুন বাদে যাইতাম? আর জুতা, কাপড়, লুঙ্গি, এটা গাইয়া বোতল লাখান, এমন খামলা ছুটছো। বলে তুমি তো বুঝতায় নায়। বাপর বাড়ি যাইতাম, রাস্তা মুখে মাইনষে কিতা কইবো দেখিয়া। কত সুন্দর লাগে। এরে ব্যাগেটা আমলা লইন না, আমি দেখাই দেখো আমলা লইন না। তুমি তো বুঝতায় নায়, কত সুন্দর লাগে। আমি যাইতাম না। ইয়া আল্লাহ, তুমি আমি যাইতাম না, আমি যাইতাম না। তুমি আইও। আমার বাবা আর বেটার বিয়া নিয়ে কিতা বলবো? ব্যাগ ইটা কুনানো লইতাম, কান্দো লইতাম। তুমি লইতায় কেনে? তুমি আমার কত সুন্দর বউ। এরে আমি যাইতাম না। যে তোমারে অসুন্দর লাগবো। আও, তুমি আও, তুমি যাইতায় না কেনে? দেখো রে, দেখো, আর কোন লোক ধরছিল? কত আছি, দেখো না। ও চাচা, তুমার ঘরর বইনগুরে কেমনে কিতা করলায়, কিচ্ছু হুনলাম না দেখি। আর কইস না রে বাবা, ইগুরে তো ফুরিরে বিয়া দিলাইছি তো। বিয়া দিলাইছো নি? বিয়া দিয়া অনে এমন এক মুসিবতর মাঝে পড়ছি। মা এগু ফুরির ওইও আবুল তাবুল, দামান এগু মাইনষর কুনু জাত নাই। কেনে রে, কিতা অইছে? আমারে ভাই ডাকে বেটা। ই কিতা করো? ও হুনো, ভাই ডাকবো, কুনু সময় দুলাভাই ডাকে, তে কুনু সময় কয় আমার পাও আনু লাগিছে লাঙ্গল। ই কিতা মাথার দোষ না কিতা? মাতিস না রে বাবা, আমি রায়বারে আমারে ধুকাটা দিছে। রায়বারে কইছে ফুয়া খুব বালা, দেখতে হুনতে তো বালা। আমিও নিজে দেখলাম। এখন নিজর আতে ফুরির জীবন নষ্ট করছি, অনে আমি গিয়া কারে কইতাম তুই ক। এখন রে বাবা আরক কথা অইলো কিতা জানোস নি? কও চাই। তুই যেহেতু মাতাইলিছস আমারে, আর অনে মাত উঠি গেছে, তুই আমার নিজর, কেউর লগে মাতিস না। না ভাই, ইতা মাততাম না। আমার এক ফুরি, আমার আর ফুরুত্ব নাই, ফুয়াইনও নাই। ও ফুয়াগুতারে একটা সম্পদ দেখিয়া দিলাইছিলাম। কই যে আমি আর আছি কদিন, ফুরিগুতা তো শান্তি খাইলিতো পারে, আলহামদুলিল্লাহ। অনে তো দেখা যায় বাবা, ই যে বিপদ আমার পড়ছে, আমি থাকা সত্ত্বে যে ফুরির যে যন্ত্রণা, হে দামান্দে যে অবস্থা রে, কুনু জগতো হুনছত নি, হউররে ভাই ডাকতে, যে তুই ক। অখানো তো কই, তুমারে ইয়া ভাই ডাকে, তুমারে চাচা ডাকে, ইগুর মাথার দোষ না কিতা, তুমি কও আমার মাথার দোষ নাই। বুঝে বে হকলতা বে, খালি বুলিলে। এখন অইলো রে বাবা, দোয়া করিস, আল্লায় সহি সালামতে বালা রাখতা, ফুরিগুতা শান্তি অইতো, অখান তো আর কুন্তা নাই। আমার আর কইবারও জাগা নাই, কইতাম কই। কারে কইতাম, তুই অনে লাড়া দিলাইছস হিসাবে, ও তোরে কইলাম মনর দুঃখ খান, আমি ও দুঃখর মাঝে আছি রে বাবা। ইতাও বুঝে যে একটু চালাইলিও আর কিতা করতা এখন তে যাই কি? ও অখান তো দোয়া করিস, ও যা, আচ্ছা। আল্লাহর হাওলা, আর আইস ওবা চক্করে একদিন। আচ্ছা, চাচা, বুঝছত নি? আচ্ছা, আচ্ছা রে পুত, তে আর যাও, যাও। অনে মনর কথা তো কইলাম, আমার তো জ্বালায় কইলিলাম, মানে তো ইগিনে আরো তিন চাইরগুর লগে মাতে, চিন্তা তো অইলো অখান। পেটর মাঝে তো কুল্লার, এরা হিসাবে কইলিছি। আল্লায় জানে আর তার ইমানে জানে, আল্লার হাওলা। আগে আল্লাহ, তোমার বাপন পানির দায়িত্বে তো আমার সকল কষ্ট, ও যে অত পেকে দি পানি মুখে যাওয়া লাগে। ওর বাপরে আগে কইতাম দিত না, দিবাই লোন মাঝে। এর মাঝে বেকার পাই আমরা লইছেন তো। এলে, একটা তোমালে কইতাম নি না কইতাম না। আম্মা একটা আমালে কইয়া দিছইন। কও কিতা? আম্মা একটা কইছইন, কইছইন তোমালে আমি কইতাম না। এই সিধা সিধা। তোর মায়ে যদি কইয়া সিধা কস না কিতার লাগি? আম্মায় কইছইন নু কইতাম না, তোমালে কইতাম না। কইতে না কিতার লাগি, কইতে। কস না কিতার লাগি? আমি যাইতাম না মতে। কোন বেড়াতে না কইবা আমার বাবার বাড়ি কিয়া? আল্লায় জানে সিধা আমার করে সিধা। কোন বেড়া কিতার লাগি? আম্মায় নু কইছইন তোমালে কইতাম না, তে তোমালে আমি কইতাম কেনে? আমি কইতাম নায়। এই সিধা সিধা। তোর আম্মায় কিতা কইছইন কইতে দে, নাহলে আমি যাইমু কি জানোস নি? তুমি আমালে ইলাখান কও কেনে? আম্মায় নু কইছইন কইতাম না, তে তোমালে আমি কেনে কইতাম? তো করলে তুই তো উবা, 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 উবা। তুমি যাইও না। আচ্ছা, কই দিতাম নি? তো কও কিতা? কাম নাই কইবা, আম্মায় না করতো নি। আমি যাইমু কি? না, না, তুমি যাইও না। আম্মায় কইছইন কিতা কইতাম নি? আম্মায় কইছইন, তোমার আব্বালে আর তোমার আম্মালে আমি সালাম করে হায় রে আমার কপাল, এই সিধা এত সময় মারিয়া ওখান কইলো। তো ওখান তো আম্মায় কইছইন, তোমার কথা আমি কইতাম না, তো আমি কইলাম এখন না। কওয়া লাগে নি? হায় রে আম্মায় কইছইন কপাল, আমি কোনো হই না। আচ্ছা, তুমি আমার লক্ষ্মী বউ, তুমি আমার সুন্দর বউ, আইও, আইও। জুতা, লুঙ্গি, কিতা কিতা। কোনটা ওজন করে? হাঁটতে হাঁটতে জীবন শেষ হলো। গাড়ি নাই, কিচ্ছু নাই। গাড়ি পাইলে তো আমরা গাড়ি লুটে উঠি দিই। তো গাড়ি এখন দেখতে পারছো না নি আগে? আয় হে, দেখো, ফুল সময় শেষ হয়ে যাবে। ফুচকা খাইলিছি, অখন কিতা করতাম? ব্যাপারটা বগলা থাকি তো মনে নেই। তুমি তোমার চেষ্টা করো, আমি আর যাইতাম না, আমি অন্য বই নেই। এই শীতার লগে গিয়া আমার আরো জীবন শেষ। আমি আর যাইতাম পারতাম না, টিও। কার পারলে গাড়ি এখান না যাইতাম না, আমি অনো বই রইছি। ইখানো রেল লাইনে দি কেমনে দি গাড়ি যাইতো? ইবায় দি গাড়ি যাওয়ার জাগা আছে রেল লাইনে মুখে লইয়া আও কিতার লাগি? আমার বাপরে পাইলা পয়সা বিয়াইতা না, না। তুমি আমার কান্দো আইও। তোমারে আমি কান্দো নিজে করে লইয়া যাইবো। উষ্টা খাইয়া পড়িয়া শেষ হই যার কি। আর তার আমার বলে কুড়ো লই লিব। আমার ওজন জানো নি কতখান? 70 কেজি ওজন। 70 কেজি হইলে কিতা হইলো? আমি কান্দো লইমু তোমারে, কোনো সমস্যা নাই। তুমি লইতা পারতায় না। আমি এলে যাইতাম তুমি না। যদি যাও না, তে ও জেনে লাতলে আমারে জেনে কষ্ট দেও, আমি কই দিমু আম্মার গেছে, আইও। এ রে, এ রে, ভাইয়া, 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 অনো বও, অনো বও, অনো বও, অনো বও, তোরা কই দে, অনো বও। তে কই দেও। এ, ইতা কইও না, তা শরম মাইনষর ঠাই, ইতা কইও না। তে তুমি আমার লগে ইতা করলা কেনে? তুমি তো কইছো কেউ কইতাম না। আর করতাম না, করতাম না। করতাম না নি। তে উঠি যাও, যাই কি। যাও। আচ্ছা, আমার লক্ষ্মী বউ, তুমি আমার সুন্দর বউ। আমার আব্বার ঠাই, আমার আম্মার ঠাই গিয়া কিচ্ছু কইবা যাইও। আইও, আও। না, কইতাম না। আটো, আটো। তোমারে এখান কথা কই দেই। বুঝছো নি? তুমি তো খালি ভুলি যাও, খালি ভুলি যাও। আব্বারে, আম্মারে নানি, জি করি মাতাইও। আমার বইন, ওটা, ইয়ো, বইন, বড় বইন, খালার ঘরর বাইর বউ, তারারে জি করি মাতাইও, বুঝছো নি? আচ্ছা। খালি ভুল বাছাইও। সবরে কিতা কইয়া মাতাইতাম? জি, আপনে কই সবরে না, খালি আব্বারে, আম্মারে, বড় ভাবিরে, জি আপনে করি মাতাইতায়, সুন্দর করি মাতিও, বুঝছো নি? জি, আপনে করি মাতাইতাম? ওই। আচ্ছা। খালি ভুল বাছাইও। এরে, ওই তো কত গাছ কিছু লইতাম না নি? আম্মায় 100 টেকা দিছে। হায় রে, সীতা, খালি আম্মা ছিল। এই আম্মা, আম্মা খরচ কেন করতাম? আম্মায় দিছে, এর লাগি তো দিলাম। আম্মা ছিল, আমার টাইম তো না নি। সীতার টাইম দিছে। তুমি বেটি মানুষ, তুমি ইতা কিনতে পারতা নায়। আচ্ছা, যাও। না, পাল্টাই না কইছি তুমি। আরে সীতা মানষে দেখে, ওবা যাও। না যাও। আসসালামু আলাইকুম। আরে। ওয়ালাইকুম আসসালাম। ভাই, তা বিস্কুট নিতে পারলাম। সীতার ঘরর বাইরে, আবার তোমার টাইম, আমার টাইম দাও। লইতে পারতা না। তুমি পারবায় নি, তুমি বেটি মানুষ। এই, নিতে যাবো। ও ভাই, এক প্যাকেট 50 টাকা বিস্কুট দেন তো। ভাই, বালা বিস্কুট দিন দেন। বালা বিস্কুট, বালা দে। বাদ হইলে আবার লইয়া আনমু। খুব বালা বিস্কুট। আর কিতা দিতাম? ঠান্ডা? ঠান্ডা দিলে তো হয়, আধা লিটার একটা। আধা লিটার একটা। ঠান্ডা দি তুমি কিতা করতায়? আম্মায় কইছইন বিস্কুট নিবার লাগি, তুমি ঠান্ডা লও কেনে? এরে, গরম থাকি দিলাম, আমরা খাইমু না ঠান্ডা। শরীর ঠান্ডা হইব। মাথা তোমার মাথা ঠান্ডা। আর কিতা দিতাম? জি না ভাই, আর কিচ্ছু নাই। লউকা। তুমি কুনতা খাইতায় নি? না, আমি কুনতা খাইরাম না। তোমার লাগি আমার মায়া আছে। আচ্ছা, মায়ার দরকার নাই। ভাই, টেকাগুন দিলাও। তুমি টেকা নিছো নি আমার গেছ থাকি? ও, নিছি। আমি নু খালি বুলিলাই। খালি বুলি তো। তুমি বলার দোষ পাইছো, আইয়ো। ভাইয়া। ও তো আইছি। আল তুলা বাকি এক ডালাতা। এরে খালি বুলো, বুলোর কথা শুনো দিন দিন বুলো। বুয়াইনি, তুমি কই যাইতায়? আর মাতিস না রে ভাই, যাইতাম বাপর বাড়ি। কিরে? আর কইস না, অউ সিদম রে আমার বাপে, অউ সিদমর টানে আমারে বিয়া দিয়া গলাত ঝুলাইছে। আস্তাটা পথ রে ভাই, মাতাইতে মাতাইতে আইলো। এই, তলে ই পুয়া ইগু কিগু? ইগু তলে মাতাইলো কিতার লাগি? হ্যাঁ? এই, তুমারে কইছলাম না রাইতে, আস্তাম খাইতে সময় যে ভাইর লগে সুন্দর করি মাততা, বাপর লগে সুন্দর করি মাততা, ইগু আমার ভাই। তুমার ভাই অইলে কিতা অইলো? আমার বউলে কেনে মাতাইলিলো তুই গিয়ে? আমার ভাইয়ে তো আমারে মাতাইবো না, তে কিতা করবো? তে আমার বউলে কেনে মাতাইলিলো ই পুয়া ইগিয়ে? এই, ইগু আমার ভাই। তে তুমার ভাই অইলে কিতা অইতে? সিধা, সিধা, মাতিস না রে ভাই, এক সিধার লগে আমি পড়ছি। আস্তাটা পথ সিধা, আদা করছে। সিধা, আইয়ো, তুই আরে ভাই, ভাই, তাই। আটো। হ্যাঁ, সিধা। আমার বউলে কেনে মাতাইলিতো? ই পুয়া ইগুলে দেনে তুই লগে লইলে, আমি তোলে কইতে নি ই পুয়া ইগুলে লইতে। এরে, এগু ফুয়া না, এগু আমার ভাই, বুঝছো নি? ভাই অইলো কলি কিতা অইলো, আমার বউর লগে কিতার লাগি আইতো? ভাইর লগে বইনে মাতবা রে, তুমারে লইয়া ফাঁকানিত যাইবো, আইসক্রিম খাবাইবো, দোকানো লইয়া যাইবো, তারা বাড়িত লইয়া যাইবো, বুঝছো নি? এগু ফুয়া না, এগু ভাই, আও। বুঝছো? ভাই নি? ভাই, মানে মায়া করবো। মায়া করবো নি? করবো, যাও। মায়া করবে নি আমারে? তুমারে লইয়া তো ঘুরানি যাইবো। ঘুরানি? ওই, ওই, দোকানো যাইবো, মায়া করবো। না, ওই নি। জি, জি, জি। এরে, জিও জিও করিও না। রাস্তাত তো তুমারে কই আইলাম, এগু আমার ছোট ভাই। তুই তুকার করি মাততা, তে খালি জিও জিও করো কিতার লাগি? ও, তুমি কইছলায় আমারে। কইছলাম। আমি নু খালি বুলিলাই। তুমারে বড় বাবা একটা গুলাত পান দিয়া দিমু, খালি বুলো, বুলো না করি, আটো। আচ্ছা। আটো, আটো। হায় রে। তোর যে ভাই দেখলে নি সিধা। খালি পলি যায়। এ রে ভাই, সাইন খালি পলি। খালি পলি। হৌদি হাবে বাটর গাছর গুটা দিকে আইয়ো রে। হ্যাঁ? হ্যাঁ। ও নে আইয়া রে, কুন খান কইব? আল্লায় জানে আর হে জানে। আর সে আইজ মান সম্মান আল্লায় রাখতা। ইগু হাছারো রে বাটর গাছর গুটা। আল্লাহ, নসিব আমার অত আল্লাহ। হ্যাঁ। ওই দেখো, বাটর গাছর গুটা আইছে। আমি কুন খান ছাড়ি দিব, দেখো, এনে দিব। আব্বা, কিতা বালা আছো নি? ও, বালা গো মাই, বালা, আল্লায় তোরে বালা রাখুক। এ ফতুল্লা, আমারে তাই তালাম করলে না কেনে? খালি আব্বারে দিল। আচ্ছা, কোন করিলা? ইয়াল্লা গো মাই, আল্লায় তুমারে বালা রাখে। এ, ফুটি চাবলা রুয়া। আল্লাহ, রাস্তাত কিতা লইয়া আইছলাম? এ, ফুটি চাবলা। কিতা কিতা লইয়া আইছলা? আমি ভুলি লাইছি। আরে, ভুলি যাও কিতা লাগি তুমি? এই, কি লইয়া আব্বারে সালাম করতে রাস্তা? এলে, তুমি কইতলায় ঠিক আছে। অখন আমি না খালি বুলিলাই। করো, করো, করো রে হুত, করো, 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 করো। ও, ও। ও টুনা ভাই। ও। এই, সালাম করতে তো তখন। হইছে, হইছে। ও টুনা ভাই গো। ও। কিতা হইছে? ও টুনা ভাই, ইখান কিতা? এই, এই, আর মাদর বাচ্চা, এই ফুটি চাউলার বাচ্চা। এ ফুটি চাউলার হুয়া, ইখান কুড়া বেলচা বে। এই, তুই এখনো ঠিক হইছত না নি? হে? যা, দেখি তো বাবা লাগাল হয়নি। আর তোর মারে জিকাইতাম। সম্ভবত তুই বাদে মাস হইছে। এলে তুই উফতা। আচ্ছা যা। এ বেটি যা, তুই করো যা, করো যা, করো যা, উতা লইয়া যা করো। দেখছো তুমি, তোর বাপে আমারে গাইল্লা কেনে? তুমি আর হুয়া সিদ্ধ, এর লাগি গাইল্লাইছো না, তোমার খানাক্কা গাইল্লাই না। তো ফুত বুঝাই বুঝাই আনছি। আমি সিদ্ধ নাই বে, আমি তো খালি বুলিলাই। ওই দে, হারছে আমার রাগ। ও দে, গল্লা সুজা করি গো, আজ্ঞা আদৌ সইছে না রে। এ আম্মা। ও আব্বা, ও আব্বা, তোমার কুলা বেলচা খান আমারে দেও না কেনে? কিতা করতে? তো বাপর কথা করতে। ওদিনে আমরা বাড়ির সামনে দিনে জমিন কতখান, ও চিন্তা আমি কুল দিলাইলাম নি আব্বা। ও দেখ রে, ফুটি চাউলার হুয়া। কুনু কুনু আইনি বে, ওগুরে বাইন দিয়া যদি ফিট। এই, আচ্ছা, নিবে নে, নিবে নে। এখন গরো যাইতে নি, না লইলিতে, লইলিতে নি, লইলিতে নি। হে বেটি, এগুলো কই আনছো তাহলে কোনটা? আর কইও না রে, সারা রাস্তা যাই খালি খাইছি, আমার জানোর কাম শেষ। এগুলো ফালাই মাইরা আইলে না। আমি নু খালি বুলিলাই। আল্লাহর রাস্তা বুলে লাগে না, চলো। চলো, বাদ দাও। আচ্ছা রে। আচ্ছা, যা গো মাই যা। ও ভাই, আইও তুমি। যাও গো মাই, যাও। হউ দে, হউ দে, হউ দে রে। এই। কিতা কইতাছ? আইও, আইও। ও দেখ বেটা, দেখ, তার অবস্থা। এখন যে দেখ, আমি মান সম্মানটা বাদে, মানে তুই তো আমার নিজর এগু আছস। তুবা, তুই তো আমার নিজর এগু আছস। আমার দুঃখটা কারে কইতাম? ও দেখ, এখন যদি আমার কুটুম থাকতো, ও যে আমার এই বেইজ্জতটা করলো, এ কত বড় আটুয়া। ও যে ইজুর কইছলে আমারে, ও তো ও বুঝিলা, ও এর লাগি তো চাচা ঠিক কইছলে। দেখ, কত অশান্তির মাঝে আমি আছি। আচ্ছা, কিন্তু কিচ্ছু করার নাই, আয়, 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 আয়। ফুরিগুতা আইছি, যদিও চিন্তা রে, শুরু করতে তো চললো নে বালা। মানে, কত অইলো, দামান যে আইলো, এইবার কিতা বিয়ালে করতাম, চিন্তা করিয়া পাইরাম না, যাইতাম বাজারো আমি। আব্বা, বালা আছইন নি? ওই রে পুত, ওই বালা। আপনার বউ বালা নি? হাউ গেছে গি রে, আউটলাইন করিচ্ছে। হাউ দেখো, হাউ গেছে গি, আউটলাইন করিচ্ছে। এই, আমার বউ তোর কিতা জানোস নি? কিতা আব্বা? তোর হরি আম্মা। আমার হলি আম্মা। ও। আব্বা, বিয়া করিলিছইন নি? ও, দেখো রে। এ ফুটি চাউলার হুয়া, আমি যদি বিয়া করতাম না, তে ফুরিগু পাইলাম কই? আর ফুরিগু তোরে বিয়া দিলাম কিলা? এই, এই, ফুটি চাউলার হুয়া। আপনার বুলি বিয়া দিছইন আমার গেছে। ও! আমি নু খালি বুলিলাম। ভুল ভাই। অগুদি দুইটা দিলাইলে, আরে জীবনে বলতাম। আমি দিলাইনু, ইতা কইন্যাদান। যাওগি বাজার খান্তা তাইতে হবে। ও সোনার চান, আমারে আর মাথাটা গরম কইরো না। ও বাজার আছে খান্দা। বাজারো যাইতা? ও মরি যাও গিয়া, ভাই গিয়া যাও, ও ভাই যাও। আমার শান্তি করো। বাজারো যাইতা? ও, আইতে হবে, যাও, ভাই যাও। যাওগি তে। বুলিলিছে, বুলিলিছে রে। এ, বাজারো। বাজারো। ও, ন গিয়া, ও বাজার। আচ্ছা, আচ্ছা, আচ্ছা। আমারে বাঁচা, ও বাজার। আচ্ছা। তোরে জবো করিলাম যদি আমার গরু অইতো, আল্লাহ। তারে কুরবানির সময় অইলে তারে আমি শুধু গরু, কি দাদা গরু লইতাম, তারে জবো করি দিয়া, হ্যাঁ? বাই। এলে, আমি বাজারো যাইতাম, আব্বায় কইলা। তুমার লাগি কুন্তা আনতাম নি? বাজারো যাইতায় নি? ও, বাজারো যাইতাম। তে আমার লাগি অররি মরমরি, টাটকা গছগছি আনি। অললি বলবলি। বলবলি না, মরমরি। অললি মলমলি। আর কিতা কইতো? টাটকা গছগছি। অললি মলমলি টাটকা বসবসি। গছগছি। বসবসি। আচ্ছা, কিতা? যাও। তে আমারে বুঝাইয়া কও। তে আমি কইতাম না। আমি নু খালি বুলিলাই। বুলিলা তো বুলিলা, শুনে কিতা আর কইতো? লাগতো না। আচ্ছা, আরেক পাল্টা কইতো। কইতাম না। এক পাল্টা কইতো। অররি মরমরি, টাটকা গছগছি। অললি মলমলি। টাটকা গছগছি। টাটকা গছগছি। ওই, অখন আঙ্গুলো গনি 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 যাও। গনি গনি যাইতা। হয়। বাজারো মিলবো? মিলবো, যাও। অললি মলমলি টাটকা, টাটকা, অললি মলমলি টাটকা। এলে, এলে, আল্লাহ আকবার, আমি হায় খালি রে। বুলিলাই। বাজারো যাওয়ার দরকার নাই। না, বাজারো যাইতাম, আব্বায় কইছইন বাজারো যাইতাম। অররি মরমরি টাটকা গছগছি। অললি মলমলি টাটকা গছগছি। টাটকা গছগছি। অললি মলমলি টাটকা গছগছি। গছগছি। আচ্ছা। যাও। অললি মলমলি টাটকা গছগছি। হায় রে কপাল। এই সিধারে লইয়া বাপর বাড়িও শান্তি নাই, জামাইর বাড়িও শান্তি নাই। দূর, দূর, সিধার লগে বাপর বাড়ি, দূর। অললি মলমলি টাটকা, অললি মলমলি টাটকা। দুলাভাই নি? কই যাইতায়? ফতুল্লা, বাজারো যাইতাম। তোর বইনে কইয়া দিতে, অললি মলমলি টাটকা গটগটি। গছগছি। অললি মলমলি টাটকা গটগটি বাজার থাকি আনতাম। ও আচ্ছা। আইলে ভাই আমারে কিনা দিবে নে। বাজার থাকি আনতায় নি? ও আমি বুঝছি কিতার কথা কইছো। কিতালে ভাই? ও তা কচু কত গেছা, কান্দো করি লইয়া যাইবা নে বাড়িত। কচু নিতাম কইতে নি? ও তো অইলো গছকচি। আতা কচু। ওই, ওই। কচু তবে এক পালে তিল্লা পাইল্লা সকলতা লইলিমু। লো, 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 লো। কচু নিতাম নি বে? কচু ইতা কিতা তনে কিতা মাতত? কত কচু খাইবো আমার বউয়ে, হে? ওতা নেওয়ার কথা কইছইন তুমারে। বুঝছো নি? ইতার লাগি তো আর বাজারো যাওয়া লাগের না। অক্সিন আমার বউয়ে খাইয়া শেষ করতে পারতো না। ও, অক্সিন লও, কান্দো লও। কান্দো লইতাম নি? ওই লও। লইছি তে যাই কি ভাই? যাও। আচ্ছা, তুমি টেকা দিবে নে। আল্লায় জানইন, সিধা যে একজন আইছইন, আইয়া খালি বুলি যাইন, খালি বুলি যাইন, কই যে গেছইন। বাজারো গেছইন, অত সময় ধরি আর আনা সন্ধ্যা অই গেছে। আল্লায় জানইন কুন যে বেড়া লাগাইনি কুন বাদিকে। অখনো দেখি আইন না। কুনানো গিয়া, কুনানো কিতা খরদার কিবা খালি কইবা বুলি গেছে, খালি কইবা বুলি গেছে। হায় রে জ্বালা, বাপর বাড়ি লইয়াও শান্তি পারাম না। এলে দেখলায় নি, আমি তুমার ললি মলমলি টাটকা গটগটি সবতা লইয়া আইছি। হায় রে কপাল, ইতা টাটকা গটগটি নায়, ইতা কচু। বা দে সিধা সিধা। ইতা কিতা লইয়া আইছো রাস্তা দিয়া তুলিয়া? ওটা তো তুমি আমারে কইয়া দিলায়, অললি, তলতলি, ও সিধা। কসকসি। ইতা কলকলি তসতসি না, ইতা কচু রাস্তা ঘাটে তো লইয়া ইতা তো কাজ যাইবার। আইলে হায়, আমি তো খালি ভুলিলাই। ওইসে ভুলা লাগে না, আমার মাস্তি করে ফেলাও। ভুলা লাগে না, ভুলাই তোমারে, করো। ভুলাই গেবো। যাইতাম কি, আমার বউ আয় না কেনে রে? মালা? আম্মা বালতাইলা? যাইতাম। এই, ফুটি চাউলার হুয়া। ইনো চিল্লাইরে কিতা? তোর কিতা পাইছে? গরু গরু পাইছত নি? হে? ও ভাইসাব, আমার বউ আয় না কেনে? ও দেখ রে। আমি তোর বাপ রে, আমি তোর হউর বাপ, তোর ভাই না। এই, ফুটি চাউলার হুয়া। ও, আমি নু খালি ভুলিলাই। ভুললে নাই রে, দুইটা বাড়ি দাও তো ফিরির মাঝে। তো ভুললে না রে। কিতা সাব্বানো? তুই যাগি, আমার ফুরি পাইতে না, যাগি তুই। এই বেটি, তুই ঘরো যা। দেখ বেটি, আমারে ভাই ডাকের, কত বড় ফুটি চাউলার হুয়া, কিলা তোরে ইতাম লগে? তুই কো, ঘরো যা, যা ঘরো যাগি, যাগি, আমি ইতাম না, যা। যাগি তুই, যা। আমার ফুরি ইতাম না, যা ঘরো যা। তুমি রে বাপ্পা দিলায় এই আরুয়ার টান বিয়া, সম্পদ দেখিয়া, এখন এই আরুয়া লইয়া খাইতাম কিলা আমি? তুমি না গেলে আম্মায় আমারে মারবা। আমি আরুয়া নায়, আমি খালি ভুলিলাই। এই সিধা সিধা খালি কান্দে কিতার লাগি? আর জুতা এখন বগলো ওখানে। তুমি না গেলে আম্মায় আমারে মারবা, আব্বায়ও মারবা, বালি দুধ পাল দিতা নায়, তুমি আইও। এই ওসন খুলবে সিধা সিধা, ওসন পাওয়া দেন রে, বগলো না বে, কপালো লো, কপালো, অনেক তো। পাওয়া দেন আরে সিধা। আল্লাহ, আমি তো পাও দিমু, আমি ঘর থাকি ভালো গিয়া তো পাও দিতাম। যাইতাম না এই সিধার লগে। হারাই দে রে বা, হারাই দে। হারাইয়া তুই যাগি, তুই যাগি। যাগি তুই, আমি আমার ফুরি। ও আব্বা, আব্বা, আমার বউ না দিলে, আব্বা, আম্মা আমারে মারবা। আব্বা, আমারে মারবা। হায় রে। আম্মা আমারে মারবা। এ সিধার লগে এখানে ইচ্ছা আমারে। ও ভাই, হুন গো ভাই, হুন। সিধা আর তেরা আর বেকা বাদ দে, ইগু জীবনে ঠিক অইতো না। ও দে, ইটা তা বুনিয়াদি অভ্যাস, ইখান তোরা দিয়া বগলা লাইয়া। তোমার দোষ, তুমি যদি আইয়া সিধার টান বিয়া দিতা না, তাইলে আমার এটা অইতো না। হুন গো মাই, ফুয়া যদি আরু অয়, মন তার বালা। কথা বুঝছত নি? এখন আমি দিছি ঠিক আছে সম্পদ দেখ, এখান আমি মানি, তোরে আমি দুষতাম পারতাম না। আমি কয়দিন আছি কছাই, তুই যদি কুনু সুরত চলি দিতে পারস, আলহামদুলিল্লাহ, আমি মইরা কয়বরো গেলে শান্তি পাইমু না, ফুরি গুতা দিয়া আইছি, বালা জাগা। আমারে যদি বুদ্ধা দিতে নায় গো মাই, অউ হিসাবে আমি অনেকটাই গুড় ছাড় দিলাই। দেখ গো মাই, থাকবে বালা, খাইবে বালা। যাগি রে মাই, যাগি, যাগি, সোনা মাই যাগি, রাগ করিস না, রাগ করিস না, যাগি, যাগি বেটা গুতার লগে। তুমি আমার লগে যাইতায় না কেনে? যাগি, যাগি রে পুত। আব্বা, আপনে যে বালা। আচ্ছা রে পুত, আচ্ছা। ও তুমলা যদি বেটা তুমি যে করতায় রে বাবা, আমার কুনু সন্দেহ থাকলে কত বালা ফুয়া। দেখতো নি, আব্বা দে বালা। যাগি রে পুত, যাগি, যা, যাও রে পুত, যাও। আচ্ছা, যাও, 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 আল্লাহ, আল্লাহ, বাচ্চা থাকতো। যা। আচ্ছা রে পুত, আচ্ছা, আচ্ছা। সোনা পুত, অইছে, অইছে রে পুত, অইছে, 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 উঠো। যাও, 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 আল্লাহ তুমার হায়াত দেউক। আচ্ছা, আচ্ছা, যাও, যাও। আচ্ছা, যাও, আল্লাহর হাওলা। আমরার লাগি দোয়া করিও। আচ্ছা রে পুত, যাও, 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 যাও রে পুত, যাও, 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 যাও। কিতা করবা? ফুরির খান হুনতায়, না হগুর জ্বালা যন্ত্রণা হুনতায়। এক ফুরি যদি শান্তিয়ে খাইতো পারে, কবরো গিয়া তো কমপক্ষে আরামে থাকতাম পারবো। অখানো থাকউক, কিতা করবা, ফুরি কষ্ট করবো, নিজরও দুঃখ লাগে। আল্লাহ, তুমি আল্লাহ রহম করিও, বাচ্চাগুতার ভিতরে আল্লাহ রহমত বাড়াইয়া দেও। এই যে আরুয়া ফুয়া, আল্লাহ, তুমি রহম করিও আল্লাহ, তুমি ছাড়া কেউ নাই। আল্লাহ। সরি ভাই। অত দেরি করি আইলা, ইরকম আইলে কেমনে চলে কও চাই? সরি তো এখান কইছিলে একবারে, একটু লেট অইলো কই। লেট তো অয়, একটু অইছে না। লেট তো অইছে, তুমি দেখো এখন ঘড়ি বাজে প্রায় 12টা। এখন আমি কেমনে শুট আরম্ভ করি আর কেমনে কিতা করি আর কেমনে কিলাখান শেষ করি? মানুষ কতজন অপেক্ষাত, ক্যামেরাম্যান অপেক্ষাত, চার্জম্যান অপেক্ষাত, কতজন ভাই, আমি বুঝতাম পারো আমার দেরি অই গেছে ভাই, আমি জামো আটকি গেছিলাম। জামো আটকিছো বালা কথা, একটা ফোন দিয়া তো কইতা পারতায় বুলে, "ভাই, আমি জামো আটকি গেছি, আমি প্লেন বা বিমান তুমার লাগি পাঠাইয়াছি।" ফোন দিতাম কিলা, কালকুর তুফানে আর মেঘে যে কারেন্ট নিছে, আর কারেন্ট দিছেও না, আর মোবাইল চার্জ দিতাম মনো নাই। মোবাইল বন্ধ অই গেছে। মোবাইল চার্জ দিতায় মনো নাই। আমার ইটা তো ইয়ে জরুরি নম্বর, একটা নোট থাকা তো জরুরি দরকার, অবশ্য তো নোট আছে। নোট ইতার অভ্যাস নাই ভাই, এর লাগি নোট করছি না। না, নোট ছাড়া তো ইটা আসলে খুবই কষ্টদায়ক। ওদিনে আজকে সারাটা দিন আমার নষ্ট অইলো। তুমার অপেক্ষায় আরো ছয়জন, সাতজন মানুষ অপেক্ষা করলো। এখন ঘড়ি বাজে প্রায় 12টা। এখন আমি শুট আরম্ভ করমু, আর আমি কোন সময় শেষ করমু, কি পরিচালনা করমু, আর মানে কোন অবস্থা, সম্পূর্ণটা তো আচ্ছা, আমি বুঝতাম পারলাম, আমার লেট অই গেছে, আমি চেষ্টা করবো যাতে আর আমার লেট না হয়, আমি তাড়াতাড়ি আওয়ার চেষ্টা করবো। ওকে? বন্ধুরা, আপনারা কিতা মনো কররা নি আমরা হাছাউ ঝগড়া কররাম? হাছা নায়, আমরা জাস্ট খালি ফান কররাম। আমরার বালা একটা বন্ধুত্ব সম্পর্ক, অনেকর অনেক সময় দেখা গেছে লেট অয়, আর লেট অওয়ার কারণে পরিচালকর যথেষ্ট টেনশন করা লাগে। তো রিমা কিন্তু একবারে ঠিক টাইম মতো আইছে, কোনো ধরনের কোনো সমস্যা অইছে না। আমি কিন্তু কোনো রিস্ক নিছি না। আমরা জাস্ট একটা ফান করলাম, এর বেশি কিছু না। আমরা কিন্তু জাস্ট ফ্রেন্ড। ওকে, ভালো থাকো।